အားလုံးပဲမင်္ဂလာပါရှင်ကျမတို့ရဲ့ Ghost Story World Channel နေပြီးတော့ကြိုဆိုလိုက်ပါတယ်ဒီကနေ့မှာတော့စာရေးသူတရိစက်ကရေးသားထားတဲ့မလုတ်ကောင်းသောလေကြီးဆိုတဲ့အပိုင်းတစ်ကိုထုတ်လွှင့်တင်ဆက်ပေးမှာဖြစ်ပါတယ်ရှင်ဒီတော့ကျမတို့ရဲ့ဇာတ်လမ်းကိုစလိုက်တော့မယ်မင်းဘူးမျိုးရဲ့အနောက်တောင်ဘက်ရုံရုံမှာနေထိုင်ကြတဲ့ကိုဘရှင်ဒေါ်ကျင်မီတို့မှဆိုရင်အိမ်အောင်ရသားကြပြီးတော့သားတယောက်ရာသီတိုက်အောင်စီးပွားရေးမှာခြောက်လင်းမှုမရှိကြဘူးမိဘတွေထဲကနေအမွေဆက်ခံခွင့်ရတဲ့အလဲတစ်ခွက်ရှိတော့လေအဲ့ဒီလေကိုလှူစားရုံများနဲ့စားလောက်ရုံသားရပြီးပူပူရှန်ရှန်ဟူ၍မရှိကြပေကိုဘရှင်မှာဘာသာတရားဝင်ယုံကြည်လေးစားပြီးတော့ယောသားအေးစိတ်သူတရားဖြစ်တဲ့အတွက်ကြောင့်တခြားစီးပွားရေးလည်းမလုပ်တတ်တဲ့အတွက်ကြောင့်အမွေရထားတဲ့လေတကက်နဲ့ပဲလောက်ကင်စားထားရတယ်။တနေ့တော့ဒေါ်ကျင်မီကပြောလာတယ်။ကိုဘရှင်တို့တို့သားလေးရလဲအရွယ်လေးရရလာပြီးတော့သူ့ကိုရှင်ပြူပေးဖို့ကလည်းရှိသေးတယ်။ငွေပုံငွေရှင်လေးရအောင်တော့လုံအောင်မှဖြစ်မယ်တော့။တို့မှတခြားလုံလို့ဖို့အရင်းကြီးကလည်းမရှိဘူး။ငါလည်းတခြားလုံလုံးတတ်တာမှမဟုတ်တာဘယ်လိုလုပ်ရမလဲမကျင်မီရဲ့။တို့တို့စားဖို့အတွက်တော့အရေးမကြီးပါဘူးလေ။သူကလည်းဖြစ်တယ်လို့နေနိုင်တယ်။ဒါပေမဲ့ကျို့တို့မှာတားတယောက်တည်းရှိတာဆိုတော့သူ့ကိုရှင်ပြုတ်ပေးဖို့ကတော့စူးစမ်းအောင်မှဖြစ်မယ်တော့အေးပါကွာငါလည်းတနေ့တနေ့ဒီကြောက်ပဲစိတ်ကူးနေတာပဲတနေ့တော့တို့ရဲ့အကြံစီတွေအာမင်လာမှာပါကွာကိုဘရှင်ကအဲလိုပြောပြီးတော့တားဖြစ်သူနေမောင်ကိုတင်ငန်းစီပေးနိုင်ဖို့အတွက်အမျိုးမျိုးကြံစီစိတ်ကူးနေလေရဲ့သူတို့နေတဲ့တဲရဲ့အရှိတ်အလေဆက်မှာညာမင်ကြီးတပင်ရှိတယ်လူကြီးတွေကလေခွေးထဲမှာအပင်တွေကိုလောင်းရမိတဲ့အတွက်ခုတ်ပြရန်ပြောတော့လေကိုဘရှင်ကမထုတ်ဖဲနဲ့ကိုဘရှင်ကမခုတ်ဖဲနဲ့ဓာခဲ့တယ်။သူဟာအလုတ်အားရနဲ့အဲရီအပေအကိုသွားအမိုက်တွေရှင်းနေညအခါမှဆိုရင်စင်မီးတန်အမွေးတိုင်းတွေထွန်ပေးခြင်းဖြင့်အချိန်ရတာနဲ့မြစ်တာတုံးတဲ့ပဋ္ဌာန်းဒေသနာရူတွေကိုရွတ်ဖတ်နေလေရှိတယ်။အဲလိုရွတ်ဆိုပြီးရင်တော့အမြတန်းတွေပေးဝေပြီးတော့မှတဲဟုပြန်လာလေရှိတယ်။တနေ့တော့ညောင်မင်းကြီးအောက်မှာစင်မီးတန်အမွေးတိုင်းတွေထွန်နေစဉ်အရက်ထောင်ထောင်မောင်မောင်နဲ့ရောင်တစုံထောင်းထားတဲ့လူကြီးတယောက်ကညောင်မင်းအောက်ကိုဝင်လာတယ်။ကိုဘရှင်ကလည်းမိမိတို့ရွာထဲမှာလူလာလို့ကြည်လိုက်တဲ့အချိန်မှာတစ်ကြိမ်တစ်ခါမှမမြင်ဘူးတဲ့ညနေစိဧည့်သည်တယောက်မှန်သိရတယ်။အဘကဘေးပါလာတာလေ။ကျုပ်ကဒီနားတစ်ဝိုက်မှာပဲနေတာပါပဲ။ဒီနားတစ်ဝိုက်မှာနေတယ်ဟုတ်လား။ကျွန်တော်လည်းဒီနေမှာမွေးဒီနေမှာကြီးခဲ့တာပါပဲဗျ။အဘကအခုမှပဲမြင်ဘူးတော့တဲ့။ဧကနာတရေတစ်ကြိမ်ကပြောင်းလာတဲ့ဧည့်သည်မှတ်တယ်။မဟုတ်ပါဘူးကွယ်ကျုပ်ကဒီနားတစ်ဝိုက်မှာနေတာနှစ်အတော်ကိုကြာနေပါပြီဟမ်ဘယ်နေရာမှာနေတာလဲဗျဒီညောင်မင်းကြီးမှာနေလာခဲ့တာနှစ်ကို200 300ကျော်တော့မယ်ဟင်အဲ့ဒီစကားကြားတဲ့ချိန်မှာကိုဘရှင်ကခေါင်းတစ်ပတ်ကြီးသွားမိတယ်တစက်တည်းအဖိုးအိုရဲ့မျက်နှာကိုမကြည့်ဝင်ကြည့်ဝင်ကြည့်လိုက်တော့စီမီးရောင်နဲ့ကောင်းစွာမြင်နေရတဲ့အဖိုးအိုရဲ့မျက်နှာအတွင်မှာတာမန်ထက်တော့ထူးခြားမှုမတွေ့ရတော့မှအနေငယ်စိတ်သက်သာရရသွားလိမ့်တော့အခုကျွန်တော်စီကိုဘာကိစ္စနဲ့လာတာလဲယင်အဲလိုတုံရင်နေတဲ့အတန်ကိုထိန်းပြီးတော့မေးလိုက်တယ်မောင်ရဲကိုပြောစရာရှိလို့လာခဲ့တာပဲဘာပြောမှလဲဗျဒီလိုပါညောင်မင်းရဲ့အောက်မှာအမိုက်ရှင်းပေးတာစီမီအမွေးနှစ်သားတွေထွန်းပေးတာကိုသဘောကျပါတယ်ကျေးဇူးလေးတင်ပါတယ်ကွယ်ဒါပေမဲ့ပထမရွတ်တဲ့အတန်ကိုတော့မခံနိုင်လို့လာပြောတာပါဒါဖြင့်နောက်ကိုဒီတစ်ပင်အောက်မှာပထမမရွတ်ရတော့ဘော့ဟုတ်လားဗျဒါလိုတော့လည်းမဟုတ်ပါဘူးလေရွတ်တာကတော့ရွတ်ပါဒါပေမဲ့ပဋ္ဌာန်းဒေသနာတော့မရွတ်ခင်မှာရှေ့ရမြတ်တာတို့ပရိတော်လေးတော့ခံပြီးတော့ရွတ်ပေးပါအဲ့ဒါဘာကြောင့်လဲပါပဋ္ဌာန်းဒေသနာတို့ရဲ့တကူကိုပရာလောကသားတွေကမခံနိုင်ကြဘူးတချို့နတ်ကြီးတွေတောင်မှပဋ္ဌာန်းရွတ်တန်ကြရင်အဝေးမှာတွားနေကြရတယ်ပြီးတော့မှကိုယ့်နေရာကိုပြန်လာဝင်ကြရလေအဲ့ဒီစကားကြားတဲ့ချိန်မှာကိုဘရှိမှတအံ့တော်ဖြစ်နေမိတော့တယ်နတ်ကြီးတွေတောင်မှပဋ္ဌာန်းဒေသနာတို့ရဲ့တကူကိုမခံနိုင်မှုဆိုမှတော့ကြံတဲ့ဖုတ်ပိတ်တာတစေတရေချက်မင်းစာနှဆိုးဥစ္စာဆောင်တွေဆိုရင်အတန်ကြာရနဲ့အဝေးကိုလစ်ဆင်ထွက်သွားကြရေကွယ်အဲ့ဒါဘာကြောင့်ဖြစ်ရတာလဲဗျတရားဒေသနာတို့ရဲ့ဂုံကျေးစုဟာတကူအနန္တရှိလေတော့တာမန်ပရလောကသားတွေမဆိုထားနဲ့ကိုယ့်ရဲ့ကိုယ်မှာစောင့်နေတဲ့ကိုယ်ဆောင်တဲ့12ပါးတောင်မှတချို့နဲ့တည်းဆိုရင်အနားမှာမနေနိုင်လို့ပဋ္ဌာန်းရွနေတဲ့အချိန်မှာဘေးနားမှာခွာပေးနေရတယ်ကွယ်အဲ့ဒီစကားကြားတဲ့ချိန်မှာကိုဘရှိမမိမိပဋ္ဌာန်းဒေသနာတော်ကိုဘလို့ရွယ်ချက်မှမရှိဘဲရွတ်ဆိုခြင်းကြောင့်မမြင်အပ်တဲ့ပရလောကသားတို့ဒုက္ခဆင်းရဲရောက်နေပုံကိုသိရတဲ့အခါများစွာစိတ်မကောင်းဖြစ်မိတယ်။ဒီအကြောင်းတွေကိုအခုအဘပြောပြမှပဲသိရတယ်။ကျွန်တော်တို့ကတော့ဘလို့စေတနာရွယ်ချက်နဲ့မှအခုလိုလုပ်တာမဟုတ်ပါဘူးဗျ။ကိုရထားတဲ့ပေးရင်လေးတွေဂါရာလေးတွေကို
အမမေယုန်နေမိတာပါအဘာလို့မကြရင်လေနောက်ကိုဒီတပိအာမမယုတ်တော့ပါဘူးဒီလိုလဲမလုပ်ပါနဲ့ကွယ်ကျုပ်ပြောတဲ့သဘောဒီသဘောမျိုးမဟုတ်ပါဘူးတရားထည်တနာရုတ်ဖက်ဆဲဆိုတာကောင်းမြတ်တဲ့အလုပ်ပဲစက်တာလုပ်ပါဒါပေမဲ့ပဋ္ဌာန်းထည်တနာတော့ရုတ်တော့မယ်ဆိုရင်တော့မြတ်တာတော့ကိုအရှိယာနေခံပြီးယူရင်အားလုံးပြီးတဲ့အခါမှာမြတ်တာပို့ပြီးတော့အမြတမ်းပေးဝေပေးပါကျုပ်တို့ကလည်းတနေ့တမညာ
ကိုပါရှင်ဟာအဖိုးကြီးနဲ့တွေ့ပြီးတဲ့နောက်မှာရှခင်ကတက်အားတက်လာပြီးတော့ညောင်မင်းကြီးတဝိုင်းမှာချုံနယ်ပိတ်ပေါင်းတွေကိုရှင်လင်းခြင်းအပိအောက်အတွင်ပြင်ကိုလည်းတန်ရှင်ရီတွေပြုလုပ်ပေးလိုက်တယ်။တခါတည်းရဲ့မိမိအိမ်မှာကိုရီရီရာယူသွားပြီးတော့တပင်ခွာကြမှာတင်ထားပေးခြင်း။ရွာရဲရောက်တဲ့အခါမှာလက်ဖက်တွေဝယ်ယူလာပြီးတော့တင်ထားပေးခြင်းတွေပြုလုပ်တယ်။ဒါပြင်အဖိုးကြီးမှာကြားပြီ
ုပ်ဖတ်တယ်ပြီးတော့မှကျန်တဲ့ပရိတ်တော်တွေကိုအချက်ရသေးရုပ်ဖတ်လေးရှိတယ်တညတော့အဖိုးကြီးရောက်လာပြီးတော့မေးလေတယ်မောင်မဘလို့အခက်ခဲများရှိပါသလဲကျွန်တော်အကူအညီပေးနိုင်တော့အကူအညီပေးပါမယ်အရိကာကိုပါရှင်ကနွေလာတရင်ပေါက်ပြီဆိုရင်တော့မိမိရဲ့သားလေးကိုရှင်ပြူပေးချင်ကြောင်ပြောပြလိုက်တယ်အရိကာမှာအဖိုးကြီးကကဲအဲ့ဒီအတွက်တော့စိတ်မပူပါနဲ့ကွယ်ကျုပ်တိုင်မင်တဲ့ပုံကိုယ်ရင်းနဲ့တိုင်မင်ကြည့်ပြီးရင်ဘယ်လိုလုပ်ရမလဲဆိုတာပြန်ပြီးတော့ပြောပြပေးပါမယ်အဲ့လိုပြောဆိုပြီးရတော့ပြန်သွားလေတယ်အဲ့ဒီအကြောင်းကိုကိုပါရှင်ကမိမဖြစ်သူမတ်တင်မီကိုပြန်လဲပြောပြတဲ့အခါမှာတော့ကိုပါရှင်ရဲ့ကြည်လဲလုပ်ပါအောင်တော့တော်ကြာနာနာဘာဝတွေကတို့တခါရဲခေါ်သွားမှကိုကျိုးနဲနေပါအောင်မဲတော့အဲ့လိုစိုးရိမ်စွာနဲ့တရေပေးရှာတယ်ဒိုးစီကမှကိုပါရှင်ကတော့ကြောင်ရုံမှုမရှိလာပေမစိုးရိမ်ပါနဲ့ကွာကိုကကောင်းတာလုပ်တာပဲမကောင်းတာနေတော့ကြုံဝင်မထင်ဘူးနောက်ပြီးငါတိရကလောက်ကတော့ပရလောကသားတွေဟာဘဝကအကျိုးပေးကြောင်းရုပ်ဆင်းအင်္ဂါတွေချုံရင်းနေကြပါမိသူတို့ရဲ့ဘဝတွေကတော့တနာစရာကောင်းပါလေကွာဘလို့တနာဖို့ကောင်းရတာလေတော့ပြောပါအောင်ဖောက်ပြိတ်တာချက်တစေတရေဥစ္စာဆောက်စားတဲ့ပရလောကသားတွေဟာအတိတ်ဘဝကုသိုလ်ကအကျိုးပေးကြောင်းသူတို့ရဲ့ဗဟိတိကိုခန္ဓာတွေဟာတင့်တယ်မှုမရှိကြဘူးဒါကြောင့်လေလူတွေဟာသူတို့ကိုမြင်တာနဲ့ထိတ်လန့်ကြောက်ရွံ့ကြရတာပဲလေသူတို့မှာတကောရှိတယ်မဟုတ်ဘူးလားကိုပါရှင်ရဲ့ပရလောကသားတွေဟာတကောရှိကြရဆိုပေမဲ့အဲ့ဒီတကောကသူတို့ဘဝပြောင်းလဲအောင်ဘယ်လိုမှမတတ်နိုင်ကြဘူးသူတို့ဘဝတဆင်ပြောင်းလဲဖို့ဆိုတာလူတွေရဲ့ကုညီထောက်ပံ့မရပဲနဲ့ဘလုံးမဖြစ်နိုင်ကြဘူးလေ။ဒါကြောင့်လူတွေရဲ့အနာကိုနှီးမြှုပ်နဲ့ချင်းခဲ့ကြရတာပဲ။အိုးဒါပေမဲ့ဘလို့ပဲဖြစ်ဖြစ်သူတို့ရဲ့ရုပ်ဆင်းအင်ကကြောက်စရာကောင်းတော့လူတွေကကြောက်ကြတာပေါ့ရှင်။ဒါလောက်လဲမကြောက်ပါနဲ့မကျင်ရဲ့။ဖျားတရားတန်ကယန္နာသုံးမောက်သာအတိလေးနဲ့ဆင်ကျင်ပြီးတော့နေရင်ဘလို့အန္တရာယ်မျိုးမှမပေးနိုင်ဘူး။အိုးဘာပဲဖြစ်ဖြစ်တော့တော်လဲတိတ်ပြီးတော့အတင်ရဲမနေနဲ့လူရဲ့ကံဆိုတာသိနိုင်တာမဟုတ်ဘူးတော့။တော်ကြကံနေနေတဲ့အခါနဲ့ကြုံကြရင်ဒုက္ခရောက်ချင်ရောက်သွားနိုင်တာပဲအကောင်ဆုံးကတော့ကင်းအောင်နေနိုင်လေကောင်းလေပဲအဲ့လိုတရေပေးပြောကြလေတော့လေသို့တော်လေကိုပါရှင်ကတော့၎င်းရဲ့ဝတ္တရားမပြတ်ခဲ့ပြီလေယာအလုပ်တွေလုပ်ဆရာရှိတာလုပ်ပြီးတခြားအလုပ်ကိစ္စတွေမရှိတဲ့အတွက်ညာဥပန်းအလုပ်အားတဲ့အချိန်တွေမှာညောင်မင်ကြီးအကူသွားပြီးမိမိပြုလုပ်နေကြအလုပ်တွေကိုလုပ်ကိုင်ပေးနေရင်တညာမှာတော့ညောင်မင်ကြီးအမစီမီးတိုင်တွေထုံနေစဉ်တွေးနေကြအဖိုးကြီးကရောက်လာတယ်မောင်ရင်ကိုပြောစရာရှိလို့လာခဲ့တာပြောပါအဘမောင်ရင်ကိုကူညီပေးဖို့ကျုပ်သက်ဆိုင်ရာပုဂ္ဂိုလ်တွေနဲ့တွေ့ပြီးတော့ပြောပြခဲ့တဲ့အခါမှာသူတို့ကဒီလိုပြန်ပြောရေကွယ်ဘလို့များပါလိမ့်ပါရဲ့မောင်တို့ဒီနေရာမှာဆက်နေလို့ကတော့ဇီဝတိုးတက်ဖို့အကြောင်းမရှိနိုင်ဘူးတဲ့ဟမ်ဒါဖြင့်ဘလို့လုပ်ရမလဲဘသူတို့ပြောပုံရတော့မောင်တို့ရဲ့သားလေးပထမဆက်ရှိတဲ့အရက်ဒေတာရွှေပြောင်းနေထိုင်မှအကျိုးရှိလိမ့်မယ်တဲ့ဇီဝချမ်းသာလာလိမ့်မယ်လို့ပြောကြတယ်ကျွန်တော်တို့ကဘယ်ရက်ကိုပြောင်းနေရမှာလဲဘာရေအောက်ပြည်အောက်ရွာကိုပြောင်းရမယ်အဲဒီမှာကလေးနဲ့ဘဝဟောင်းကတော်ဆက်ခဲ့တဲ့ဆွေမျိုးတွေရှိတဲ့အဲဒီရက်ကိုပြောင်းမယ်ဆိုရင်မောင်တို့ကြံစည်စိတ်ကူထားတာတွေအလုံးဖြစ်လာနိုင်လိမ့်မယ်ဒီတော့သူတို့ပြောတဲ့အတိုင်းသာဆောင်ရွက်ပြီးတော့ငါမြည်ဖြစ်နိုင်မယ်မထင်ပါဘူးဘာရေအောက်ပြည်အောက်ရွာမှာအသေးကျွမ်းမိတ်ဆွေရလည်းမရှိဆွေမျိုးသားချင်းရလည်းတယောက်မှမရှိတော့ဘသူ့ကိုအားကိုးပြီးတော့ပြောင်းရပါမလဲဗျကိုပါရှင်ကညင်းညူညူနဲ့ပြန်ပြီးတော့ပြောလိုက်တယ်အဲ့ဒီအတွက်ဘာမှမပူနဲ့အချိန်တန်တော့သူ့ဟာနဲ့သူဖြစ်လာလိမ့်မပေါ့ဓာတ်ထက်မောင်တို့တစ်ခုလောက်တော့မေးပြစေဘာများပါလိမ့်ဗျမောင်တို့ဒီရက်မှနေကြတာကြာပြီဆိုတော့ဆွေမျိုးသားချင်းတွေတော့ရှိကြမှာပေါ့ရှိပါရဲ့ဗျသူ့ဘက်ကရောကိုဘက်ကရောရှိကြပါတယ်ဒီလိုဖြစ်
มองโน้คุโลเซียนี่ละลายเอาชิชูเรตุมยาเอาชิจายละไม่ใช่จ้าบ่าวไปเจนารัวเซียนลุโนเชียนุโนปียานุโนเนปดูอามาข้อพิจารณาไม่เลิกเจ้าด่าลุตบ่าวไปอู้กุยตรุเลอพิมสุดาวบอลีปราโลกาจารอไอลุมฮอบูงามีกูปัจจัยเสียดูกุญยาโรเมสุยเป็นยังยังยังปลุกบ่าวไปยายากุญยิปิจาริชิจารีแต่เจ้างามีอุสิกุมเลยเน อาจจะไม่ใช่เนี่ยมาสั่นเนี่ยท่าสายอาจจะไม่เนี่ยเอาแต่พยายามใส่กุญแจไว้รอถ้ามาเมนูตาลิวชิมพิลุยาลิเมอะคุณรู้แล้วเดี๋ยวเราจะสู้ทำอะไรไปเด็กเอ๋อเมนูยี่เวจะได้ตาเอาชิมพิลุเปปี้นะอะบ่าวมีอาจารย์เปย์วิปปี้บ่าเอ๋อเราพิจารณาเอามาให้เทวเปียนตาลิโรดีกูว่าเช่นเดียวมาด้านเนี่ยมาอย่าพิจารณาเส้นทางตัวเองเนี่ยจังเงี้ยรอดี แต่ส่วนใหญ่กูว่าเช่นพวกปลาโลกาตาเดียวกับพี่เรดวะเนี่ยมาพิจารณาเมื่อกี้สามาเรื่องเรียร์มาเอาไปแต่รู้ไหมสิว่าอุตส่าห์เลยมีสมุอะกูนี่เป็นแม่ตัวเลยไม่ใช่เรื่องจ้าแต่เนี่ยมาแต่เนี่ยตัวช่วยพี่ยังกี่สามาเอเมทคุณรู้ตาพี่นี่ตัวต่อเลยเอาไปเอาอย่างกูช่วยพี่ยังใจยังจะงาปลาเลยเอรินิกาใส่พี่ชายสบายเก่งอุปจารีด้วยเลยด้วยสบายกันเลยพี่ตาลาเอาไม่ยากเลยพี่ ตาพี่ตัวนี้มามาพี่อายุเก่าเว้นไปแล้วนั่นแหละมันชูเอาพี่เลยด้วยชาวเรามาชีเดเป็นน้องสาวเรนเน่กูตาตัวเลยแต่ตาพี่เก่งมุกมียาบีเยี่ยชินอะไรค่ะมาแต่ขาดยังอับปูจีบีโร่แกยังกระเด็นไปเยอะสุดยิ่งยุติเดเอริกาฮูมาปลุยลาคนนี้เดปลุยลาคนนี้เดเอ้ยลูกแกยังกระเด็นยิ่งยุติเยอะสุดเลยอะเอริกจะกระจายค่ะมีบ้านริมาเซมิชันตาอันพี่ใจอยากเลย นี่มามาอัตตาสังอาเนี่ยอยู่แค่ชิบิโร่ลูบิโอบ้าอยู่รังยังในวิพีย์กะเลียดียาเกิดูแกยังกระเด้นเนี่ยอยู่เยอะสุดจนน่ะมาหัวใจยาเพ่หูมาปลุยยาจะน้อยสิวขนาดขนาดลานี่เลยเปียลูกบ่าวพี่ยาเม่ตัวจะน้อยน่ารักไทยมีรสกาวิลาพี่นี่เลยเปียเอ้ยลูกเปียสูรีโรเลยตัวพารินยาลาพี่นี่ลูเล่ตายตุเชียนี่เอาลานี่เอาซาเปียสีวิปเม่ลูลาลาพี่นี่ยา เอริสกาจาริเชมากูว่าเชียวไม่เจอมิรุเนียสลงมาอันอาเตนว่าจะลีโรเลยตู้สีลานีบาสุยาตัวเป็นยามานีรามุลเลยกูว่าเชงาอาเกสเนตโบเนมิไลเจตูเนียนี่เราจะนอนมาเตียวโดเรลิสนามังอุดูจิไทนีราเวมีนี่อะไรเอ้ยลูกพี่สุนียมาเวนิมามาตันีเดชามตตาเวชิจายาจารุสุยยาเอเชนิกุยังอะไรเอ้ยลูกเนตันีโตคันราตาเทียกะลาพี่เร กูว่าเชยอะคุยอะไรมาเสียสียาอีกเดียวยังนี่เลยขมยาตายเยอะกามตาตาลาวตัวเนี่ยขอบีรับยาจีบาลาตัวประตูอีมาเตะอะไรเลยแต่จีอุบะแม่อีมาเตะลูกพี่ท่านจ่าเลยไอ้ลูกเนี่ยกูว่าเชยเลยช่วยมาแต่จีเองอุลายะอะแค่ไหนแม่เสียสียาจีเนี่ยตัวยังเลยเสียสียาจีเอ็มยี่มาอุบะงามพี่บีแต่งาเสียจ่อยแค่ชิลีเลยกูว่าเชยงมีเนี่ยขามาเสียสียาลาเป็นเนี่ยมาเตะไอ้ลูกซีมีเดะเขาไปเสียอี ได้เพียงเพียงนี้ไปรอเอ็มพีเอลเจ้าขามาและพัดเวจะจอดเวทำเองตะเบกันกูเพียงท้าบีบาขมยาตาตรวจเส้นผู้วานเนี่ยพี่จะโน้ตานี้มาการพี่นี่ละเสียยาตีเลยเฮ้ยล่ะเจ้าการอมตีบ่าวขมยาเน่ากาปลาอะไรพวะเจ้าส่งเบียบยาลุตีอะไรวะเอริจะกาจังกูว่าเชงะมีมีเนื้อตัวปลาอะไรอยู่ตาโกจะเช็ดแลนจิไลเดย์เอริอยู่ตาเลยตัวบ้ามาเบียบยาตีเลยตัวจ้าจะแอนจะอ๋อพี่นี่เลย ตัวต่อเลยป้ามาทุเรศทุเรศทำไม่รู้เวเน่เองอุปยานาบีเสียใจมาลายใจตายและพ่อป่วยเนี่ยทำเองจอดจะจอดรู้กูเส้นเนี่ยยันทลายเลยยังนี่บ้านเชียงใจขามาเสียใจอุบัติการยันลาบีโอนี่มั่งอยู่สันเต็จชูเร่พี่อะไรอยู่ยาดีอุรุจังอยู่พี่อะไรวะเว่ทำไมตัวแกยังกระเด็นมีอะไรพี่ดีด้วยล่ะไอ้ลูกมีเลยเปียวเปียวเปียวมาเลยเสียอีบารีเปียวเลยปลุกที่กันตู้ลาคนนี้ลูกเปียวมาเลย ไอ้ล่ะจะชาร์มาเข้าผู้ตัวเนี่ยเพราะว่าจะประทานเสียชีวิตตัวเนี่ยตัวเชี่ยนี่เอาลาบุเปียจาราบีแต่ชายเอาไปเรื่อยๆทุเดลเลยจะกูเปียบยาบ้าไอ้หนูมีเดียดว่ากูว่าเชงะมีวิเลซามาชีเดียงเมจีเอามาอพูจีเดียวเนี่ยตัวยาบีไอ้รีอพูจีเปียบยาเรจายาเรกูเปียบีรบเปียบยาเรสกัดส่งเนี่ยเชม้าเสียชีวิตอุบังกังอ่ะที่รู้ขมยาลุตบัวเอาไปรู้ส่งเนี่ยท่านจันทร์เลยจะรู้ว่าเลยที่เกิดสามยูรีป้ามาหนามเลยรู้ ไปเลยว่าแม่ไม่ตีเอามาไปเสียเย่เอริสกาจาริเชม้าเสียชีวิตอุบังกังอ่ะเจ้ากูอีกูเพื่อบีโร่กูอยากยาสานี่เนี่ยเซนซานี่เดอแต่จารุมา
ဒီကိစ္စမျိုးတွေဆိုတာအတော်လေးကိုစမ်းကြဲတဲ့ကိစ္စတွေပဲဗျ။ညက်စွာဖျားဒေသနာတို့ရဲမှာပါတဲ့တိုင်လူဖြစ်ဖြစ်တရိစံဖြစ်ဖြစ်သုံးစက်တပုံမှာကြယ်လင်နေကြတဲ့တတ္တဝါတွေမှန်သမျှဆွေမျိုးတော်ဆက်ခဲ့တဲ့သူတွေဆိုတာအများကြီးရှိခဲ့ဘူးတဲ့။တမန်လူတွေကမသိနိုင်ပေမယ့်ကမာစိတ်တွေရှိတဲ့ပရာလောကသားတွေကတော့ဘဝစကားဆွေမျိုးတွေကိုမမိလို့ရှိတယ်လေ။တရားလေးလည်းရှိကြတယ်။ဒါ
ပဟိဒီပုံမှန်တရံတွေဟာမတင်တယ်လို့လူတွေအနေနဲ့တွေးမြင်ဖို့မတင်တယ်တာတွေလည်းရှိရလေကျွန်တော်တို့ကြားဘူးတာကတော့ချက်တွေဥစ္စာဆောင်တွေဟာချောချောလလလေးတွေကြည့်ပဲလို့ပြောကြတယ်အဲ့ဒါကိုဘယ်လိုကွာခြားတာလဲပါပရာလောကသားဆိုတာဥစ္စာဆောင်လို့ရုပ်ကစိုးလို့အတန်းစားမပြောနဲ့အနေဆုံးအတန်းစားမျိုးဖြစ်တဲ့ဖုတ်ပြိတာမင်းစားတရေတစ်စီတွေသူတို့တွေမှာတော့မှာဖန်ဆင်းနိုင်တဲ့ကမ္ဘာစည်းတွေဆွ
ကျွန်တော်တို့ကဘာမှနားမလည်လို့ဆရာကြီးပဲကောင်းလို့စီစဉ်ပေးပါဗျာ။ ကျွန်တော်ကဘာမှနားမလည်လို့ဆရာကြီးပဲကောင်းလို့စီစဉ်ပေးပါဗျာ။ကျွန်တော်သားလေးအသက်ချမ်းသာရရရင်ကျင်းနေပါပြီ။ဆရာကြီးရဲ့လက်ကိုအပ်ပါရဲဗျာ။အဲဒီနောက်မှာဆရာကြီးဥပန်ကောင်းကမိမငူဆေးတာပြီးတော့ညောင်းပန်းချိန်ရောက်တဲ့အခါမှာကိုပါရှင်နေတူလက်ကွင်းဆက်မှာရှိတဲ့ညောင်းမင်းကြီးအောက်ကိုသွားပြီးစီမီးနဲ့ဒါရီထုံးညှိပူဇော်ပြီးတော့လက်ဖက်ပွဲတင်နေပြီးပြီးဆိုရင်ကြော့ကြော့နဲ့ထမင်
ကိုပါရှင်ကတော့မလန်မကန်နေရာမှာသာရှင်တမမနဲ့လှမ်းကြည့်နေတယ်ခဏကြာတော့လာရောင်မောင်ပြပြအမလေခွင်းဘက်မှလူတယောက်ရှောင်းလာတာကိုလည်းလှမ်းပြီးတော့မြင်ရတယ်အဲဒီလူမှအသက်30ကျော်အရွယ်ခန့်ရှိပြီးအရက်ထောင်နာမောင်မောင်နဲ့ရောင်တစ်စောင်းထောင်ထားပြီးတော့ဖြင်းချင်းရင်ပုံအင်းကြီးကိုဝတ်ဆင်ထားတယ်သူဟာဥပန်ကောင်းတဲ့အတန်းကြောင့်ရက်ပြီးတော့စကားပြောနေပြနေတာဥပန်ကောင်းကကြော့ကြော့နဲ့ထမင်းပကံ
กูว่าใช่ไหมเอริมีเงินเงินจีบเราแต่เอ็นจะเอาพี่ตัวลีโอเลยแต่เอ็นจะเอาอุบังกังอ่ะตุ๊กเชียนี่เอาพี่เอ็นไปเอาชาวลาเลยเก๋เกี่ยวกับเราพี่ตัวบีพี่จะน่ารู้เลยที่เกี่ยวกับเอ็งลูกพี่ลีเลยคุณอาทำไมลาซาตัวรับดูเลยเสียอีสาวๆลาตัวรับขมยารู้ตาเนี่ยสาวตัวเชียรู้เดียวสัวรู้ฮึสาวๆลาเรื่องว่าจะน่าตาหนีมาเนี่ยสาวตัวเชียรู้ห้องน่าเสียอี ตัวเชงอ่ะจะเอ็นจะเอามุยานเนี่ยไม่ไล่ได้อุบังกังอ่ะกังยี่ไปตัวไปว่าเลยตัวจะนอนรูดข้ามาไม่มีบูขมยารู้ว่าตาตัวมันตีซาบีเม่ตัวเราขมยาตาหนีมาเนี่ยประทับไปรอขมยารู้ตีนี่เลยสัวเราเลยตัวจะนอนรูดตีเลยเข้าใจขมยาตาหนีมาเอ็มเอทมามาจากขนาดด้วยนี่ไอ้ตัวไอ้ลูกเบ้เอริสกาจะกูว่าใช่ไหมเนี่ยลองพิวพิวอัดเทตเล็บเทตัวเลย ยะทับยิ่งสู้ๆอะไรลูกฮะบลูบอลฮะล่ะบราโลกาตาสุระตุลูจะเนี่ยประมาณตัวนั้นยังมีลูกอยู่ลูกยาราเบกเวทารียามาเซมาอูเก๋เอเนียวตัวใจยาวเอเนียจามาดีแท้แสนใจเลยจะมีอยู่เปียบยามาเมย์ไอ้ลูกเปียวสูบีเนียวตาเอเนียกูเปียวเวลาจากลีโรเลยเอเนียวเจคามาอุบังกังฮะจังส่งอุบยาเลย ตัวมาเพราะว่าห้องอ่ะสวยจะมีสัตว์ดุจจริงๆเลยตัวนี้มาของสามชาวกูยิ่งไปเจอในใจเลยทำไมเมย์เนี่ยมีชั้นอยู่บนลูกมากูยิ่งไม่ไปไหนจะเอาเพื่อนในใจเลยถ้าเจ้าตัวรู้กะมีมาของตัวไปเนี่ยเนี่ยมีลานสีจะน่าเลยตัวอ่ะตัวกูได้ที่สีดาวเองเป็นยามาสู่ตัวลูกหลานลูกมีเอาละถ้าจะมีอ่ะวันไม่ไล่เช่นเพื่อนเลยเปล่าล็อกก้าตาลูกมาไปเนี่ยสีเลยสีเลยตัวไปเนี่ยกูไปเนี่ยเจ้าลูกมีเอา แต่แกรู้จริงๆเลยไปเชื่อมือกับคนนั่งจ้าเลยเบสีเอาสาเป็นเนื้อส่วนน้ำมาไปเนี่ยเจ้าลูกมีอาเจ้าถ้าพี่จะมาเนี่ยเบเนียเอาพี่มาเลยใช่เอาเนี่ยอยากจะคุยเอรีเนี่ยมาลุยลูกมีอาเลี้ยงกวาดจีดกวาดชีเลยเอาเนี่ยอยากจะคุยเอรีเนี่ยมาลุยลูกมีอาเลี้ยงจีดกวาดชีเลยเอรีเลี้ยงจีลูกมีอาตัวนั้นเด็กก็มีอยู่ในตัวพี่เราตีจ้าเลย
ไอ้สกาจ่าเรื่องที่มากูว่าเชิงเอาไม่เจอไม่บ้าไม่เอาสลงจ้างอยู่ตัวจ่าเรื่องไอ้เราสูญเงินยาจิวจะมาลุตัวลุตัวยงเส้นพิบามลาเสียเย่ไอ้ตัวเส้นกูจ้าเนี่ยจะทั้งลุยตัวเส้นพิบีเม่ตัวเนี่ยเสียเสียชีวิตเกี่ยมันเนี่ยส่วนเนาะเส้นพิมาน้าบีไอ้เนี่ยจะดูเนี่ยเนี่ยส่วนตัวไหนจะมีกุญย์เปลือยมาเรื่อยไอ้ลูกพี่เลยไอ้สกาจ่าเรื่องที่มากูว่าเชิงเอาไม่เจอไม่รู้มาส่วนเอามาอักขังสุดลุอันนี้เงี้ยเสียตัด
ไม่ยากแค่แสนในนี้ไม่ได้แต่ปีอาโมสุยโนกลิ่นจะมาเอเชียเนี่ยตีกามุลเลมิมิมูใจแต่เนี่ยว่าสุยยาเอเชียเนี่ยชีจะมาตาลิชนาโมบิวาดิยาทะลุอพยพขึ้นในมาอุสยาเย่ที่มันยาเลยเสียระบาเบย์แล้วเดี๋ยวจะมาอุสยาอีพีเอได้เอาปีเอายากุปยังจะมาเราเม่เมื่อเจมียาเซนลองโดนูทารายเฮเน่เปล่าเลยนี่เลย เขาไปเสียเย่เจ้าตัวตาลีแต่กูรอที่ได้มาขนาดมูที่มาเสียเสียเรื่อยเสียเป็นเย่อภิวปยามารมีทำไมเจ้าตัวมาเอาปีเอาอย่าตีจ้องอะไรไม่ใช่แต่เขาตาลีมาเลยมีอาผู้ลีรอที่เดี๋ยวลูกเขาอย่างเย่เสียยี่นี่เนี่ยจะรู้มีตาสุปมาแต่ไหนแต่เนี่ยกูยี่ปีบาลุมีตาเยี่ยแค่ไม่ยาสีที่ด้วยบ้ามาเสมอปูจานเน่เจ้าตัวเอี่ยดีตาเยาเจ้าค่ะหรือว่าแต่เนี่ยกูยิวแต่ไหนแต่เนี่ยปีบาเมลุเจ้ากระดิบปีบาเร ที่จะกันจ้าเราหันตาไปเสียงเย่ถ้าเราเล่าจ้าไปละจะเล่าเราเล่าเสียเปียมาไม่เข้าใจหรอแต่เกี่ยวเราเจ้าเปียไม่ยันเนี่ยเสียงเปียแต่ใครได้ตาไหลก็จะไปหรอมาเข้ามูนาเว่เข้ามาเรียสัยไอ้ลูกพี่สุดท้ายไม่เปียนะเสียงจะอุบะเข้ามาเลยตัวกูโน้เสียเปียเปียนวันลีรอเลยจงพี่ยังเอรีว่ามาเอียวิตันติดตั้งใจพี่บอกขยันที่สามทรีเทมาสิบีโร่ก็ยันเนี่ยมีแกมาสิลีเลย เชนีบางที่อาจจะเล่ากันมูไดน่าเรียนในทางกิจการนับไปมาโรยามาลืมอยู่อันยาพยาวิญญาณในทางกิจการนี้แต่ซาดซาเนสิกาลาเรียกว่าจิตวิทยาพิเศษยี่สิบเนี่ยเก่าเนี่ยแกยุ่งในตัวช่างมาอยู่ที่ทะเลด้วยแต่ยังลืมมาองค์เมฆกูเต็มไปหนูยังสวาพิจารณาเลยชาวมาในทางจ้าตุรีอันยาพยามาเลยยังลืมงานอดีตกาทับอยู่ลูกไก่เนี่ยตั้งอาชาพิบิโรอัตมุ่ยวันตุชุ ตั้งอาชาพิบิโรอัตมุ่ยตุจะชูชีโตเลยมาพิจารณาเลยนี่ว่าจะมาดีแต่ถ้าอยากพิจารณาจะชิมิกาเกาหลีเนี่ยเลี้ยงเราตัวองค์เจ้ากงเจ้าหนุ่ยสายพิโรตัวชิมิกาเกาหลีเนี่ยเส้นพิจารณ์เลยชัวร์มาเองจะต้องอยากจะเล่าชิบิโรชัวร์เรนชิจิพิจารณ์กันจะจะชาวเนี่ยทั้งยุ่งยากอยู่มาสุยโนแต่นี่เราแต่นี่จะหนุ่ยชิบิอยากจะจะชาวมาโรอุณหภูมิเป็นอะไรชิลี ชาวเยอรมันเนี่ยสิจะโซ่จะมีอุตสาหกรรมชนิดเดียวสบายใจเลยกว่าในชีวิตเลยชาวเซนต์จะชอบมาใส่ผิวทะเลองค์เจ้ากุนดีเป็นชั้นยามาแต่ฉันเนี่ยจะใส่สั้นๆนี่เดียวจะเอาวิญญาณในจิตเมื่อส่วนพี่ยังไม่หนุ่ยใส่ถังทาตะเกียบตัวแต่ยี่ต่างเรื่องชีวิตเลยเดียวแต่ชัวร์กุนดีจังองค์เจ้าในมาบีกูไม่เงียบกับเป็นวิโก้เลยใส่ผิวทะเลทีเดียวกูว่าใช่ไหมจิตเมื่อเนี่ยนิมานุมีทางสุดตรงยามามีมานุมีทางกลางหลานเนี่ยมีมีรูปไปใส่เนี่ย
ဥပန်ကောင်မှာအရင်နေ့တဝိုင်းမှာကြောကြပြီးတော့ရာသူရာသားတွေဟာအာကိုလေးစားတဲ့ဆရာကြီးတူဖြစ်လေတယ်။အဲဒီရောက်တဲ့အခါမှာဆရာကြီးဥပန်ကောင်ကကိုပါရှင်တို့မိသားစုတုံးယောက်ကိုကျုံပြောရွာတကြီးဥပမောင်အင်ကိုခေါ်သွားတယ်။ဥပန်ကောင်ကိုမြင်တဲ့အခါမှာတကြီးဥပမောင်ကပြပြတလေးစိတ်ကြုံနှုတ်ဆက်တယ်။ဆရာကြီးခေးထွက်ရတာပြန်လာပါဘကောလား။အဲ့လိုလေပန်လာတဲ့ထင်မှာကန်ကန်ကန်အိမ်နဲ့လာကြပါ
ကိုစေလက်ဖက်အခိုင်ရုံနဲ့အေကန်နေကျုပ်ခုလာတာတကြီးစီမှာအကူအညီတောင်းချင်လို့လာခဲ့တာဆိုတော့ဆရာကြီးရဲ့ကျေးဇူးနဲ့ကင်းကြရမှာမဟုတ်တာတို့လိုခွင့်တောင်းနေစရာမလိုအကူအညီလိုရင်လည်းအမနာရဲ့နာပြောပါကျုပ်တက်နိုင်တဲ့ကိစ္စဆိုရင်ဘာမှမဆိုအကူအညီပေးပါမယ်တကြီးဥပမာမှာလေမူလာကလေးကတဘောမနှောကောင်းနေပြင်ဆရာကြီးဥပန်ကောင်အပေါ်မှာလေရှိုးသေးလေးစားသူဖြစ်တဲ့အတွက်ကြောင့်အဲလိုပြောဆိ
အရင်ရောအညာဘက်မှာနေကြရတယ်အဲ့ဒီဘက်မှာလောက်ကင်စားတာရာအဆင်ပြေလို့ကျောက်ကဒီရက်ကိုခေါ်လာခဲ့တာပဲအော်ဟုတ်ကဲ့ဥပမာကကိုပါရှိန်တို့မိသားစုကိုတစ်ချက်ဝေးပြီးတော့ကြည်နေတယ်အလားဒီမှာလောက်ကင်စားတာဖို့လေမီလေးများအငားချတာဖို့ရှိရင်ငါပေးဖို့လာပြောတာပါအဲ့ဒီစကားကြားတဲ့အချိန်မှာဥပမာကအားနာစရာတော့ဖြစ်နေပြီဆရာကြီးရဲ့
မိုးသားကနေပြီဆိုတော့ကျုပ်ပိုင်ဆိုင်တဲ့လေမီရီယံလေးအားလုံးငါးရီလက်ထဲကိုချပေးလိုက်ပြီဆိုတော့အခက်ဖေးပြတတ်ထက်ခမည်းပိုင်နဲ့ဟိုအေကားနဲ့ဆယ်ရှိရဲ့လေကွက်ကြီးရောအငါချလိုက်ပြီလားဆရာကြီးဥပန်ကောင်းမီရဲ့လေကွက်ကြီးမှာအဲ့ဒီနဲ့တဝိုင်းမှာရှိရဲ့လေသမားတွေဘယ်သူမှမလုံဝင်ကြတဲ့မလုံကောင်းတဲ့လေကွက်ကြီးပဲဖြစ်လေ အဲ့ဒီလေကွက်ကြီးမှာငါးလုံးပေါ်တဲ့တမန်တစ်ခုလည်းရှိလေတယ်လေကွက်များတွေမှာရေခမ်းသွားတဲ့ချိန်ရောက်ပြီဆိုရင်တော့အဲ့ဒီတမန်တွေမှာလေငါးတွေရရတဲ့အတွက်ငရဲ့ငခုငကြေးငပြေမငပနောငကောင်းစရာတွေပေါ်ပြလာတော့လေဆင်းပြီးတော့မဖန်ဝင်ကြပြီတကယ်လို့မသိဘဲနဲ့ဆင်းဖန်းမိမယ်ဆိုရင်အန်ရဲ့တစုံတစ်ခုနဲ့တွေ့ပြီးတော့တချို့ဆိုရင်တော့အတန်အနေဖြစ်ကြတယ်အဲ့ဒီမလောက်ကောင်းတဲ့လေကြီး
Sabari Balape Pipi, Melewin Jabene, the Native Jima Matijai Turiata, Laya Luka and Jaram Yareli. Dodole, the Nidakata Pupio Melona Jarobi. The two so ye, Sabari Tainja Yame Melona Jabe, the one ever Trapitayaraka Nyali. Laya Luka and Turima, a garlandy diabidia, Nitamakam Pipio, the Sanjari. The Suano, Tango Tilan Boya, Nigwenigo, Rimbi, Obi in ye Trapitaza Lirori. The man named Anga Pandui Mali, Bodhi Kayara got Nyabio at that social Jaya Lili. The two Mali, Nigin Town out Timavi, Taylor Dangit Boyari Dunyari Dota, Trabi Jayari. The man named Ashi Biani, Daipari go so like Bironi, a state unit we win we have to go, a tree like Driadi. Lu Yosumiata Shi Kandalati Nya Bolati. Nari go permit Tapiro Mat Yanzi Eka, the Gama Madriarote. The man named Malamagama Shi Dozagani. จังหวะปวยามีกวนิกุมีตัวอย่างจะมีผิดอะไรตัวจังเลยเอริเลกวัดจิโกมาลูกก้าวเนี่ยเลกวัดจิโกเขาบอกมีปีท่าจะเจ็บเฉยเลยไปเชียงเพื่อจะได้อุโบมามาเลยเอริเลจิเนี่ยปัตตาบีตอนนี้มาเลงอากาศอยู่ว่าอมยาชิเกบีท้องสนามได้ไม่พอเสียงเย่เอาเนี่ยไปกันลาจานให้ดูยาตอนนี้จะเข้าเราโดนลูกชะลาจีเอซูลูอ่างาท่าไรปีบีบ้าแต่ใจหอมเลยไม่ติวเอริอุโบมังอ่ะเสียงไม่กังสอนให้เปลี่ยนเลยเอียบยา ลงตัวเลยไปได้ไหมมาเลยตัวเลยจะเอากูจะคุณอะไรล่ะจ้าสัวแต่เจนี่เนี่ยแต่ช้าจะเอาเงินเงาลิมยาเชียนไปเปล่าเอริสกังใจเลยใช่ไหมมาแล้วมาก้ามาไทยนี่เลยแต่จีก็รอโดนให้ช่วยอ่ะเว็บบีรอบเปลี่ยนเลยกูพูดมาก้องแม่ป้ามาประตูมาไม่รู้เตะเลยอยู่ทุกคนชี้เดี่ยมเฮาลาโตโหตีนี่น่ากันเลยยังกูกูเปล่าล่ะเฮาจะได้โหไปรู้จีเชียเลยกูกูเปล่าล่ะพี่ป้ามาแล้วมาแน่ช่วยเออโอ้ ป้ามาเล่าว่าไปดีได้เนี่ยเทศัยแต่คู่กูลงเนี่ยรู้วันสารีพาลีเราโดนยาเจียมาปอโดเอ้ยหนูจะไปเรียกว่าอุโบมังอ่ะแต่รู้ว่าชีเรียสยายตีนยังกูยังน่าพะมาประตูมาไม่รู้เตะเลยยังกว่าจะกว่าโดชีเรียเอี้ยรู้เลยยังมีมาเวอะคู่ประตูมาไม่รู้ด่าโตจ้าวิสุโรเลยยังมีพี่เนี่ยเลยกว่าโดชีบารีเอ้ยมีกว่ากูตัวรู้ชาบิไลโนเส้นพี่เมทมาเรกูไต่กงเลยกว่ากูพิวราลาบยาเฮ้ยเฮ้ยเอ้ยมีกว่ากับประตูไปนาเล เจนงาเราไปเชนุชิเกบุเรทมาเลยคู่เราเลยประตูมาไม่ใช่เราจู่ๆประตูมาตรงมาพิจารุตอนนี้นั่นเนี่ยตัวเรามาตอนนี้มีเพื่อนตั้งมาพูดเรื่องสุนันยาเอริสกาจาร์เลยใช่ไหมอุบังกางาคู่ว่าเชนเนี่ยไม่เจอมีรูปแบบกูเลยพี่โอเคจ้าจ้าเลยได้ไหมพอเราตัวพ่อยาจ้าเลยเจนี่พูดว่ารู้แต่ช้าเลยวิ่งตุลุงเนี่ยตัวพี่นี่วิสุโรอารมณ์ชิกลาวไปเจ้าเนี่ยตัวพ่อว่ารู้แต่ช้าป้ามาไม่รู้เพื่อที่ได้เนี่ยเทศัยแต่คู่กูลงนี่นะปูพ
ကိုဘာရှိန်စကားကြားတဲ့အချိန်မှာဥပမောင်ကကဲဒီလိုဆိုရင်လေရွာပြားဘက်မှာကျုပ်ရဲ့အုံချက်တစ်ချက်ရှိတယ်အဲ့ဒီချက်နေမှာအရင်ကထန်ဆောင်ထားတဲ့လူတွေနေတဲ့တက်လုံရှိတယ်လောလောဆိုတော့အဲ့မှာနေမယ်ဆိုရင်ဒုက္ခခွင့်ပြုပါတယ်ကျေးဇူးတင်ပါတယ်တချင်မင်းရဲ့အဲ့လိုနဲ့စေးစရာကြီးဥပန်ကောင်ရဲ့တိုက်တွန်းခေါ်ဆောင်လာမှုကြောင့်ကျုံပြော်ရာကိုရောင်းလာတဲ့ကိုဘာရှိန်တို့မိသားစုတွ
ကိုပါရှိနိုမာမနက်မုံမလင်းကင်ထားပြီး
မချေမေစီစဉ်ပြီးတဲ့ထမင်းတို့တစ်ထုပ်စီနဲ့ဓာပေါတူစားရီကိုယူပြီးတော့ညီအိုင်ခွက်ကိုသွားပြီးဓာပေါတူရဲ့နဲ့ခုတ်ထွေးရှင်းလင်းကြလိမ့်တယ်။အဲဒီမြေကွက်မှာတန်ဆိုင်တဲ့နေရာအတွက်ကြောင့်လုံဝင်းမဲသူမရှိဘဲနဲ့တော်ရိုင်းချုံရောင်းတွေကထူရက်စွာနဲ့ပောက်ရောက်လျက်ရှိတယ်။တို့တော့တပင်းကျင်းငယ်တွေမရှိဘဲနဲ့အုံနေပြီးကိုင်းမဲမြက်တော့အရိုင်လောက်တာရှိပြီးတယ်။တို့တို့တာဖာနေရာ
shilling jali de. Momajami shilling bibama, a tame sabasa bunai mapsili de. Druha le gregu yaljane, ema yusanare yebu tamin burigo, deniyama tabiro, gaindom ya dorigo, kotri shilling jayang, shadan jare kama, le grama ador jemwe bola lirori. Nimane guba shenoma, deniyare ma niya dudu shinjaram hopene, jokai biro diyo deniyazi kotri shilling jalin pili de. Mimama, at that sanganit zopiro, satanit a young lavi pitedra, a jamma, mimala yamaga, lulo lubali, tankai punbu lali de. Time so you know, de gego, lubio di papa pini de. Dua, miba, akula a, lona, gaidane, a yego yawni de bi. Dua, nyako tatalane, gaime, nyapin wego, baby and yabia, manana and koliang, shabai dremabi, nyayai dori, polanya shinidate, nigrama, legram nipama, polin lagade. Denido, ကောင်းနေရရန်ဖြစ်နေတဲ့နေရာပကနေပေါအောင်ရရှိတဲ့ဂိုင်းနိုရီကိုကောက်ထွေရှင်းလင်းနေရာကနေမာကျော်ရဲ့အရာတစ်ခုကိုဒါနဲ့ထိမိလိုက်တယ်။ချွေနေတဲ့တန်ကြားလိုက်တဲ့အတွက်ဂိုင်းမင်တွေကိုတအုပ်နဲ့ဖယ်ပြီးတော့ကြည့်လိုက်တဲ့အချိန်မှာဂိုင်းနိုရီကအရာမြင်လိုက်တယ်။အရီကမှအမှန်မဲ့တဲ့အတွက်နောက်ဘက်ကိုလမ်းရွေးဆုံးလိုက်ကြလိမ့်တယ်။အချိန်မျိုးစောင့်ကြည့်တော့လေညင်တယ်ညင်တယ်နေတ
ดูตะเพาะตาวตะเพาะเลอเนฐานะปะคงบ่มาจิ้นบึกกูถ่านหาเรบลูจ่ายกไปเพลิเรอะริบลูยงมาไกโนเรมาอะเฉยมีญาจาวชิเนเลมะเตออูเฉยญีเรอะแท้ๆตะเนเรด้วยจาอะยองอะเสนามะปอรอเวโตดอเลทุลุบปอมมาอะตะวนลาเรด้วยจาญะนาตวนเปอะมูยามาจ้ามะผวยก้าวลาเรอะจูตะเพาะญะลงมาลูโกเม็ดฉิมะเปะไลจีเนตะเกดโตเฉยเลเรดีไกโนเรมาบลูยกจีบาลาดียกกะเลกวยซะมาชิยาซอ ไก่เมียเมียเป็นเวมชิเมเนถ่าไล่เลยย่าราเวไดเมเลมะก้าวมาอูลีตูเลไก่น้อเมียตอเรมาเบเนจิมามะเลตะละซายเนชินปิไลตาเวก้าวมาเรไอ้หลูตวยดอปิรอไอ้นาตะไวมาชีเดไก่เมียเมียเป็นเวโกชินลินไล่เดคาบะลูยกเนชินชินลินจีปอลาลีรอเรบะลูยกมาตางกาวตะคู่บอมาดูตะผัดทาตะผัดเลอเนถาเนถ่ายเนเซ่ผิดเดจောက်เตมงโกปะค้อมมาทันทายาติมามันปาหลาเร တကယ်တော့ဘလူးရုပ်ရှိနေတဲ့နေရာမှာကုန်းတန်းဆောင်နေရာမှာရှိတဲ့အတွက်ကြောင့်စပားဆိုက်ပြုံးမဲ့လက်ကွဲနဲ့မဆိုင်လာတော့လေနေမောင်ကစေတနာနဲ့အပေမန်းခံပြီးတော့ရှင်းလင်းပေးလိုက်ခြင်းဖြစ်တယ်။နေလဲပဲထမင်းစားနားတဲ့အတွက်တာဖာနေအောင်စုံနေတာနေမောင်ကအဲ့ဒီအကြောင်းကိုပြောပြလိုက်တယ်။ဒါဒီရက်ဒေတာတွေကဒရရီအရင်နဲ့မတူနေမြေကျန်းတဲ့နေရာတွေရှိရဲ့လို့ပြောတန်ကြတယ်။မတော်မတရားတာတွေတော့ရ
ကိုဝါစေနာကောင်းတဲ့လောက်တာဆိုတော့လူပဲဖြစ်ဖြစ်ပရာလောကဒါရူပဲဖြစ်ဖြစ်ကို့အကြောင်းမဲ့တော့အနေမပေးကြဘူးအလုံးလုံးရင်းတဲ့ဒီပန်ဝင်ချက်မှာရှိတဲ့ညီအမမြင့်အပ်တဲ့ပုံကိုယ်ရီကိုမြစ်တာပို့ပြီးတော့လုပ်ပေါ်ခွေအဲဒီလိုမှကြားလိုက်တယ်ထမင်းစားတော့ပြီးတဲ့အခါမှာဒါဖာနေအောင်အရေးကောင်းတဲ့တပည့်ရဲ့အောင်မှာတရေတမော့အေးပြီးတော့အနာယူကြလိမ့်တယ်အဲဒီအချိန်မှာပဲနေမမှာထို
เอ้ยลูกเอ๋ยก้าเมียเอาลามาเป็นง่ามาเลี้ยงเอาย่ารู้เรื่องก้าคุณลูกเลี้ยงไปยาเจ้าสุดเจเน่นี่มางาจีไรจ่อตามันลูกเดียพี่ตัวเลยจันจันแค่ท่านเนี่ยตัวเดียนแล้วขนาดยิ่งยิ่งมีพี่นี่เมียไปดูเลยงาเมียไม่สวยเดียวเพ่อเมียเป็นมานี่เลยงาที่เนี่ยตัวมานี่เลยถ้าลูกสวยแล้วก้าวหน้าบอกว่าดูว่าดีเอ็กกูพยายามอะไรมาจัดที่รอที่ไม่สวยไม่ใช่ดีกว่าเมียงาไม่สวยลูกสักสายเนาะงาเล็กกูยิ่งไปว่าเมย์ ให้รูปย่อไปรอบยากวยตัวลีโร่เลยนาวเดียวเจ้าขามานิมาอ่ะอเมทเอาไปไล่เจ้าทมิโนโก้ไปลุยโยเย่เจมบ์เทพยามาเทปีอัลลูลลีเลยทมิสาเจียวไปรอบทมิโนโก้พี่ยูไล่เจ้าขาปอบอลีพี่นี่เรียดว่าจะมาเต็งอะไรด้วยพี่จีไล่เจ้าขาทมิโนโก้เทมาทมิโยฮิมาดซีมามชิโร่ทมิโนโก้จีไปรอบนิมาเย่ใส่เทมาสวีสวาพี่ตัวเลยงายเอ็ทมิโนโก้เจ้าทมิเน่เห็นวิ่งไปเอาตัวไปเลย
มันน่ากับอเมียไม่บิดออกมาเทไลไม่ยาละอเมียเราถล่มไม่เหม็นเทมาอูทับพี่ทำไมเดียวกันเลยเชียร์อะไรอย่างมาเปียเพเน่ดีเดียวที่อาทำไมหน่วยไปยาวตัวอะไรทุสไลดากว่าเอ้ยเราเดียวเทสวีสวาเช่นนี้เอรินะทำไมไม่ชี้เหตุทำไมเดียวกูกลายมีอภิชยาวตัวบิดออกจู่จามเปียพยาลายังกูว่าเชียงอะไรอันอ่อนนี่ดีเมียไม่ยาวไม่ไม่เยอะเนี่ยถล่มเหม็นไม่เทมูเมียเล่าเล่าในเรื่องที่อายการนายซาบิโร่ทั่วกูเปลี่ยนเท่าเลยพิเศษเพียงมาบ่ไอ้ลูกพี่บิโร่ทำไมเราจะทั่วกูตาพานิยาเขวี่ยซาตาบีได้ยินตำรวจนายอยู่จ่าเปลี่ยนอ่ะเลิกสลบจ่าลีดิ้งตัวต่อเลยทำไมว่าเอามาซาเรียด้วยจ่าเชิงเกาหลีที่เริ่มเล่าในจ่าเวนี้ซาซ่อเลิกเต็มบิโร่เปลี่ยนจ่าเลยเอ็นยี่ยาบิโร่เอริจางูไม่เจ็บไม่กูเปลี่ยนพี่บิโร่เลยค่ะมาอันอ่อนนี่เลยมาเข้าเปล่าดูทำไมเราเทมาทำไมให้มาป่าไปเนี่ยทั่วกูดีใจทั่วไปเลยยาเราที่เจ้าตรีมันไม่ได้ดีอูเดียวยาวกายอยู่ซาลุพี่มามันนัดยันเอาเช่นนี้สิใช่ไหมเจ้าเตะเตะชาชาเทไปเลยป่าเมย์ไอ้หลบยาวสูบอยู่นอกตรีมากูว่าสิ่งนี้สิใช่ไหมเทไม่โดนทั่วกูเตะชาเทไปแล้วทั่วไปเลยจีเลี้ยงกูยาวเจ้ามาทั่วสายได้ไหมนี่มองอ่ะป่าไล่ทำไมทั่วกูไปลุยเย็ดเต็มบ่มาใช้ทับไปเอาเราเลี้ยงมันนี่อยากทำไมยาวเจ้าจางงูไม่ตัวเลยทำไมซาจะยาวเจ้าใช่ไหมทำไมทั่วกูอยู่ไปจีไล่เจ้ามาทำไมเดาเทมาทำไมในเห็นหนุ่มชิโร่นี่มาฮะป้าวันเจนตะวันกูไล่แรงจิชูโดเลยอันนี้ป้าวันเจนตะวันมาแต่ชาไม่เต็งอาเซียแต่อุติยามาไม่ดีฮะเบเน่ตัวเนี่ยบรรลุยอดทุจริตอาชีลีเลยนี่มาฮะบรรลุยอดทุจริตมาจีโร่บรรลุยอดทุยาเลยตัวเปลี่ยนจีนี่เฉยนี่มาเหยื่อสิเทมาดีเจ้าอยู่จีอูจีอาราแต่วันนี้ตัวเบงาทำไมเดากูทราบเหตุตัวเบพี่ยามีไอ้ลูกจีบีโร่เจ้าอยู่กูจานเนี่ยเขายังหันเปลี่ยนไล่จานเนี่ยตัวเองเนี่ยสิเลยมาบรรลุยกาตัชเชียไลปิโรตัวเต็มบ่เนี่ยทุยแห่งเปลี่ยนยามยังไล่เตะตะเกียบสมูเต็มบ่ทันทายบรรลุยกาจะแข่งได้ไทยเนี่ยไทยในตัวเลยนิมังยังยังสี่เลยมาไอ้หลุมยังนี่อาจจะพี่ปีเลยขมยาเจ้าทำไมหนูโคซานี่ยังไม่เอาละเอริกาบรรลุยกาเกาหลีพี่อะไรถ้าเกาหลีละเจ้าตัวมีตาสัวเสียงลุลุแต่ในจีอันนี้ที่อยู่ลาปิโรลุลุนี่จ้าเลยที่เอาเปียโนเลยตัวมีอารมณ์เลยลุเสียไม่ชิลุมีอันกว่าเดียวเป็นแบบแบบลุนี่อะไรดีใจเลยขมย่าปาลาขมย่าทำไมหนูโคซาจีนี่รอไปรู้แล้วว่ามาเลยซีมซูวานเนี่ยตั้งใจจริงๆงาซาลุลุไม่ให้ทำไมหนูโคซามีเลยมิวทำไมโมเปียนบีบ้าไม่กว่าไอ้หลบย่อสูบย่อตู้ป่าเอามาเวดจักกูทบีเลยโคเชมาเมียนปีเรื่องเวดจักแททำไมย่าปูบย่อเฮจีเย่ทำไมมาซายายลุลุไหนมาไม่เข้าปูเวดจักกับไก่ซาลุมยาวนาฬิกาอยู่ซ้ายโนไม่เนี่ยงาดุยเบไอ้ลูกนี่มองอ่ะไปสานี่เยอะด้วยดอดาทวันนี่เยอะด้วยจ้าใจมาเปลี่ยวสุไลจีซิมซูบานเนี่ยตั้งใจจริงเองนักกูมีเหตุทำไมอยู่เลยยุ่งซาร์ว่าวงาปีเงื่อนจะเจนี่ทั้งยังเงื่อนจะปีบ้าไหมไอ้ลูกเปลี่ยวสูบีรอป้าเอามานักแทงเงื่อนจะกูทบีรอปีดีตะเกียสูมูนักจะสูดองเงื่อนมาเนี่ยเงื่อนมาเฮาปีเซนต์ปีจะเจตั้งงาจะเวทไปตามงามูตงแม่ซีจะเสดาปยาตงซีเงี้ยวจะตัวนึงมางานยาบุเสยาบุสวยเนาะตะขาจะนักขาจะยาลีอาเสียตุเรผู้งูจะจะนจะสุรานี้งูจีรมหาผู้ท่าพี่จีเล่ดอยาริมาโยจีริลมิวนี้เสียงงูมีนิยามหาเพเนตลากูจะเล่นจารามาตะขาเดียงงูมีใจยาลีเดบลูอาสับโยเร่บลูเล็กกว่าตั้งเองเจน้ากูเมทเมนเราโกเลงอายุมาซาโรงาตัวทเมนจะไปรออยู่ลาปีบาลาดูมาตะลาเสียนี่นะเมนตัวบลูเล็กเราทเมนปูจะไปไหนมาเลยไอ้ตัวมาปูเนี่ยงาตัวตันนี่ทำเองบุญนั่งจันนั่งจันงาปีเมย์เซนต์บีอัตางาตัวไปตานี่ไอ้ยัดตะควักโอนี่ได้อยู่ลาปีบ่าเดียวจ๊อตุนี่เอาจู่ทำเองซาจ้าอาบอกมาเก้ามูลาแต่เราปีเมย์สวยหนอชับปีอาราเวมันลีลาอูเวมันปีหนอปลุมาชับปูปีไหนมาไม่เข้าปูไอ้ตัวเซมาปูวานี่กว่างามาช่วยเรื่องวีอันย้ายชีเลยงาเมนูสีมาทำเองลากาปีซายทับบอกมาเก้ามูลาเก้ามาเลยเราปีบ่าเมย์ทำเองเมย์ไม่เอาตะคุรกรีปีบ่าบาลูกรีมิวเล่แต่ชาเราไม่เข้าเปล่ากว่าเดี๋ยวจ้าหนูเมนูมีตาสูตรต้องยากาเลยลูกแต่ชาตุรีประตูมาไม่ตีภาษีเนี่ยอะไรเอาเรากรีปีมาใช่ชาบากว่าประตูมาไม่ตีเสียอู่ลูเลนี่มาบาลูโยจีนามาทำไมเราจีกันไม่รอเดี๋ยวเทปประตูเนี่ยสกัดย้อนนี่อะไรพากันกูว่าใช่อนาญาลาปีรอประคองเงาปูปีตรีปีไรโดมานี่มามาเอ็มมาและนุลาตุปมาตรีเจียลาลีโรเร่ทำไมซาจะยังลาลาเรามาไม่ยามไม่ยาวลาติลุซึ่งไม่ช้าในไล่ลาราหัวหน้ายาวดอกสกัดย้อนตอนนี้จ้าลุจีไล่ดอกไม่ได้เอาเทเบตุยานีซ้อๆไม่ประตูในสกัดย้อนนี่อะไรกูว่าเชงอ่ะเป็นเวจิงอุอเกะแค่จีเนี่ยไม่ไล่ดี
มีมามาเอริกาจามาซอซัวบลูยงเนี่ยสกาเปียวเนี่ยบงโกตริยาเรดว่ามีมีละเทลจิไลดอกงวยนะจักโกตริยาเรเอริงงวยนะจักโกเมียนอเนี่ยเอาสลองอันออตัวเรงวยนะจักปะล่ะมีเปียยาลาเลยตุตุตุเปียล่ะหึดีบลูยก็มีงวยนะจักเปียเลยเฮาล่ะเฮาเตเปตัวจะน้อยเหตุทำไมเดาที่อาทำไมนี่อยู่ซาลูทำไมโมเปียนเปียลูเปียวเลยพิบพิบพิบบ้ามลาตาเฮ ถ้ามาเจ้าเสียมลูกว่าอุปีเอตัวจะน้อยทำไมอยู่ซาลูทำไมโมเปียนเปียลาเบจะน้อยว่ามาที่อาลูกทำมาไม่เข้าตาเจ้าเสียมลูนับไปตัวพี่ดีไปเลยนี่มางะเป็นลูกยงเนี่ยตัวเนี่ยกรีกวุฒาเกจารีปนิโกเปียนเปียลาไล่เทขามากูว่าใช่มาอันอ่อนเนี่ยด้วยภาษาอาหารเนี่ยพี่นิลีโรยนับไปยัดดีมารอเป็นลูกยงกะมาเรตายแซนด์บีจารกังเชอเอเยตะกวักกูนี่ร้านอยู่ตอนนี้เลยเป็นลูกยงกะเลยตู้ตันิโอมุ่ยนะจับไปดี เลยเราอยากเจอขามาทำไมเราเห็นเราด้วยกูเป็นลูกยงเหยียดทำปูมาเฉยเฉยทำไปไม่มีรถเราด้วยกูเราจ้างทำไมซาจะอยากเจอขามาเป็นลูกยงชิมาชีเอทำไมเห็นเนี่ยอยากขัดด้วยกูชาบิทำไปตัวตาพานิยากรู้สาเนจ่าจะเป็นเอามาตัวอย่างซาต้าจารีเองเช่นเดียวกันเราเป็นลาวิสุยเอเยเนทำไมอยากเห็นมาเจ้าหน้าที่ยังเลยกูว่าเชิงอารมณ์ปัตมามาเจ้าอยู่เนียบีเช่นเนี่ยเจ้าเรขามาไม่มีรู้กูเอาเช่ามาเป็นแมนตีลายอะไรขามาเนี่ยเงี้ยสิตาตายายาลีเอง นี่มางาโรอารมณ์เสียชีอาเซมบิลบิโรนี่เลยนี่แกนี่ปุ่นเลยใช่ไหมขนาดเดียวนาเลยใช่ไหมบลูอายังหลาเลยชีเดตัวนาเลยใช่ไหมบลูตัวมิวเนียังหลาใจมิวมาเฮเปแต่ข้าก็เอเมทใช่ไหมลุยเป็นตัวมิวเนียังหลาใจพี่เจตัวนาเลยข้ามาจอริยานี่ตัวนาเลยชีเดตัวนาเลยข้ามาเซเวนซาเซียจังยาริโกเปียเปียเลยงาจะทำมาเฮเปตั้งยังเจเย่จับลูไตเกิลสังวาเรจับลูเงเจเบงาไทยเนี่ยเอามาอุตส่าห์ได้ชีเด ถ้าพี่เมื่อทำไมโบอยู่ในเด็กเปอร์เซนต์เนี่ยเอ้ยที่อยู่เป็นเนี่ยพ่อหน้าอีเขาเด็กงานเลยไม่ยอมลามาเว้ทำไมว่าเอาซาโรเรกว่าเจ้าจะไม่รู้เจ้าสุดเนี่ยเชียร์ที่นี่เอาลูกมาจ้าวละลาโรลาจ้าวอะไรกว่าทำไมตัวเราเสียทำมาคังจ้าโรจ้าเชนี่ลูกไม่ยอมจ้าวงานมีนานในตะขาเรียนพี่จ้าวเว้ไม่อยากจ้าวแล้วลูลูละมาเข้าเปล่ากว่างานเช่าลูกพี่ละมาเข้าเปล่าตัวเราเลยพี่ตัวเราเรียนพี่จ้าละ แต่ยังส่งยินดีเลี้ยงกว่ากันเลยยังไม่เข้าผู้ยี่สิบยี่นี่เอ็มดังเก้าเนี่ยเลี้ยงกว่าเพ่งาพี่เราไม่เอาเองสั่งจีนุยเอาตัวสบายดีย้ายย้ายเลยไหมถ้าพี่จะเช่าลูกเนี่ยป้าเจ้าลาบีเรามาเล่าจ้าเลยทีนี้ไต่กงนี่เนี่ยนี่รอตัวยงลูเรียลูมีอาเจ้าหัวแม่มาเลยเลยจีตะกวัดชีดีเลยมาเล่าเก้าเนี่ยเลยจีลูเนี่ยไม่ทันเลยเลยบ่แล้วเราได้ตัวนั้นตีลูไปดูมาเยี่ยชีลูมีอาเจ้าอะไรบ้าพี่ลูเลยเอริเลยจีดีอะแต
อคุเลลงในจาเปียเมตอจาเนมะกอมเปียงเปียจายาเลยอูเมนาตาทาวนาบิโรฮีเอริซะงาจาเรเฉยมานิมองเยเสยเฉยมาอเนงเอรออันออตวาลีเรเอลออนาวเชปี้นิเดมะกองซูวาริโกปี้ตอริเตียรอริยุบิโรเนทอเปียเมียอูลาปี้ตอริเตียรอริโกอเซนเนเนปราโลกาตาริผิดเดพอกเปยตาตะเสตะเยเมซากะจ้าวจาบิเมตะโชปราโลกาตาริยาจาโรอะราริโอมะจ้าวเตเปียนายูเจนจาเรปกุริเลชื่อเยกวา ปราโลกาตารายปี้ตอเตียรอริโอมะจ้าวจ้าวทาဖြင့်အဲဒီလေကိုလုံးလုံးရအောင်ဘယ်လိုလုပ်ရမလဲသူတို့နဲ့မိတ်ဆွေဖြစ်အောင်လုပ်ရင်ရတာပေါ့ကွာပီးတော်တရားတော်တွေရုပ်ရင်သူတို့နဲ့ရန်သူဖြစ်သွားမှာပေါ့အခုမင်းနဲ့ငါလိုမိတ်ဆွေဖြစ်အောင်လုပ်ရင်ရတာပေါ့အဲလိုဘလူကပြောပြလေးနောက်ပိုင်းရကြလာတဲ့ခါမှာနေမောင်နဲ့ဘလူတို့ဟာရှယ်နီးတဲ့မိတ်ဆွေတငယ်ချင်းတွေအဖြစ်ကိုရောက်ရှိလာပြီးတ
ไอ้หลูมาจ้าเลยอ่ะนี่มองอ่ะมาจ้าเลยได้จะโตตะกางูอยู่ลาไปเลยไอ้ขาไปลูกอ่ะทีนี้เจ้แม่เนี่ยเลยแบบตะยี่ตะมอเอ๋ยแม่ไก่เนี่ยไม่เข้าดาวงาชิมาท่องนาไปบ้าไอ้หลูเปลี่ยนด้วยนี่มองอ่ะเปลี่ยนได้ดาวท่องนาไปเลยเด้ไอ้ขามาตัวเอ๋ยเนี่ยเจ้มานาเรมาลูกเดียวโตเข้าหนีเอตังกูจ้าเลยสวยสวานเนี่ยยังลงพื้นจีโร่เลยป้ามาไม่ดูยาไปตัวโตไอ้เปลี่ยนยามาโนลาไปแล้วจะไหนเด็กขามา เนี่ยยามาเลยปะดูว่าเต้เจ้เป็นยังไงก็ตะเปียวหรอลงมาไม่เข้าเนี่ยไอ้เนี่ยมาปะดูชีเร่เป็นนักมีหรอลงมาไม่ดูเนี่ยมีพ่อปะดูชีเร่ไอ้หลูเปียวเปียยังมาเก่าเนี่ยเมนูอยู่อ่ะเตยตัวเร่ปะดูว่าเป็ดเต็มมาเตยปะวานเนี่ยเนี่ยเร่ปะดูว่าเราปะดูกู้ตัวกามุรีจ้าปะดูปงปัวเอาอย่างตัวไปสาเหตุจ้าอย่างไรก็เปียวเปียเร่
တခါတည်းဟန်ဘလူးကမိမပြန်သွားတဲ့ခါမှာဒါကိုယူထားလိုက်ပြီးကိုင်းတော်မြတ်တော်တွေကိုရှင်းလင်းပေးတတ်လေ။ညာဘက်မှာရုတ်ထုတ်ရှင်းလိုက်ဒါထောင်ခါခဲ့ရပြီးရင်နောက်တနေ့သူတို့ရောက်သွားတဲ့ခါမှာမြေခွက်တချို့ရှင်းလင်းပေးနေတာကိုတွေ့ရတယ်။အဲဒီခါဆော့ဆော့အသားအတွက်စိုးရိမ်နေတဲ့အဖေဖြစ်သူပါပဲ။မိမမင်းရဲ့တငယ်ချင်းကတေဟုတ်လာပါလားဟာ။ဒီတိုင်းသာသူကိုရှင်းပေးမယ်ဆိုရင်မိုးသ
ตัวเบียวยาโกยังแค่จับไปเนี่ยนับไปมาแต่ตั้งแต่ช่างเลี้ยงมุยาชิเกลีเลยจะไปลาไปด้วยมาสีวายช่างเลี้ยงอะไรตัวรู้จีบีโร่อาลงอ่ะอ่อนในใจแต่จี้ฮะบลูยูทูชีเนี่ยยังกว่ากูเลี้ยลูกพ่อจับไปได้สิงห์ตัวชัวแต่จี้ฮะรู้เลยแต่เนี่ยจี้ฮะบุ๋มที่บ้ามที่เนี่ยยังลาใจตัวรู้ดูข้าเปียบีเนี่ยดูเลยทีนี้ไอ้กว่าก็เปียงงามาลุลุมยาตุติดานเนี่ยกว่าไอ้ลูกเบียวตัวเลี้ยวเบียวแต่ชัวจับยานอเล่ฮุบบ้ามยา ตัวจ่าเป็นในบาดแผลจ้ามเลยมั้งติวตัวเลี้ยงเชียร์ลูกเรียนเป็นในทวีอเมริกาสุราสาวน่าจีจ้าไปรอัญญาตาไปรอเอาพี่เอาอย่างอาจารย์มาตีเวเน่ดูข้าด้วยจ้ารอมาเบ้ไอ้ลูกอเมียวเมียวมาจากไปจ้าเลยตัวต่อเลยตัวรู้เทนรู้พิมลาเวเน่มีมานุมีตาสุมาแต่เนี่ยจะสาเสียงพี่ลาเราเมียโนอ่อนในใจไอ้ลูกเนี่ยมูจ้าอยากเจอข้ามาหน้าเดชเชงอาไปรอทุ่งยากาสบายใจอยู่ในใจ สบายไปหน่อยสบายไปทำไปเลยค่ะมาเลยมาตัวมันนี่ในใจด้วยจ้าที่ใจเมตตาเลยอะไรกันนี่มองอ่ะตัวยังไม่สูบพี่ว่าเลยตั้งใจมารู้ว่าที่มาในใจเดลไม่ใช่ที่รอลาพี่รอมันนี่ในใจเดียวที่รอสบายแค่ไหนมาเปียสียาวไม่อยากเนเน่จีบีมากกว่าอีว่าจีบีว่าเมย์ถ้าแท้ไม่อยากเลยเดียวมาลาโรลาลาโรลามาโป้ไม่เอาทำไมลาโป้พี่ยังมาไม่เอาพูนาเจ้าสุภาพเป็นยังไงเจ้ยงเอาทำไมเนี่ยเห็นว่าลาโป้พี่บ้าเสียชาเสียชา งานนี้ลาบุบีแม่เนาะไอ้ลูกกะลีกะวบอยู่จางเลยเด้ไอ้ลูกเนี่ยเลี้ยงไว้เทมานี่มาโน่ไม่ใช่เด็กใช่ไหมสบายเก่งเงื่อนเงียบเพียสีอันลายยาวจางเลยเจ้าหน้าเรียกเด็กเบิกชันทายลูกเดียวกันหลายหลังชาวเล่มาเนี่ยเปลี่ยนเลยมีมางานเลยนี่เส้นทำไมเนี่ยเหงื่อมาตัวบุบีเลยตัวมีตาสุดตรงยามาเลยจับลูกปีเด็กเงินจะเนี่ยเมย์แต่เนี่ยจะเนี่ยสาวเล่นเลยอ่ะแต่เนี่ยจะสาวเส้นพิลาเลยตัวโต เจ้าแหวะเมตตางาริโกนี่เส้นจะไปตาแค่อเมย์เวยูนีราอเมเนคามาเอเนเจนชานีเจนุยาจิโรเปียวสุจาริเฮอันยาเป็นมาอคุมาพยังลายลุริยาวัดดีจัดดีเบริโอนี่ได้เวลาจีลาเฮเขาจะยินยาเฮเวลาอีเลนเนเน่มาฮอบุไปตาลายจีเบชูมาอยู่ใจลามติวจ้าราโรตัวรู้ดีเส้นลุลุที่เบกุเส้นอาจารย์ลุเปียวแต่จ้าราเบ ถ้าเจ้าตัดใจอุบมองอ่ะประตูมาไม่เลื่อนเลยเลยยังงูข้าไม่ชอบไปทำอะไรเลยแต่ช้าลุยตาลุลุเสมาพิจารณาตัวลุลุตัวเลยพาแต่มาไม่จ้าบ้าละเขาเดี๋ยวน้อยยินยาเย่จันเวลุลุนีราพามาไม่พิจารุอะคู่ก้าวไซเชนเอาอย่างลุก้าวต่างไซทับปีว่าบอกกูละเช่อืมอะไรอารมณ์เนเน่สั่นตัวลุเบ้แต่ครูกูรอแต่ครูกูเบ้เอชาตุยาดารีมาแต่แล้วตาเจ้านายตัวเลยอะไรถ้าดอกประตูมาปูปีรอไม่ตีจ้าบี ชาตุยาดารีมาไอ้เล่าตาเจ้านายตัวเลยอะไรถ้าดอกประตูมาไม่ตีจ้าบีฉันนี่นี่มองที่เอาเทถ้าทะเลเนี่ยทำไมเดาสวยไปชาวเรามาทลายเสียงตัวเนี่ยฉันนี่เจมเพื่อเด็กดูมาสุดเลยลุยเดียวเนี่ยเลยจะมาส่งจ้าเลยตัวหาเยรูเจนเลยเพื่อฉันนี่น่าจะเลยเพื่อเด็กด้วยจ้าที่เอาเนี่ยที่เอาตีจ้าเลยดิไม่เป็นตัวมันเลยนี่มาเลยเล่าตัวมันรู้กว่าไม่รู้เลยกว่ากันสบายใจบีบีมาเท่าไหร่เขาเดี๋ยวนี้เลยใส่ปีนี่อะไรมาพาตัวมันเลย เจ้ามาเอาไม่ได้เลยแต่มาแต่งงานมาเก็บเพื่อเด็กเลยทำอยู่เพื่อเด็กเลยใส่ไปเลยเจ้าหน้าที่เว้ยมาสู้ลูกทะลุไปตัวที่อาบอกว่าไม่รู้เลยกว่าเธอมาสร้างชีวิตมาหรอเอริสก้าเจ้านี่มามาเอาตัวเลยไปรู้เลยไม่รู้มีอะไรกันอ่ะเอริเนียก้าเจ้าหน้าที่จะเจอกว่าถ้าเจ้าเจ้าหน้าที่นั่นเลยตานี่เอริเนียไปกูตัวจ้าละถ้าไม่เอริเลยไปยาวตานี่เต็มบุกการทายลูกเดียวทั่วทั้งเลยตานี่ทั่วพิจารีลูกเดียวตานจ้าเลยงานว่าเราไปดูมาสร้างมาท้า
တို့မအနေနဲ့ရောအဲ့ရစကားအယုံကြည်တည်ပြီးတော့မရှိလာပြီ။ဘာလို့လဲဆိုရင်အဲ့ရနေရာတဝိုင်းမှာလူနေတဲ့တဲမရှိဘဲနဲ့မလမ်းမကမ်းမှာတင်ညာကုန်းတဲ့ဇယဟောင်းသဆောင်သာရှိတဲ့အတွက်ကြောင့်ဖြစ်တယ်။ဒါထက်မင်းလက်ထရာဘာလို့ကြည့်လဲ။ထမင်းတုပ်လေ။မင်းတယောက်ထဲစားမဲ့ထမင်းတုပ်ကလေကြီးလာကြီးလာကွာ။မြန်မြန်ယူသွားတော့ပတ်ဝန်းကျင်မှာရှိတဲ့လူတွေကိုကြွရတာပေါ့ကွာ။ကဲကဲက
နောက်မှအကျန်ရတဲ့တို့မှာနားမလည်တဲ့အမူအရာနဲ့လှမ်းပြီးတော့ကျင်းနေလေတော့တယ်။တနေ့မှာအဖေရောမိပါရွာရဲကိုတွားနေတဲ့အတွက်ညီမတယောက်တည်းအုံးစံနေမှာရှိနေစဉ်သူနဲ့ရွေးရူခန့်ရှိတဲ့မိန်းကလေးတယောက်ရလာတယ်။အဲဒီမိန်းကလေးကိုမြင်တာနဲ့သူတို့မိသားစုရဲ့ကျေးဇူးရှင်တကြီးဥပဝံရဲ့သမီးညာတိနာမင်းတိလိုက်တဲ့အတွက်တဲအတွက်မှအပြင်ကိုထွက်သွားတယ်။ကျွန်တော်ဘာလို့ပြောရမလဲအမလေး သူနဲ့ရွေးရူလောင်ရှိတဲ့ရောင်ကြောင်လေးတယောက်ကသူ့အမလေးလို့ခေါ်တဲ့အတွက်ညာတိတာနည်းနည်းရေးချင်သွားတယ်။အိမ်မှာဧည့်သည်ရောက်နေလို့အဖေကအုံသီးလေးငါလောက်ခုခိုင်းလိုက်တယ်။ရှင်ခုပေးနိုင်မလား?အဲဒီစကားကြောင့်နေမောင်ကအတောင်၂၀-၃၀မြင်းနဲ့အုံမင်ကိုမော်ကြည့်လိုက်တယ်။တကယ်တော့သူအုံမင်မတက်တတ်ဘူး။အညာမနေစဉ်ကမကြည့်ပင်လောက်တာတက်ဘူးလေဟာ။အခုလိုအကိုင်းမရှိတဲ့အုံမင်ကိုတက်လို့ရပါမလ
ကျွန်တော်တို့ကြည့်ပါမယ်ဖြစ်ပါမလားတော့ကြပြောကြနေုံမယ်ရှောင်းတပါမယ်မိမောင်ကပစိုးနှစ်ကြောက်ခောက်ပြီးတော့ကွင်လိုက်တယ်အရင်နောက်ဓာတ်တလက်ကိုခါမှထိုးပြီးတော့မြတ်တီတာပြောတဲ့အတိုင်းစတတ်တယ်ပထမတော့အစင်မပြေလာဘူးသူက အုံးပြလုံးကိုလက်နှစ်ဖက်နဲ့တအားဖက်ထားတဲ့အတွက်ကြောင့်ရှင်ဘက်တွေပုံကုန်ပြီးတော့အပေါ်မရဘူးအဲ့လိုတက်နေရင်ဘက်တွေပုံကုန်ပြီးတော့အပေါ်တော်တော်နဲ့ဖျက်ရမှာလေရှင်လက်တစ်ဖက်ကအုံးမင်းကိုဖက်ထားပြီးတော့ကျန်တဲ့လက်တစ်ဖက်ကအုံးမင်းရဲ့ရင်ဘက်မထီအောင်တွန်းထားပြီးတော့ကန်တက်မှာအပေါ်ရောက်မှာပေါ့အလေးချိန်မရှိတဲ့အတွက်ကြောင့်ဒလိုရောလေးသူမတက်ဝင်ပြီဒါကိုရေးမိတဲ့မြ
ตัวเมื่อเดี๋ยวเอ็ดเรื่องจังตะคุกอย่างไรเดี๋ยวจะมีพลเรือนเองบาลูเลสโร่ตัวเมื่อเดี๋ยวเอ็ดเรื่องจังตะคุกอย่างไรเดี๋ยวจะมีพลเรือนเองเชียงอ่ะอุ้มเองตะคามะมาเต็มพูแล้ว นี่มองอ่ะนี่น่าบอกมาช่วยรีกูประสบการณ์ในตรงนี้เนี่ยกังขาเปล่าเลยดิแต่เพื่อเชื่อเป็นส่วนเลยที่ว่ามาไม่ที่ว่ามาจีเอลุยรามาเอาไม่มาจัดเดือดเลยมีอะไรชี้ใจมาจัดลงมาเล่าเพนี่เปล่ามาแต่มาไม่เข้าผู้บ้าเปล่าไม่สวยยันยศเสียบ่แต่ช่วยแต่ยังทันจัดเดือดเนี่ยอะไรแต่ช่วยส่วนยันอันนี้เราเห็นใจเราไปเลยแต่เป็นยังไงพี่พี่ไอ้ยังวุ้ดทุกคู่ไว้พี่พี่กูบอกกันแต่ส่วนทุกคู่จะมาพี่เป็นเนี่ยเปล่ามาไม่ยันไหนมู เอริสกาจารุญาติยากะตบจ้าสวานิปยงไลติชื่อสวยตัดยาวยาวจ้าที่ออกมาชีเตนชีไทยเดสวยตัดริมิวเวตโลเซทามิวชีเรตุริฮะเปรอมาเมซิเยลุจมาจาบุเรแต่แท้ฉันไม่เป็นลูกคนเลยนิมามาจมาเนเมียติยาลูกคนเลยฉันจมาลูกฉันเนมาเนเดคะลูเรกุนิชินลาเปียวปอเจสุตมาเรมาลีจมาอมาลีลูกคนวันเนอาลงอารมณ์ยาลีลูกคนจาเรฉันเลตุนยาลีคนตุลูกคนปอโอเควะมันยาลี มันยาลีเลยมันเลิกไปไหนเช่นจะมาเช่นนี้อยู่เราเพื่อชีอาญาลีรู้เรื่องมาฮะโอเคแต่แท้เช่นนี้ดูเรื่องไม่เอาไหมคุณเราได้เลิกไหมเช่นนี้เป็นเรื่องน่าเสียมากไม่ดีเอาละไม่ดีเอาเปล่าบาลูเลยเอรีนี่อาจจะเนี่ยสุลาบาลาไม่ที่บาลีแต่ยามาเนี่ยบ้าไม่รู้เนี่ยเจ้าทับยี่จ้าราจีเวอะไรบาเชลูเลยจะมาเลยติดต่อไม่ที่บาลูรู้จีเนี่ยเปล่าแต่จ้าราโรแต่กงชีเอสุลาบาลาเว จนรู้ว่าตัวเราเปียสียงลงนี่ละมาไม่เข้าไปเนี่ยกูว่าจะเอาตัวกูเล่าได้เลยอันนั้นใช่เปียสียงหรือเปล่าฮึนี่เราทุ่งสันตัวเว้นอ๋อทำไมฉันเลยตุนยาเรือตอนนี้มากกว่าเราไม่มาเล่าสุราสังสียงไหมไอ้ลูกเปียวเปียวยาตียากะเปียยังเห็นเดนเอกะนี่มองอ่ะองไงทำเปียวไล่ปุ๊บไปเลยเลยยาเราจะคุยกับลูกกันใจตัวเรือปุ๊บสบายใจเปียวเปียวทนเอาไปยาตียาไปสวยแต่ถ้าเราจะกับลูกกันใจอะไรนี่มองนู้นมาโร จับลูกอ่ะจะนิ่งน่าจะเป็นไปทำไมล่ะกับปีศาจนี่ล่ะปู่ปู่ฉันเชื่อไม่ใช่ตรงเลยทำไมสาวรอดมาปู่ใจอ่ะบีเลยอ่ะเราเนี่ยไม่ใช่เรื่องใหญ่ด้วยมั้งนี่มองอ่ะแต่จีอู้อันนู้นเองมั้งวิญญาณวิสาเราด้วยเนี่ยเสียใจจีอู้บังกางเย่เองอ่ะเราด้วยกูตัวอย่างเราการไปเลยเสียใจจีอู้บังกางอ่ะนี่มองไม่แน่ไม่ตัวอย่างเราจะไปจับลูกอยู่ชีเรียมีกว่ามาเราเล่าว่าเส้นพี่ละที่มาเรียบ้าบารีตัวจงยาเดลสุรางเอาเลยเปียวเปียวเอานี่ม
Ubanganga,
ก่อนที่มีเมียวายเนี่ยน้าท่านเองสกาส่งเนี่ยข้าจะมาดีเนียก็มีเอ็บว่าเสียชีเรศุราโรตีจ่าเองเอรีเนียจับลูตายชีเรเนี่ยเจ้าหนุ่มประตูมาเลือมยาอาแม่เมย์เดลูเนียมิวเวตรงเนี่ยเสียตัวชีเรศุราตีจ่าอีโป้จับลูตายศุราประตูตายมิวเลยบ้าเชี่ยข้าดีเนียรีตัวไอ้มามันลุ่มยูเอ็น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 ย
ဒီနေ့ဆက်ပွဲရဖြစ်ခဲ့ကြပြီးနောက်ဆက်ရှောင်းပြီးတော့ပြေးကြရတယ်လေဟုတ်ကဲ့ပါရှေးကကမုံလုံမျိုးရဲ့နေတဲ့မုဒ္ဓမနေဘက်တွေမှာဘလူးနဲ့တူတဲ့စမင်လူမျိုးတွေရှိခဲ့ကြတယ်တကယ်တော့စမင်လူမျိုးတွေဟာရှေးဘလူးလို့ခေါ်လာရအောင်အယုတ်ဆိုးတဲ့သူတွေပဲနောက်တော့မုံလုံမျိုးရဲ့နေထိုင်တဲ့နေရာတော်တော်များများမှာဘလူးရုပ်တွေတွေ့ရလေရှိတယ်အများအားဖြင့် အောက်ပိုင်းရဲ့ဒေသတွေမှာနေထိုင်တဲ့သူတွေဟာရန်ကုန်ကာကွယ်စောင့်ရှောက်တဲ့အနေနဲ့ဘလူးရုပ်တွေထားလေးရှိကြရလေဟုတ်ကဲ့ပါရှေးကတည်းရဲ့ဒေသတွေမှာနေထိုင်ကြတဲ့သူတွေထဲမှာကျွဲဝချမ်းသာတဲ့သူတွေရှိခဲ့တယ်သူတို့တွေကွယ်လွန်ခဲ့တဲ့အခါမှာတော့သူတို့ပိုင်ဆိုင်တဲ့ရန္နာပစ္စည်းတွေကိုမြေအောက်မှာမြှုပ်နှံထားခဲ့ကြတယ်အစီရင်တွေပြုလုပ်ပြီးတော့အဆောင်ရှောက်တွေလည်းထားခဲ့ကြ
ဆိုတော့အဲလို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 
ไอ้หนูผิดเองมองยังมองอ่ะแล้วโซบามาสาวพับไปรออาจารย์จะเอางานไปรอเซนซานี่สิแต่เนี่ยมาอาจารย์จะดันใจได้กูกูนั่นมาแล้วสกูเปลี่ยนไปบ่าอาจารย์จะเอาจีไรเดคามาเมื่อไรเมื่อแกเนี่ยมาเย็นนี่เมื่อกลีเดอูดูยังไงไอ้เมื่อกลีอ่ะมองยังมาเปลี่ยนไปกูทลายยังตัวมาเย็นเนี่ยมาเย็นเนี่ยคามาโรมองยังมองยังสิเทมาสวีสวาผิดตัวเองไอ้เนี่ยน้ำอยู่แต่เนี่ยมาตัวกูเมียนบุรีลงมาเทนี่กูกูจะมาแบบนี้ดีละ ตัวนี้อามาโรมีบุตรบุรีลูกเศรษฐีอาชีนีมาเลยทวิเม่เพนิยามาตัวบุรีสุราโรแม่แม่มีอย่างเพนิเย่มองยังมองอ่ะแม่ได้เปล่าเลยเด้ลุงเกย์ตอนนี้นี่เล่ากะกูกูพากันเตือนเราตามเวเน่ก็มาอยู่เอาลาลงอ่ะกูกูพาลาเกย์มาหูละเข้าใจพาลาเกย์ก็มาอยู่ยาวโตประตูเอ็มมาเตจ้าอ๋อแม่มีที่ยังละแม่มีมาเลยไอ้ลุงอ่ะก็มาอยู่กะแต่จีอุตาลายเอ็มมาเตะกูเกจ้าอ๋อแม่มีมาเลย ไอ้ลุงอ่ะกูกูตาพ่อทำไมให้หนูเช็ดเปลี่ยวจมูกแกไม่กลิ้วอยู่ทีนี้อะไรล่ะโอ้ไม่มีไม่มีไอ้ลุงอ่ะแต่จีตมีแม่ช่วยมีอ่ะไอ้วัวจีอ่ะเช็ดเปลี่ยวจมูกแกเราไม่ยามาบีคุณมาตุรีอะไรแต่จีตมีแม่ช่วยมีเยอะอยู่อ่ะไม่ยามีหนาเนี่ยต้องเลี้ยวดูเนาะดูมาบอกกูกูจะมาแม่ช่วยมีไปเลยไอ้สกังจ้ามองยังมามาเขาหน้าเป็นจีตาลีเลย ก็มาอยู่มาแต่จีตมีแม่ช่วยมีเดียวลุงเกย์ตอนนี้แข่งอาตีสองตัวเลยด้วยตู้พากันเอาเอริอาตัวกันซะด้วยตัวอยากแข่งใจเป็นเรื่องก็ตีอาไปรอที่แล้วตัวมีเจมพี่เด้ตัวตอนนี้สิ่งก็เจมพี่รอไม่เนี่ยงาเพราะว่าชาตัวบีกูไม่พาตัวลาลีไอ้ลูไม่ได้จะมาอ่านได้พี่ว่าไม่สวยกูก็มาอยู่เอาพี่รอจะมาเอาเอ็มเอาลาเดจารุกูก็สาดด้วยกันเลยชีพว่ายิ่งจะจำเอง ยินยินเสียงแม่กูกูบอกมาเนี่ยแต่ส่วนแรกมูพี่แค่ยังเลยหืมน้าไปกูกูเปลี่ยนตัวพี่น้าไปมาเลยจะมามาซาเลติเซตัวเลติเซเน่กูกูบอกมาส่วนแรกสิพี่แค่เลยน้าจะเอาพี่รู้ว่าจะมาเอาอย่างจะไปจ้าแม่ลูกจ้าโรจะมาสิเทมากูกูอ่ะเลยไปประตูออกมาแล้วมาขนาดอย่างพี่อะไรอาจารย์ที่บอกว่ามามาเป้าอย่างเลยน้าบอกว่ามาเป้าอ่ะบาสิลูสุดทางไปรอจะมากูกูตัดทีกี่ละพี่อะไรน้ามาเอ ที่เจ้าหนูกูกูเลยพามาไม่ที่เกี่ยวละไอ้สกังใจใช่ไหมมองยังมองเห็นยังไงมาอะคู่เรียนเพียบเยอะนี่ตะเกียบทุกแขนซานี่อะลีโอเลยกูกลัวเราอยู่เพียงตัวเพียงน่ะจะมาสิวจะเข้ามาเพียบมาเราที่เจ้าหนูไปที่ไหนนอมเลยกูกูเย่จะมามาด่าไอ้สุนันซีเนี่ยตีตัวไปน่าจะว่าอยากเทใจอะกูกูเลยชานี่กันอะอะคู่มาเพียบดูยาวละไปไอ้ลูตานาสเวียบเยาว์ลีเลยมาเพียบไหนนอบ่าวน้ามาเย่ไม่เนี่ยกูเนี่ยเพราะว่าชานี่มาบี เป็นลูกมาไม่นิสัยไหนหนอเบาเกย์ไอ้ลูตาใส่เต็มไปหมดอยู่อ่ะตัวเลยมองยิ้มออกใส่เทมามาเกาลาบีนิสัยไหนมาเอ้กูกูเย่จะมาเนี่ยกูกูเนี่ยปังเต้นไหนหมดด้วยเพราะว่าทุกคนเราอาซาพี่กี้อะไรเป็นลูกพี่กี้อะไรจะมาลูกเดียวเนี่ยปังเต้นไหนหมดด้วยที่บอกว่ามาเอาแทบเป็นลักษณะปีบ้าไม่สุดเพราะว่าเจนเล็กกี้อะไรทีบีไอ้สกังใจเขามามองยิ้มออกมาใส่มาเกาพี่ตัวลีเย่พี่มาพี่อะไรหนามาเอ้ ดาริโอจุยไปรอเสียงมาเก่าพิมพ์ในบ้านในรถกูเย่น้าบัวรีมาพาไปพี่แล้วเราเสกกูเนี่ยพังหัวบูตาฮีจีเลยไอ้เราสบยองลีอามองยิ้มเอาหนีเลยไม่มีปอมาแต่ยองเสียงจิลเนี่ยชะตุยเนี่ยดังกูอุบิขามาพิวยอดไปเนี่ยชะตุบ่าวยาวใจอะลีโรเลยไอ้เรื่องเชยมาซาบีมองยิ้มเอาฮะนี่เส้นลูลูนี่เวงแกนี่เชยยาวไปสวยคุเรียนี่เปียวตอนลีเลยปัจจามารอเสียพงยาตรีมุมมิว นายเวนเซียนเนี่ยเวนเซียนเจ้าตานี่กูเอ็มอ่ะจะเปล่าตัวเราแต่ที่พี่มีเยอะด้วยไม่รู้เลยเฮ้ยเย่เมาเนี่ยนี่เวนเซียนไปส่วนนี่เขาใครจะชิลูชัยมาดูยาวไปเรียกชาวตัวนี้เลยเฮ้ยตัวเราคือด้วยไม่ที่เวนบีโร่เดียร์ไทยนี่ลาบ้าพี่อ่ะเอริสกาจาเอกากูเอ็มอ่ะนี่เซียนเดียร์อัตโนมัติพอนอจิยาไม่ยอมจีบีพาลูเลสุโร่ตัวเมียเนี่ยเดียร์ไทยนี่ลี้ยง แต่เว็บที่ตัวมองยังมองกูเอเกเกจีเรค่ะนี่เซนเตียอัตโนมัติและขนาดมิวแล้วว่ามาดูยานเรือจากเมพเชลีเลยตอนนี้ยังไม่ไปใช่ไหมมองยังมองมาชี้เลยค่ะแล้วก็มีเรือแค่ในกรุงเยาว์เจชูลียามองยังมองเองยี่เอเกเทียนีช่วยเลสโซตุกิงอุตุยารีเสียพงนี่เลสโซโกมีเนค่ะอธิชาจิลียาเลสโซโปมาอีทานีชิตุอัตรามโนมาสุดอสากุมีเนค่ะมาตบเบาเป่าตัวลีโรลีเลสซาการ์ตุรัวดิลูกู ไอ้หลูด้วยไปรอไอ้เรื่องสกุลกายมีกูเอ็กกูเหมือนไรตัวเลยค่ะแล้วก็หนูนี่เด็กกูเนี่ยมันนี่มึงไม่มาชีเดจ้าเอ็กกูเรียมามองยังมองเนี่ยไม่เกลียดยาสกาวและส่งจ้าเราจุยารีไอ้เรื่องค่ะพ่อหนูจะอยากเสียที่อันนี้
ตลอดเช้ามาแต่แม่เมงกลีเดียวกันรู้เอเยสส่งไปเรื่องราวมันมาไม่เข้าผู้คุณรู้เช้ามาเจ้ากูเรียนมาตุยานเองเมงกลีอะแต่แม่รู้ว่าเป็นยังไงมาพี่นายมาไม่เข้าผู้จะอุตส่าห์สร้างเรื่องราวเก่าทารุพันธ์สันทัศน์น่ะพี่ยังไม่เอลูดูดอมีเอ็ดวันช่างหันแต่ไปไล่เด็กค่ะมองยิ่งมองนี่มาทายเมงกลีเลียบยาวพ่อหนี้เลยเทมากันทายสุรสุรเลียบกวยตัวลีโรลี เอริคามาเมื่อเราไม่ใช่ใจเย็นแค่เมื่อยังมองนี่ก็ตัวเอริคาสกามีอาเปียโรลีตัวจ้าจ้าอย่างอังเจ้าคนอะไรเอรินาชามาและกางเย็บมีบาริโกมาบีจูจ้าเปีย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 เทไลเดชาวเปียเจ้าคามาและกางเย็บมีบาริกาเสียมิวมิวเนกุตาจ้าโตเล่มาเปียเกมเน่ลุยตานเออิงานีเปียเปียตัวเทเดไล่ชาวิสุยจ้าคุเรมาเปียนตัวยารีเอริคามีบาสุยมิวมิวมาเก็บเน่ชาตุยาดาริยาวาเซปูจารี ไอ้ลูกเนี่ยลิงอะไรใจเขามาช่วยกูเชื่อใจเดียวยาวนานเลยหรือมีบารีอ่ะเอริชเชื่อใจเนี่ยอันนี้กูต้องเสียแต่ยามาไอ้ตาเดียวกูเนี่ยปุ๊กเอพิโรจังส่งกูเปียบยานีจมารุยเอชชิงกูมาคุยมาเนี่ยเสียเย่จมารุมาตาเดียวเดียวยานีบารีเนี่ยบ้าจังตุ้มยาตาตมิวน่าเชื่อเนี่ยเลยนักกูน่าเชื่อใจมาพิลเน่ไอ้ลูกเปียบเขามาหัวใจพิโรจมาน่าเชื่อลุยมาหัวเบาเช่จมารุเนี่ยจังกูตีเจมารี กูยังไม่เอาตามไม่จีบารอไอ้ลูกเปียวเลยไอ้ตัวจ้าไม่ยังไม่เอาเจ้าจ้าไม่จีเลยค่ะตัวเนี่ยไม่ช่วยมีดูจ้างกูเปียวเลยไอ้ริสกาจ้าเดียโนอารมณ์มาเสียมาคำพี่อะไรไอ้ริจ้างกูตีอะไรค่ะมาเสียจี้อะสมีเลยเนี่ยเป็นลูกเสน่ห์จ้วยกูเร็วยังเนี่ยเลยจะมาลูบัวกะจ้วยกูเร็วพยายามบุตรเขาอยากให้บัวเลยไอ้ริใช่ไหมอุตส่าห์จ้างพ่อปู่เนี่ยจ้วยไปรอตัวเนี่ยตัวลานีบุกเข้ามาเลยจะมาลานีว่าไม่รู้กระดิบไม่ได้เนี่
ผู้ว่าเกษตรคุชิโลคีทัวร์จามาบีกูเอ็มะจะมาเนี่ยตามไปจามาเลยกามีน้าดีตั้งเงี้ยน้าเชื่อมาเล่าปานเนี่ยเมนูผู้ว่าเจียมาดูจานเราตัวว่าตาตมิวน้าเชื่อไปเองที่ตัวว่ามาเลยมาคำูน้าตัวว่ามาเลยวิเคราะห์เลยเก๋เมนตัวลุยเอาตัวไปรอตามาบีเช่จะมาเปลี่ยนใจเจ้ากูเร็วรอตะข้าเราจะลาจีจามาเอาเช่กูเอ็มะจะมาตัวเราเมนู เอ้ยลุงยี่สั่งเลยเมื่อยังไม่กูกระโดดไปรอทัดตาลีโรดีเอาสาวสาวเนี่ยฉันเสียใจรู้อภิญญาเปลี่ยนเปลี่ยนสกายรีมาฉันบ้าด่าสกายเนี่ยเปลี่ยนตัวจ้าแต่ชาตุริยาเราหน้ามันเลยจ้าบีน้าไปยัดรีมาฉันเสียใจกูตาไปมือจ้าเมื่อยังไม่ยอมกามาแต่ตาเปลี่ยนเกมุยาลาดีสูสีกามูเมื่อยังไม่ยอมสิเทมาไม่ช่วยมีอยู่ด่าล้วนสุดแต่ตาลีชินีโรดีตัวเย็นเนี่ยสิเทมาเลยไม่ช่วยมีที่อังกฤษอยู่ที่บีตัวเสียกูเปลี่ยนลายคนเราแล้วก
ကျွန်တော်တို့ရဲ့ပေးခဲ့တဲ့လက်ဖွဲ့ကြောင့်လက်ရွှေမီမှာခရိုင်ကဲ့သို့တူနာကခွေမရတော့ဘဲနဲ့အဝေးမှသာအမှုရနဲ့ပြတ်တရရလီတော်တွေမိသားရရတော့မိစိတ်ထဲမှာဆွဲလန်းနေလိုပါတာရေဒေချောင်းလေးကိုကောင်းနေရဖြားလိုက်ပါတော့အဲလိုဖြောင်းမြပြောဆိုကြတယ်အဲလိုရှင်နေရကနေနောက်သုံးရက်မြကြရခါမောင်ရီမောင်တရားကျောင်းကိုဥပုသ်တင်ဆောက်တည်ရန်သွားဖို့အတွက်ဇေယျပေါ်မှာလဲလျောင်းနေစဉ်အချိန်တန်လို့န
ကျွဲကူကိုတွားရောက်ကြည့်ရှုကြတဲ့အခါကိုတွင်းတနေရာမှာဗုဒ္ဓရုပ်ပါဆင်းလို့တော်ရီဥစ္စာထားရကြောက်ခွက်တွေကြောက်တတအလုပ်တွေကိုတွေ့ရတယ်။ဒါအပြင်၎င်းနေရာမှာကြောက်ရီကံတကံဟောပါတွေ့ရတယ်။အဲ့ဒီရီကံကိုဘယ်အချိန်ကဘသူတွေ့ခဲ့တယ်ကိုမြေသူမအတတ်မပြောနိုင်ကြဘူး။နောက်ပိုင်းမှာတော့မောင်ရီမောင်ဟာတကယ်ကျင်းပြတူမောင်ပါမောင်ကိုကိုထင်ပြပြီး၎င်းရဲ့အကြောင်းတွေကိုထက်ချောင်းကု
every pony machine kama, mongi manulem, duyaro. Tanya conasa takunia de kama, diga ushuita gatsi mubiro, nisin ni wenya wewe tema lagayang, Tanya shasa conacunia de kama, daka wupide reza, a suya menuga, nyawe tema tingo baby, ni wewe da teba wet bulidi. Every wewe tema nisi, dragure ma shire tangigan drino, memari silly dolagang, and yet jiri sit only dolagang, can drima yiri kanda delidi. တကယ်ဆိုမူလွန်ခဲ့တဲ့နှစ်ပေါင်း 100 ဝန်းကျင်ကကျွဲကူတဝိုင်းမှာဖြစ်ပျက်ခဲ့တဲ့မောင်ရီမောင်နဲ့ဥစ္စာဆောင်မရွှေမီတို့ညာခဲ့ကြတဲ့အဖြစ်အပျက်တွေအရောအဲ့ဒီနယ်တစုံမှာဟိုလီတို့ကြောကြောဖြစ်ခဲ့လီတော့လေဥစ္စာဆောင်တဲ့လူဘဝဘဝချမ်းနေရပဲဒီလိုပေါင်းသက်ဆက်ဆံလို့တာသမီရရဲ့ဆိုတာကိုဖြစ်နိုင်မှာမလားပါရဲ့ဥပန်ကောင်ရဲ့စကားဆုံးတဲ့အခါမှာဒီမောင်ကမေးလိုက
ซีอาจีอุบังกังอ่ะสก้าอุชิลยาสวาเปียวไลเดดวนอาเช่าตัวเองเนี่ยแล้วพี่จันจะคว้ากุ้งเหี้ยไปเอาตังนี่ดิปีโอมาพี่ไม่น่าบอกว่าไอ้ลูกพี่จะดูยาคุ้มว่าชีดามโฮเป็นเนี่ยชีกันยามยายชีกันอะไรปลาโลกาอุซาสาวเนี่ยลูเนี่ยยาไปเนาะกลิ่นเดียวยาบีกามาบีบารียาเขวรางกูอุซาสาวมาไม่เจอเนี่ยลูพี่สีมาโงยูตายจากเกออมุมยูนังชีกันอะไรถ้าภาษาเนี่ยเลยหึแต่ยังชีกันอะไรไป ชีเกะนาโบกว่าลูตีเนตีชาวทะเลเอเปรีบุนูฮะกามะบงซาดะบงเนมันลูตีโรกามะบงเนปะตะลามิโซเยมะชาวไนจาราปัญญาสัญญาตะเลปะกันยาสเวมาตุเยกาปะตะเนปันซาปะลูมะเมวะไนอาจารย์ปาลูชวยเพียงนี้ชวยเพียงเลตานิยอกทงอาเกยอาเทนชาเวชีเกะเนมะฮอบุลาเมวะนาฮะปะราโลกาตัมฮอบิยูลาฮอบะเรบะไอลูเวสุลาตัมบะวะมหาตัมบะวะญีนานูฮาเล นักอ่างเวทตัวนี้สิเกย์กันเอาสนามมุขีพลูมากับกูเปิลูพยักเขย่ากันสุลาตันบอกว่าเมื่อไหร่สนามมุขีพลูมารู้อาจารย์ปาลูไปแต่โน้ตที่เชียงแปนทราพิเกราอยากส่งมาเทียนชาชินาเวลีอาบ้าพยักลูส่วนปลาโลกาทารีเรมาร์ลปลูเนอุสานซาฮาลูเรเนต้องนิสัยจ้าเวโน่เขาเจ๋อเกย์ยาสเวนีเรมาปลูเนลูเนอาจารย์ปาเกจาริสแลนุอันยายชิดลูอุสานซาเนลูเนยากันเรื่องอันยายชิกันเว จำนวนจ้าบุรุษอ่ะบลูสุราเนี่ยลองพิพิวอสเวงงงงเนี่ยเจ้าเสียเก่าเนี่ยปงตระมีชีเอลุเทนีอาบยาบลูสุราแผ่นเส้นไหนเนี่ยก็มาเสียที่ชีลีโร่เสียเส้นตัวมีงูใจตลุแผ่นเส้นอยู่ยานในนาเวนาบิโร่บลูสุเอเมอาจารย์จะมาดูรายละเอียดที่อาวุกเวแต่ก็ชีเรนนับบลูเวชีตลุอาจารย์จะบลูช่างเล่นได้บลูทูรูอาบยาบยาแผ่นเส้นไหนเนี่ยบลูตัดเส้นบลูมีพ่อบลูไต่เส้นบลูโซบิโร่อเมียวซานย้ายชีลาเวลี เมื่อกูยี่เป็นนี่เลยบลูเงตียะไต่สั่งบลูพิมาปอบ้าพี่ว่ามาเวทีฮารุเร่จันนารุฮะบลูส่วนอารมณ์ดูรูเบทเทนิจาราบยาได้ไม่ตะคุ้งเอาชีเอกเวเมื่อบลูเงตีเนคเคมินีเรจางูชวนเรียลูเรมติสีเนบ้าจังเลยบ้าตัวไต่สั่งบลูส่วนไต่เสียเนตัวเองตู้ด้วยอันนี้ชีฮาโปเกวดีด้วยดอกไซชาบ้าบ้าจันนารุมีตาสูบียนประตูมาติสีเอาไอ้ลูกพี่สูบียนนิมังะพี่ลาลีเร่ นับไปยามยามมาเลยเลเรมาเอาไม่ชีดเลยจะไปลุงเงตีด้วยทำไมเดาตัวปูปีอะไรเอาลูกกูร้องแม่แม่ลูกปีอะไรชาวเรมาลุงยากาเลยเลเรมาเอาไม่ชีเวเน่ทำไมเดาตัวเท่าเน่เลเรกูนิสเซนตัวนี้เรนิมังงมีเน่ค่ะมาเต็งอะไรด้วยสักสุดเน่ตะโบเน่มีจ้าปอเฮ่นิมังทำไมเดาตัวเท่าเน่เบ็ดตัวมาเลยเฮ่เลเรอตัวมาลุตรีน่าจะตัวเมย์นิโนเลียคุณจะดีเลสามาตัดดิวลาเฮ่สบายใจลูกปีบ่าวี เฮ้ยจีลากางลูกเต้นลีบาลีพบตัวมาบ้าเดี๋ยวเทตัวนี้นี่ทำไมเด็กกันเลยจีลาจีลาเฮ้ยหัวยอดอพอวิวจีฮาบ่นิมังอ่ะอะไรเปียวเปียวทลายเกลี่ยไอ้ลูกเนี่ยเตรียมจุดลากองเปียวแต่จะมองเล่าอยากเจอขามานิมังนู้เลยกว่ามาสบายเกมิมังเลยแต่ช้าเลยเนี่ยมาสบายเกมิทับเป็นปูมูเปียวเพียดงาสบายเป็นเนี่ยพงศ์จับอยู่ลาบี เลี้ยงเพื่อนเลยแต่ช้าเลยจอมยาเธอเป็นปูมูกำมือในเรื่องจังเอออันนี้จังเลยแต่ช้ามองล่าใส่ยาเจ้าค่ะแต่จีอุบมองอ่ะอุสานเป็นชาวจ้ามากระเทงเขียนซีเซนสังเกตใจชาวมากระเทงเปื่อยมาแต่เนี่ยเด็กขาดจะพาเรื่องจ้าใส่เมื่อเงี้ยเปื่อยเนี่ยซีซีกากาจิมบะจารีเร่เสียชนะมีเว้แต่เองเลี้ยงเวจะแสงกระชากสาเร่อลูกพี่สีเวกูเทวันลุยันจารุเร่ มีมานุเองานี่เลยปลุงเงตีปีเดงวยเนจเทียนีปูเองวยเลวิโกอังลุงวยเพียเทปีไรจารีมีเงตีปีท้ายภาษาหนูปะพี่ลูกลูไรตาเลยไอ้ลูกลูไปไรโดมิถึงเงี้ยเจงกุตุยาราโปตาเฮไอ้ลูกลูยตูกุตุยานายตาไลยาราโปกวยไอ้ลูกกุตุกามูรินยาลายตูคุยยานี่เรียกว่าจูบิโรลูกว่าอย่างไหนนะโปหึแต่ลูกส่งยังจ้าอะไร ไอ้เราจะไปเอาหน้าตาเนี่ยทำไมเราตัวโปรเรคานิมังอ่ะเปล่าเลยเด้งั้นดิคุณดูยามากระเทงไปเจ็บบาร์เราไหมเอริอัลลูโปรเรโกไม่อัลลูไม่เทมาลาแต่ไงเจ้เอ็มยาเปล่าเลยไม่ยันยาลูไปลูเชยที่บอกว่าจะไปเอาน้องบอกว่าอย่างไหนนี่เรียกว่าอาลูเราลูเจมาเรียกว่าเปล่าลูอ่ะไม่เลยไม่ยันวุฒิอ่ะไม่ยันลูบอกว่านิมังอ่ะอาจจะต้องเปล่าเลยเอริค่ะงั้นดิสิมาตัดยันชาแตงอุจาร์เลย งาอุตส่าห์จะซีรีส์สร้างชายาเรตตามเวมิชิรากว่าโกเทนโลอันยาอยู่ต้องลุ้มยาวหึทัพพี่ทำไมบูปีนี่เงินจะกายอ๋อเปียยาตเลยอะไรกะใกล้เชิดบูบัวงาถ้วยคนผิวปีเรงวิวปีหากว่าทัพพี่เบลล์ลุ้มยังกาวเลยกระเทยสุราเลยแต่ไม่ได้ขาดเจ็บบาดสุร
นักสู้ยืนลุกจากเนื้อส่วนนั้นมาเลยว่าเสียเปล่าเปล่าเทียบตัวเองนี่มาเอาใจไปรอเงินเดียบอย่างไรดีถ้าเราลูกว่างาทำไมมั่วสุดท้ายงูเดียงูจะเสียไปได้ไหมมีงาทำไมเดาไงล่ะมาปูนี่รอเอริสกาจารย์ใช่ไหมนี่มั่งสิเทมาเสียมาการพิจารณาเลยดีไปลุงเงินเดียมาการมาการอาจารย์มาลาเลยตัวจ้าเพราะว่าสู้ยังนี่อาตัวเลยทุกแก่ตัวสิ่งนั้นมีชีวาลาลุจะมีเด็กขามาเงินเดียจ้าหน้าสว่างเสียมาการพิมพ์เลยดี มาลูกอ่ะเฮียลูซี่จะได้เรียกผมมาหาตัวบ่าวกว่าเมื่อคืนนี้ไปเกลือแต่งเต้นช่างเลยเรียกผมมาอยู่ยังนี่บีเมื่อเป็นสายมาปีนั่นเลยทำไมเด็กกูร้องมาปูปีบ้าเมจีซูทำไมตั้งเงี้ยจีเอ้ยลูกพี่เอาโซ่ไปรอไปลูกเงี้ยจีฮะแล้วก็เอาปังเอามาไว้จะเซลทบีดีถ้าแท้ก็ทิ้งป่วยยังนี่ใจเอ้ยไม่มาไล่เขามาลางเงี้ยจีมาไล่ลูกไปพี่มาเลยตั้งเงี้ยจีเอ้ยมาเอาเมียลูกยันแล้วไปรอทบีจ้ามาบ่ดีได้ไล่ลูกไปพี่มาเลยกว่
ကိုပြန်လာခဲ့မယ်လေအဲ့လိုပြောတဲ့အတွက်ညီမငါလေးရွာကိုပြန်လာခဲ့လေတယ်ကထိန်ပွဲရဲ့နေတဲ့အခါတရားလုံးမိမိတို့အလုပ်တွေကိုရနာပြီးကထိန်ပွဲအတွက်ဝိုင်းဝန်းလုပ်ကင်ကြလေတယ်တော်တလေးရဲ့ထုံစံတိုင်းအလုပ်ရှိသမျှမခုမကပ်လုပ်ကင်ပေးကြရပျော်စရာကောင်းလာတယ်အလူရဲ့နေကလာတဲ့အခါမှာမြို့တက်ပြီးတော့ပွင့်ငါသူဟာငါတင်ရပြီးခင်ဟာအလူအတွက်စီစာငရုတ်စက်ထုံဝဲသူဟာဝင်နေ အလုရှုပ်ကြသလိုရွာမှာကျန်နေရလေတောင်ပေါ်ဝန်အတွင်းပြန်တန်ရှင်းလို့သူအားလို့ဖျားတစားမိကိုထုံထုံသူအားတို့ရေကန်တန်ရှင်းလို့သူအားလို့ကနဖြင်းမန်တက်ထိုးသူအားထိုးထင်းခွဲသူအားခွဲမြို့သီးထောင်းတဲ့သူအားထောင်းစက်ကုံလီသူအားလီနဲ့မင်းကလေးရောက်ရောက်ကြလေးတွေပါတူတောင်ဝင်တဲ့သူမအားလက်အောင်ရှင်းနေကြတယ်ဈေးရမြားကလေးတိုင်းယောက်ျားလေးမင်းကလေးအပြိုလူပြိုတွေနဲ့ တနေ့လုံးကိုလို့ကိုရှုံနေကြပြီးတော့အခုလိုအလူတန်းရှိတဲ့ရက်တွေမှာရောက်ကြတဲ့အတွက်အေးအေးဆေးဆေးတွေ့မြင်ကြရတယ်။ထင်းခွဲရေခန့်မန်တက်ထုံနေတဲ့လူငယ်လူရွယ်တွေကစက်သွန်လေးငချောက်တင်နေတဲ့အပြိုတွေရှိရနေရတဲ့မနေမဝေးမှာလူလုံးပြနေကြသလိုမင်းကလေးတွေကလည်းမိမိနဲ့တက်တဲ့ယောက်ျားလေးတွေကိုအပြုံးဆဆမျက်လုံးလှလှလေးတွေနဲ့လှမ်းကြည့်ကြလေတော့တယ်။တခါတည်းမျက်လုံးချင်းစုံနေခိုင်မှာကိုရွှေကတာ
ตัวมาโนเนียมาการที่อุมาชีเรจีโรโกท่องเต็งยันตัวพูดว่าต่างวันใจตัวจ้าท่องตกในใจเอริคายมาเวญาติยาเนเมกเลติอาโดฮาเชนวยจ้าโอโกเลมันเนเทปิโรตุรุชิอาลานในใจน้าอยากเจอขามาญาติยากะเนรูปเป็นมันนี่ลูเชนวยจ้าเนลพัตตุลาปูปิฮาเอรูปยอปิโรแบงโกเชนยันนอมามาติงอะไรเดญาติยาจุเยขามาจูมาเนนาบมาจีเนมูริกาพูมิอาพิมิอาปอลาปิโร ญาติยาเนี่ยคุณรู้สูรเลยเพศสูรเลยดูตรียาบ่อยาที่ทำไปเนาะตรียาบ่อยตัวมาเย่ถ้าจะเล่าเพื่อนยินดีจะลาบุราบ่เฮ่ทายเม่เนี่ยงาจีเวสุยเนาะคุณรู้ลาบุปิเม่ไม่เท่าอู้ตัวมาเนี่ยสกาบาลีงานนี้เนี่ยบาปเชิดทารุเนี่ยมาปูเวเนี่ยนิมาเอล่ะสกาเจ้าละอันนั้นเราตัวมันเลยปามันเล่นติวญาติยาเนี่ยสร้างเลยทบิวอัพยอนายเลยยังตัวมามาตาฮ่าเนี่ยตัวจะมาส่งพี่เอาชินิโรย นี่มังงาโร่ญาติยาเนี่ยยินดีอะไรมาเอาใจด้วยตัวนี้ยังยังสังเกตุไม่จ้าเห็นผิวเปียกท้องโตมีท้องนี้เก๊ะเก๊ะเนี่ยนัวสิ่งนั้นเนี่ยลาบุปิโอเลยซาต้าฮาร์โปเอลูปิโอปิโอตัวมังงาเชนิจันตะควงเหี้ยปีและพัดอยู่อายาไปหาสานีเอเชียญาติยากะเฮ้ตัวมังนี่ที่เอาเทสานีลูเพียบเลยหัวที่กูเลยขอลายอุลีเฮ้เอลูปิโอไลเดจ้วยตัวมังงาตัวจ้าสวยยิ่งลายปิโอซาสิเจนี่กูยังต้องขอลายปะละฮะ เฮ้งาขอรูปไปกามาเลยตัวจะใช้ยาพยาลายหรือตัวสุโรมาขอไปเนี่ยเพลามาเลยงาเล่มคนไหนเมาเนี่ยนัวไอแข็งจมูกมาปลายมหัวฟูลาเนี่ยตัวขอจีเอ้ยลูกตัวเมางาจะเมียนเปียวเลยยะญาติยากะนิมังชี้เอาชาวตัวเปียวนิมังขนาดนาเปียวและพลีลาซาลายองลีเอ้ยลูกตัวขอเอกามานิมังอ่ะพยาบ่มาเซลารีอันนั้นอยากเจอการตัวเมางาซาเรียงงาเปียวละ งาที่เอาเท่าสุยเนี่ยคุณรู้ลามาปูปีบาบูลูไอ้ลูกทับเปียวเอ็ดว่าญาติยังก้าชั้นสนุมุยานีตัวมาเนาะเนี่ยปากยาเอ็ดโตเปียวเด็ดงาพี่เนี่ยจะได้ลามลาเปียวไอ้ลูกเปียวเลยอะตัวมามาเปียกยาทะเลมุยานีแต่จิ๋วรอใจมาเปียวว่านี่ฮะงาเคลุซ่าวะไอ้ลูกเปียวเปียวนี่ยามาถอดไว้เอริคามาญาติยังก้ากูนี่มาโตเป็นแม่นี่เป็นไรมาเป็นแม่มาอู อคุณรู้แล้วว่าเปียวเสียก้าวไหมฉันไม่มาเนี่ยเราเซนพี่เอล่ะเซนพี่บาร์เอ
အခုလိုနေခွင့်ပေးထားတဲ့အတွက်ညလေးတို့ကျေးဇူးတင်ပါတယ်အမှန်ပြောရမယ်ဆိုရင်ကျမတို့ကတော့ကိုနီမန်တို့မိသားစုကျေးဇူးတင်နေကြတာအရင်ကဆိုရင်အဲ့ဒီ အဲ့လိုပြောဆိုနေစဉ်တုံးမပြောင်းရလာတဲ့အတွက်စကားရက်သွားပြီးတော့ညတရာတို့ကမန်တက်ရှိရာဘက်ကိုပြန်သွားကြလေတယ်အဲ့ဒီခါတုံးမောင်ကညာလေးကမင်းကိုဘာတွေပြောသွားကြလဲနေမောင်အဲ့လိုပြောင်းဖြီးဖြီးအမူအရာနဲ့မေးတယ်ဘာမှမပြောပါဘူးကွာခြံကိုကောင်းကောင်းဆောင်ရှောက်ပေးဖို့ပြောတာပါညာလေးကသဘောမနှောတော့ကောင်းပါလေဒါပေမဲ့မာနာတော့ကြီးတယ်ကွာတော်ရုံလူဆိုရင်အဖက်လှုပ်ချင်တာမဟုတ်ဘူးမင်းကိုတော
ပြားဘက်ကိုထွက်လာခဲ့တယ်။အဲဒီအခိုက်အတန့်လေးမှာသူ့ရင်ထဲမှာဆဆွားနဲ့မတူဘဲတက်ကြွပျော်ရွှင်ရဲ့ရှင်နေလိုတယ်။အလူပွဲရဲ့မတိုင်ခင်လော့စပီကာအတန်ချိန်စက်ကတရက်ကြွရောက်တယ်။လော့စပီကာရောက်ပြီးတော့ဇထုပ်တွေဖွင့်ပေးခဲ့ကတရားလုံးပျော်ရွှင်တွေ့ကြကြရှိကြတယ်။ရွှန်လန်းတခြားမှာလေပြားဘက်ခမရသွားလာလှူရှာလျက်ရှင်နေကြတယ်။ ရှောင်းလေးပိုင်းမှာဖွင့်ထားတဲ့တရုတ်လူမျိုးအထောင်ရဲ့ကုံဆောင်ဆိုင်မှာလေလက်မလေးအောင်ရောင်းရတယ်။မင်းနာချေမိတ်ကပ်ပေါ်ဒါနှက်ခမ်းနေပါးနေစိုးစေးအဝတ်ထည်လုံချီမအစလက်မလေးအောင်ရောင်းရတယ်။ဂျင်းလက်တော်ရများမှာနေကြသူတွေမှာစပါးပေါ်ချိန်ငွေပေါ်ချိန်မှာဝယ်ထားတဲ့အဝတ်ထည်တွေကိုတနည်းပတ်လုံးတက်တာတွေမှာထည့်သိမ်းထားကြရပြီးအလုံးနဲ့လက်နဲ့မပြတ်အောင်လုပ်ကင်ကြရတယ်။အခုလိုတနည်
ก็ยังก่อนหน้ามันเปล่าตีไปมามาตอนนั้นยังได้ไม่ใช่เลยอันนี้จะนี่มาบอกเลยมีมาตัวอย่างงานทารีสายเนี่ยสบายยังลาลีโรรีเอริกาหนีมาฮะตัวไม่สวยไปลุงเนี่ยเดชี่เอาตัวเลยเงตีเนี่ยตัวเอกามาเงตีดีอย่างว่ามาสายไม่สบายเลยสิเลยไม่ลาจีอุ้มละงาลาลูกพี่แม่ไม่ที่มาเอาตั้งยังไงงาเอ๋ปงมันกระดองตัวเองลุยลันที่กงจะมาบอกว่าไม่อาจที่ปงจะได้เนี่ยเราไม่เข็นเนี่ยบอกว่าไม่อะไร เนี่ยจีบอยู่ชั่วพี่อ่ะเพื่อนสนิทมาไล่เขาไปพี่ป้ามล่ะพี่ป้าเลยว่าไม่ได้ติงยามุ่งหนุ่มเท่าไรแล้วแต่หน้าบอกว่าแล้วเราจะหน้าบอกว่าทำไมงามาเอาไว้สามามชีลาเปลือยล้วนเลยงาเอาไว้ใส่วุ้นยามล่ะงาอยู่เป็นไงลีไอ้ลูกวุ้นยามอู่กว่างาลูกว่าลูกไม่อยากไปตาวุ้นถือวุ้นยามอู่ไอ้ลูกส่วนมาปูเนี่ยงาอัดเท้าใส่ยาปะโซเนี่ยเอ็งยิ้มเวลาไปไหม ไอ้หนูพี่ออกไปอ่ะน่าจะหนีมาแต่ยังใส่มาประตูจะเทเอ็งยี่จะแทงเวียตัวลีเลยเก๋มีเอ็ปปงมันแสดงเลยเงาเอ็งพี่อาบ้าหงกว่ามีอะไรไงเอ็กกูขนาดนี้มีแรงตัวมาโปตั้งยี่จีไม่จีจะมาเนี่ยมีแรงงานเนี่ยตั้งยี่จีพี่ด่าใจอยู่เว้ยกว่ามีเอ็ปปงมันแสดงพลุ่ยพี่งาไม่จับผู้พี่มาด่าพี่อาบ้ากว่าไม่ใช่ที่ยามาจับไปไหมเงาเนี่ยมีเอ็กตัวแรงตัวลีไหมที่ว่ามีจีจะเนี่ยส่วนยี่ เงาเลือดพะลากูไปเองจีบ้าเงาทุยน้ำพะกูจีไรไอ้หนูใจด้วยนี่มั้งอ่ะเช้าทุ่งน้ำพะกูเลยจีไรเดย์เอริกาสร้างเจ้าไทยนี่เด็กเป็นลูกยูทูน้ำพะมาแต่บุลงแค่จีและจีตพะทวนารีและเตยชนชูอ่ะมวยนี่หนูเนี่ยเจ้าแม่พยาชีเดย์ตัวสีกามูนี่มั้งเหตุสีเทมาเราไม่จำมีบีพาลูเลสวยเนาะตัวเหตุสีเทมาเป็นลูกเดียวเจ้าสีอาเก่าเนี่ยเป็นลูกกาตาแท้แต่น้าสีอาเก่าเนี่ยเป็นลูกกาตาพี่ตัวไทยด้วยจำมีเพลย์เลย อือเขาดีกว่ามีอะไรจะพัดดังแต่เราเจ้าผู้เก่านี่แต่กงลุงส่งยังไปตัวมาจีวันจะมาไม่เข้าผู้ที่ว่าเมียนี่เนี่ยงานในไลน์เมย์ส่งยังรู้ที่เอาลูกจีบอยู่ชูบอยู่พี่อ่างลูกบอยมาไล่ลุยมาปอแต่ลุงลุงนี่งานแพ้เส้นพี่อ่างกูไม่ยึดเทมาจีนี่อันนี้เราอยากเงาเปียบยาอีกามีนี่มางาไปลุยเอาทุกเชี่ยไปมาเนี่ยเอาทุกจานี่เด็กกว่าเลยเชี่ยกูจีขนาดจ้ารู้เนี่ยเอาทุกจานี่เด็กกว่าเลยที่อันนี้เอเยี่ยมไม่จีดคู่ปอนารี เอเยี่ยมาแทนไม่ประมาณสี่เลี้ยงลุงนารีเอเยี่ยตีสี่ลุงเองก็ดีอ่ะอันนี้ส่งลูกที่ตาตาเราแทนมาปูซีเน่ไอ้ลูกพี่นายเด็กขามาเนี่ยจีมาปนี่เด็กเอเยี่ยเมจีอาเจ้าตัวพี่เน่ขนาดจ้ารอปนาพี่เน่เอเยี่ยก็อันนี้รอพี่ตัวเองกูลงอ่ะปงลงเราจีพี่เน่เอเยี่ยก็รอตัวบีทำไมกูลงอ่ะตีจีนี่ดีลูกที่เอเยี่ยขนาดกูเล่าสู่ยันตัวเราบีกว่าไอ้ลูกพี่นายเด็กเอเยี่ยเมจีอาเตรียมเจ้าตัวพี่เน่ ขณะจ้ารอเนี่ยเอามาลูกที่เอเยี่ยยังแต่งงานพอลารีเอเยี่ยมองโยอลงเทียอันนี้รอพี่ลีดีเอ้ยไอ้ได้ไม่เข้าบี
ดีมาปะซูเนเอ็งยี่ทางเองเนี่ยงาจ่ายไม่ละเกะงาอยู่ที่การทดสอบนี่แม่น้องงาลายไม่อะไม่มีบ้างมั้งล่ะลูไม่มีบ้างไม่มีไม่งาเวลาเนี่ยปะซูเนเอ็งยี่สิงงงาไม่มีอะไรนาบีไม่อะงารู้อยากทำมาหมดอ่ะทุกอย่างเนี่ยติดในหน้าปกว่าไอ้ลูเปียวโซเปียวนี่มางาเปียลังลีโรดี ลูบิวอับยูกาลาดากาลาตมีรีมาสว่างเงาโมเมนเชตาบิโรให้พี่นายใจกาลาดาลูบิวเรียลีมิมิโรปูเปนี่เด็กเมงเกลีรีนี่ตาอาลูลงพี่ใจยาลีเดไอ้ลูจะชาลูบิวลูเยรีเอลูกชาวนี่ใจเชมามีมาดียามาสิกันามันนี่เอาชินี่เดปลุกเมติโรตาขอทาบิโรมาตะเกลูยังลาวากาเซมาปีบามลาลูเซบุนี่เดเมติเดียปลุกปงสันยังลาเมงาเอเยที่อาจีนี่อาสุโรตุมยานาวเลมเนียงเกียว ยังเอาเนี่ยกูลงกูเรียร์อันนี้รู้ไหมทำไมช่วยยังเปลือยลามไม่แม้ตีเดียวโตจ้าเจ้าเสียเก่าเนี่ยมีหน้าเนี่ยยาวลามไม่สวยหนอขับเพกว่าไอ้ลูดีดอเร่เอริคใครมาไหมดูมาอย่างไรนี่มามีป่วยตัวจีมามาบุลาดูเนี่ยดูตัวจ้าไม่รีมีตัวนี้ดอกว่างาเอเดียวลามาสูรุอะไรเช่นนั้นลูกสาวนี่อากว่าเบียเอเดียวลีกว่ามีอะไรถ้าปากกาเลยลามไม่ดูยังไม่สวยมากว่า มีอะไรฮะแต่แกยังจำมาไม่เอเดียยังลาดีเลยงานนี้เดี๋ยวมีอะไรเนี่ยด้วยลูกตัวมาให้เด้ไปเลยตัวจะจีตมีสุโรป่วยจีบพี่นี่ก็งงยากเลยกว่าอะไรดูนี่เอาตัวแบบชาติเสพปุยไปทำไม่ได้แต่จีตมีก็น่ากันเดียวเนี่ยดูทอยไปรอป่วยจีกุญยาเนี่ยได้กู้ตัวกันมาบุญเนาะมีเอเดียวทางเก็บไปรอเงินได้หลายแค่จะมากว่ามีอะไรเอริสกันจ้ามีมังงะตัดยันชาไลเด้ไอ้ลูกมาเพียบผู้ดูมองเย เอเดียตอนนี้ดิฉันลามาสุโรงานมีชีลุ่มเพียบผู้กว่าเดี๋ยวไม่พลาดทำตัวอะไรไปหรอกว่าน้องตั้งใจเอริสกาจ้าตัวมามาเนื้อสัวเสียเปลี่ยนและเปลี่ยนอมุยามิวเพียบตัวเลยไม่เอาเด็กเกลือบาไปกว่าแต่เจ้ากาลาดาริสุยเนื้อลีเอ็นเอาเกจเชนจารุนิมิวมิวเนจูจานิจาระอากูไม่เอาหัวลาวาลูกคราลามาตัวสุโรเกี่ยวเอาเสียไปเอริสเปียวสุเปียวทัดตัวเลย แต่ชาตุรียาเสียงรายุตชาพี่แม่ขัดตัวตัวลานในใจเฉยมาในมาเดียวกันรู้ชัวร์น้าเพื่อเอาเงินแล้วไปมาชีเดพี่แม่เป็นยี่อามาเดียวเทไทยไปรอสาวนี่เองไอ้ลูกแทนสาวยามาเลยมีเงินเทเนียมาสาวเวมูแต่ชาตุรียังมีส่วนแต่มีอุตมีเทมาสุเรตัวเจ้าอามาเยี่ยนยากันในแทนสาวยาลีเองแต่สาวมองล่าสันสลียันในยาเยอเลียงฮะสว่างเงาทองเลียชีเดโมเยโมเนอังเวตะมะกงเทดอนเล เนี่ยมองเนี่ยพวยริกาจะเซนซ์จับอยู่นานหรือยังแต่เนี่ยอีซาบิลาบีชาวจังเป็นมาสายที่แต่ไม่กูแต่ในนาจานี่ยังรีย้อนเส้นจะชามาเลยตัวเองเชื่อกูเองเชื่อทว่าเป็นมีเหตุมีได้หนุ่ยทนาจารีแต่ชัวว่าเราได้หนุ่ยแต่ไปรอพยานายหนุ่ยซึ่งมีกระดิกกูทนาจารย์เล่นเทงเลี้ยชีรีชาวแลนด์จะชาอุดหูตัวลานี่จารีลูเรกูแต่ในนาเนี่ยนี่ยังรีย้อนไว้ใจยังไรที่เงียดยังมาดิว ที่การคุยที่ป่าเจ้ายังมาดีอะไรหลานลูกมาใหญ่ละไม่ติวไอ้ลูกตัวนี้สิมาแล้วมาแก้มาชีเดตอนนั้นภาษาเนี่ยสู้ๆว่าออนไลน์เด็กคุยอย่างแต่หนุ่ยกูยังสนใจเลยคุยอย่างแต่หนุ่ยจะซาจะซายอมรับกูนี่ละเลยนี่มามาไอ้คุยอย่างแต่หนุ่ยจะอันนี้ยังคงละเลยนี่ดีละพี่เทนี่ปลุกปงเสน่ห์ยังหลามเลยไม่ติวไอ้ลูกตัวนี้สิแล้วอย่างเอามาอย่าแล้วไปกูที่วิวิชาวละเลยลุยตัวนั้นกูแล้วไปอ่ะมีอะไร ตัวโตเมื่อเจ็บเชื่อไม่เชื่อกูรอแกนตีแกมาไม่ตีนายบีแต่ช้ายามาอยู่ด่านรีบไว้หน้าจี้อะไรเพี้ยเซนเท่านั้นเองน้าอย่างหลานรู้ไม่มีเวไปทางเอ็ปโซนเองนี่ก็ไม่มีตัวเลยไม่ตีมเขาเลยเขาเจ๊ตั้งยังไงจีฮ่าไม่อะไรกว่าแล้วน้าจะไรล่ะช้าเร็วเหมือนหมดแล้วช้าสาวนั่งกูคุยน้องนี่อะไรจ้าด้วยอะไรไม่รู้เส้นมีชีวาเนี่ยกว่าไม่รู้ล็อกอะไรโต้โชคดาวไปเนาะเขาเจ๊กว่าไม่รู้ลูกล็อกอะไรไม่ดู ลูกล็อกมาก็ชาวอุตสุเรลัวยามาเวชีเดมิวอุตสุเรลัวมิวมาเวชีใจเลยปลาล็อกมาจารุตุไปเนกุไปเนตุยอันยาชิโรตุรุนียาเชตวายตุรุขุนทวารีเดกว่าเอรินาลายเอาเนงตีเอปงมันตะลังโอจิไลเดกะตุเวปีทาเอปสุเอญิวเนเซนจีจีตุยารมาไซตตายายาตัวเรงตียาเยาตะซังทนาเบตามันลุติเอาเกตุเวชีเลยบลูเลจีลาสุยโนยายาบีลา ยาบียาบีแต่เราสวยยาบีเช่นเราโตเราจะหนีกี่ตัวจะยาวในยาวตายาวแลนด์ได้ชาลาใจป่วยใจนี่นี่วิพีเดด้วยอารมณ์ป่วยแค่ไหนก็ยังมีใจวิพีเดด้วยจ้าชาลาจะชาลูตัวลูลาเชนี่ดี
ตัวเราชาวนาเนี่ยจะชุดชาวนาเนี่ยคุยกันสู้ๆว่าเนี่ยทุกคนเนี่ยชาวนาเนี่ยอยากจะรู้กันจริงๆเดี๋ยวถ้าเราสาธิตอย่างเนี่ยสิฮะเลยชินเอ็นซีมีกว่าจะเทนเทนเนี่ยสิการเลยชินเลยสั้นๆฮะมันได้แต่เสด็จพิเดียวจ้ามันได้เต็มมาลุยพิจารณีเลยนี่มันนู่นยังการู้ลูกชิ้นเนี่ยมองยังเนี่ยเนี่ยเปรียบเปรี้ยจีเลยขนาดจ้าเราเปรี้ยสาทเลยเลยไม่ดีคุณลูกลุยยังเนี่ยเปรี้ยจีอะไรไม่ใช่เต็มมาพลูนี่เลยไม่เปรียวนะ ติ้งไม่เปียวว่าอู้ตั้งยังเจ๋งงาใส่เทมาพะโล่นี่เลยไม่เปียวนะติ้งไม่เปียวว่าอู้ตั้งยังเจ๋งงาใส่เทมาตะคุกุพี่เลยไม่รู้เทนี่มีเลยพามาพี่เปล่ากว่าจะขาดเลยลาลาไปใส่ตานี่บ้ามีมางาใส่นี่บ้าลูกเปียวต่อเลยงาจียาร์ก็น่ามันยิ่งเทนี่เลยแต่ก็ยังเชื่อยาวใจข้ามงาจียาตั้งยังเจ๋งหูมารถคุกุพี่นี่วิเทนี่งาเลยเป็นวิเดินจับอยู่ยังปูลาเลยงาเนื้อลมยาเราเอ๋ลมยาสีเนี่ยหนาบยาเนี่ยเปียวเลย เอรีน่าเงี้ยจ้ะนี่มองตาหนีจ้าไปเยอะเพี้ยเสียงเงี้ยมุยาที่ลาบีเนี่ยเปียโนลีโอรีนี่มามาเงี้ยจ้ะมุยาจีบีอ่ะน้ำเลี้ยงพี่มีเอเจนี่มีอาเจ้าเอเปียโนลีเดมตีบีน้าเรามามีมีอยู่คนนี้มันตีเอตัวจ้าเนี่ยเราพูดจีไรเดอเปียนเป้ามาอามาเอตัวชินีเดตัวจ้าป้ามาเป็นยาตัวเลยอาจารย์รอจานียารีตั้งยังจีงาอันยาลาเกว้างาทุกข์เราหนีบีตั้งยังจีจ้าเรอาจารย์รอเงี้ยจีอาจารย์เมพี่เด มิ้นเป็นมาเลยปลุกพี่นี่อะไรตั้งยังเจ้งานไม่ใช่หรอแต่สิอะไรยังลาพี่รอเงาชาวดาจารีเอาสาบเจ้าสิบอยู่เลยอยู่ดาจารีไม่มีอะไรเกว้าตั้งยังเจ้เอ้ยงาคุ้มยังลาเกมีเอ้ยรู้พี่รอนี่มางะยักเข้าดาดเล็กอยู่บีโมมลีมีเล็กกว่าชิยาโกทลาเกลีเล็กกว่าชิยาเนียวยาวใจกะปลุกเงติเจ้าอยู่จีมาต้องลงจีเลนให้พี่รอแล้วก็เอาไทยเนี่ยเนียเอามาเลยมีเจนจีพี่เนียวทุยารี ถ้าพี่เธอรู้จ้าจ้าเจ้าจีเลบีมาแต่เงี้ยอย่างเนี่ยดูเรื่องจุดคุยเนี่ยปัจจิทาราวทุยารีถ้าปลุกเงี้ยเดียวเดี๋ยวข้าไปเกเรยันดูเรื่องแล้วจะไปพี่ยามีเอเยนงาไงเอาด่านเนี่ยตุสกับพี่นายเนี่ยคุสกามาพี่นายนะดีจูเนี่ยเลบีงูสุดท้ายลูกพี่ยามีเอ้ยรู้จุดดอกพี่ยอดด่านเนี่ยเอริเลกวินจูกูสับพี่ลายดอรีไปลุยเอาจิโอเนียมาพี่ยันทางไปลายด่านเนี่ยดอร์โรโลจอมาเผยเก่าเนี่ยมีอีแตนจีปอทลาย อาจารย์จะเอริตานุยาตุพี่พี่วีพี่อับยากเวตัวลีโรรีอาจารย์จะเดทที่สามจีนี่ตอนนี้แล้วถ้าจีนี่พามาประตูเรือจะนิมาฮะย่าเอพี่เดชเชนจะเอชเนดวนตุเป็นเอียอมาเตยตมอเอลายเนชเชเมเอพี่ตัวลีโรรีเอลูเอพี่ตัวสิเอเมทมาปลุกเงติอุปยันทุยเอมาดิสสวามีเปตัวนี่อะไรมีเกลัยลูกโปตังเอเจเอมาไม่ใช่ร้องไต่ตมารุยังลาพี่รอไงเอาทูชิมังกุเนสุทานัยดา งามาเปลือมาลุลุมยาเราเอ้ยลูกพี่นี่รู้ตัวงายอยู่ทุกอาการยังน่ารักอยู่พี่รู้ทัดว่าจ้าเลยฮึแต่พี่พามาไม่จะนอกบ่เฮาล่ะคุณรออาลุงอยู่เพียงลาเกวีเมื่อปลุกเพียงลาเลยเอรีใช่ไหมไม่ยังลาไปเชื่อแมงกวนโจเพียวไปไล่ด่านเองงาตัวน่าไล่ตัวไปรอเต็มป้องเนี่ยทุตาไปรอเฮียน่าเพียสิริอาลุงเพียยาลาเกลีได้ไหมตัวที่อาเดียวกันเราเลือกตัวเองกว่าพี่อาลีกว่า ไม่รู้งาข้อตามีเราทะลุพี่อ่ะเสียมกามูพามาเสียมกามาพี่เนี่ยตั้งยังเจ้แม่กูยี่เป็นลูกงาลุ่มยาคุยยากันเลยด้วยไม่รู้เราเจ้สุดที่ยังไม่ถ้าไม่แม่เนี่ยงานนี้เราคุยยาเราไม่ตั้งยังเจ้ฮึมาลุเลยมาลุยเอาสาวไปทายนี่อ่ะกูลุยยาตีตัวไปสุดรอดีนี้มาสั่นเลยลุ่มยาเราถ้าจะพูดว่าตีนี้เอาพี่มูไม่ใช่เลยเอริสังอาจารย์ข้ามานี่มาอย่างไหนมาเสียมกามพี่เชนเนี่ยดูหางเนี่ยพี่ตัวลี ที่เขียนในตอนนี้มีตั้งสุริมาที่ยาวเนี่ยค่อยๆเรามีเกตุขันใจยังเลยมีที่นี่มาเป็นสันนิลุมยาเราหลังกันดีเอที่เขารู้ใต้เสียเวลาไม่สวยเมื่อเรื่องหากุไรมากากุยสาวๆปีบ้าเมื่อตั้งยังเจไม่เชื่อผู้ตั้งยังเจลูลูเจนเชียงยันใต้แค่ลุยาวิเมมันมีอะไรสวาริจารอเมื่อเชียงยันนำมาไม่เข้าเป้าเอริสกาจารย์ใช่ไหมนิมังะใช่เปล่าเปล่ามุยานเนี่ยไปลุงกันดีเจ้าอยู่อันนี้มาทันชาไลเด
เอริเลยเอาเดเดมาเชียงตายจิตตายชีเดถ้าจะลุยลุลุมยาราเวถ้าเพียงบลูลุว่ามาเลยอาการทรงอารมณ์เมนตุรุเนไม่สวยเพื่อเบียร์ลุไม่สวยนอยาลิเมอะคุดีมีกว่าลูกบ่เจงาลาลุตมยาลุเรโกงาเนาชันนี่รอปุ่มมาเมลุงวันจากลูกบ่เมเนงาไม่สวยเพื่อตัวเรามาพามาไม่เพื่อตัวลิพ่อพูลาเดียวเมเอริเลยจิโอลุเชียงตุรุเนไม่สวยเพียงนาลุไปรอเอี่ยบากว่าเมนเบียร์ได้งาลุปามี งาตัวเราเมื่อตั้งเองเจ้เมื่อเอียนูลาเอค่ะงาพี่เราได้งาอยู่ทุกที่เอามาชาร์จเองเมื่อตัวท้าพี่เกเรงวิวตัวยาลิเมน้าง้าอุตริยาเอค่ะลูดันลูเดคามาอันยาเป๋วไลบาตั้งเองเจ้เอ้ยอยู่พี่เราเงดีฮะแล้วกังเลเทมาเต็มบ่เนยอยู่ทุกที่ก็ยายพี่ชาร์จได้เปียโนตัวโนซาเป๋ตั้งเชียบีเนวิวาเปียกเวตัวลีเร่เอริคามาหนีมามาเอพี่เราเนียกะแลนูลาลีโรเร่ ตัวนูลาเอเชียมาเนื้อเวสีสะเจนโตเบียวเนบีเป็นเวนเจนตัวไอมาอามาเฮตุยเราตันเนบีตัวเอียมาโนเลโนเจจะอยู่เจเชียตัวแลนจิไลตัวมาตุยาโรเบไอออเซเนียมาทับีน่าตัวจีเรค่ะไอเมเทมาตุยมีอะไรได้จะอยู่ทุจีมาแต่จะเสียเปลือกไปนี่บอกปงจานี่เราตุยาเรนี่มามาเอริเจ้าปงยูจีเปียวเย็นมาโซเนนี่เรไม่สวยเย็นชาทามาโมตาเจนเดียเปียสีส่งช่องตัวตุลูแคนซานี่อะไร พี่มาพี่อะไรเงี้ยดีเมื่อคุณลูกพี่อะไรงาจำยาลาตั้งเองจริงเหรอไอ้ลูกตาเยี่ยยุ่นในมีรอยเนี่ยสิเรามาเลยตัวเวลาไปเนี่ยประสูเนี่ยเอ็งยี่ก็วิสันลาเลยเงี้ยเดี๋ยวปงมันแทงอุตริยานี่เลยไอ้เรน่าเฉยเลยไม่ชีรอยด้วยเงี้ยมาท้าให้ได้เจ้าปงจีพี่เนี่ยกูดูสว่างชาวเกจีเลยค่ะตัวเวไปเนี่ยเอ็งยี่เนี่ยประสูตัวยาไปรอไอ้เรื่องมาเงี้ยตาทางกูว่าตัวยาลีรอยไอ้เรียมาซาบีน่าไปมาเป็นลุงเงี้ยเดียวลงว่ามาตัว
อเพเนี่ยเสียใจอุบังกาวนูเนี่ยด้วยอะไรแม่มันน่ะลิงเนี่ยเอียทว่าตัวเราโมโจเตะทิพย์ยามลาลูอเพรู้ว่าไล่ล่าจาราตายอะไรเนี่ยเสียใจอุบังกาวงาบ้าเชนีบาทุทะเลนี่มั้งทุเรเสียใจจะน้องเอียดอกจังสงบเปียบยาบ้าไหมอีกว่าดูแลไม่เอาใจมาชาเนี่ยกระเทยยิ่งจะชอบยานในไล่ล่าจาราไปเต้ายอดตาเอ็นเปียยอดอกยาวไว้เชงูยาวในเจวี เอ้ยเอาจอดนี่มั้งอ่ะไปลุงกันดีไปแก่เด็กงูเดียวกูพยาบาลอ่ะจังสงบพยาบาลได้ฮึตาพี่ตัวมันชิโร่บ่เฮ้ยเจมี่ไปลุงกันดีเอ้ยเนี่ยมันชิโร่ตัวเนี่ยช่วยด้วยไม่เอ้ยที่อะไรกูงั้นสิเดี๋ยวมารอตาเจนเดียวสมาร์ตัวยาเดือบเอ้ยเสมาก้าวส่วนเนี่ยเปล่าเลยเจอะไรเนี่ยมั้งอ่ะงั้นเจมาตัวเนี่ยมันเลิกก้าวเนี่ยเลยเจจังงูพยาบาลได้เจเสียใจอุบัติเหตุงั้นทะลุเปล่าเลย ขมยารู้มีตาสัวที่ยันเนี่ยสับปะวงยาเลยปลาโลกาตาเรียเลยขมยารู้เล็กแค่ใจเอริเลียเลยต้นใจขมยารู้เล็กเทียวยาลามาวะเจ้าขมยารู้เอริเอโกโคเกียเอริจังอะไรที่กาปาวาเลยใช่โลกามาเดลูสันเจเลยจังมิวเรียชินีทีเดียโนเดลูจังมิวเรียคุมาชิรามาโมฮอดาเกวเนสวาพยาเล็กเทียชิเกดาเวเปิมตาระเมนจิโอปวาฮังาสวิมิวเปิดาเรนเอาชะตาเนสวาพยาเอาชาวโต เนื้อสัวพยาวชาวโตเนื้อสัวพยากะกู้ตัวกามูปิวปิวอันยาแดนเป๋วิบุปิวกี่ยายเลยเอริกาอุบาเชงะจะนอนมาตีลงมีพิยาเสียใจปลุงกันตีสุเรจ้าโยจิอาสกาพยอนายเล่าชาตัวลายในสุราเข้าป่ามาลาจ้าโยจิอาโรสกาเล่มาพยอนายเล่าเล่เป๋เล่าในมามเลลีทำไมตู้มีปิวนี่เดียบราโลกาตาเพเดได้สาวปลุวานีแผ่นเส้นพยานีราดาวเล่จะชาลุยามันเนียมาจ้าเอาตู้เนื้อเสียชีเรตัวดามเนียจ้าระ ก็ลุงก็ตีพี่เรื่องแต่เนี่ยเราชาวมุกนี่มาที่เอากาเลยพี่รอจะเนี่ยตุเรียนเลยมีเลยมันยังไงจ้าเลยมันจ้าไหนมาอู้อ้าวสันเจียเวนอ้อจ้าเอากูไปรอโลกาตาเรียมีพี่เอสุราลูกก็วิ่งเงียบปุกกะตาเนี่ยตุเรลูกเดียวก็วิ่งเงียบตะคุกาลายาปุกกะเตสุยอามังไปโยกาปุกกะเตลูเทนเนจ่าเลยยังส่วนตะคุเรมาตั้งแต่จีเมนเลทมีพี่ยังเงียบเจ้ากาเมนจิโอมีอยู่มาเตปิวรากูมีเนี่ยมีพี่ยังจี้อาใส่สุรามูพี่รอ ที่จะยุ่งมากประตูว่าเว้นทางอันนี้ไอ้ลูกยิ่งอยู่ไรเด็กขามาแต่ก้าวมาทางท้ายจะอยู่กับยกชิ้นลูกชาลาไปรอลาเท่าเนี่ยด้วยมีพี่อันนี้สายว่าชาเร่แม่นอจะอยู่กับเราไปลาเท่าไหนบ้างเลยลีปีเจ้าเน้นเจ้าเนี่ยอายุกูปูกับไปรอเว้นทางลูกตียาลาไปเสียใจอุบัติเหตุจะก้าวใจขาไปลุงกันเตเนี่ยนิมานุพี่มาแสนเจริญลาตีรอมาเข้าใจ กระเทงเว็บบีบีรอดับเบิลแคนซาร์เรคามานิมานุนี่เนี่ยชนะกูยาตีร้ายยังไงยังเอาเชมยาตีร้ายไม่ได้
ก็นี่มาก็ทิ้งไปเนี่ยก็จะมาดูมองในมาเลยจ้าตัวมาเปล่าล่ะตัวเราลาเปล่าไปเอรินี่เนี่ยก็เอเดียวยาวนานลุจะนอนมาลานายนาบ้าก็ทิ้งไปเนี่ยเลยแต่ในลงกูนี่มาไม่จุยเอาไปตัวนี่เลยเอรินี่เลยเอเดียวเปลี่ยนไลน์ปูไปเนี่ยเนี่ยจะเอาไปกูไม่เอาตัวละอะคุณล่ะจะนอนไปใครจะชิลุเลยใครจะมาชิบ้าอูเปียกูนี่มาโนตาเปล่าขอใครไลน์ลุลาคอร์บ้าทะลุโซ่เนี่ยลิปยันนี่เลยจะนอนไปอยู่ขอบีร์นักการไล่ลากันบ้าไหม ไอ้ลูกพี่นายเดือดจ้ะมีอะไรก็เปลี่ยนอะไรเดี๋ยวเอรีน่าพี่อยู่โจจังพี่อยากเปลี่ยนนะแต่จีอุบงว่าเองก็ลากันจ้าเลยแต่จีอยากจะลูดเชื่อกูจ้ะเลยเอรีลุยมาแต่ชาตุมาพูดเดี๋ยวนี้มาจงพี่อยากกูจะลาไปรอมาเล่าเก่าเนี่ยเลยจีก็ง่ายยังเล่าเก่าในใจตัวเองเฉยตัวตาพายาวตัวรอแต่จีอุบงว่าจะลูกพี่เลยอุบ้าเฉยขมยารู้ข้อร่าเราจะทำให้เปรียบอุบ้าตัวเราดีเนี่ยมาเจ้าเย่เอกานะเสียชีเลยอยู่ ง่ายยังเล่าเก่าเนี่ยลูรีเว่เปียเขาเก็บบาตจีอะคือเล่าเล่าด่าเลี้ยงอะไรเวชีดีเลยสมัยเราไหนเนาะลูกเปียแอนนี่จ่าเรียบอะไรเจ้ามาเลยแค่ทุนี่อันนี้อะคือลูกขมยารู้ข้อร่าเวจะนอนรู้ว่าเป็นลูกกูนี่เปียมาเลยตจีพี่ว่าขมยาเปียมาเลยอาณาบาร์เรียเลี้ยงอะไรคู่ที่ไม่พีเดียวเปียตัวมาเลยตัวแค่แค่เนี่ยตัวชินิจาร์โอเป็นลูกมาสับเปียมเล่าไหนจ่าเราเรื่อยอะไรแต่ไหนไม่สวยเนาะขมยารู้แล้วกูเวอเฉเนี่ยเปีย ขมยารู้เว็บพี่ยังสั่งเลิกไปสิจันเองเอริสังอาจารย์ใช่ไหมนิมังอ่ะเลี้ยงแอตุริโกจะเช็คจีไรเดออูจิโร่บ้าจังพี่อาจารย์เลยโจโร่บ้าจังพี่เดสุราเทเมนูอันเล็กแค่แม่เล็กแค่มุดาอายุพี่ไปบ้าแต่เดี๋ยวเล็กแค่แม่ส่วนอูจิโร่ไม่เป็นแล้วพี่แอมพี่ยามเลยสุราอายุที่พี่อาศัยโจโร่เนี่ยเลี้ยงเสียยศสาสิลีบ้าเลี้ยงเราอย่างเจนน่าป้าเมย์นิมังอ่ะพากันพี่ตัวจะเช็คจีไรเด้อ อุบาเชงะนิมังตบหัวเรนี่เนี่ยเปลี่ยนจิตลีโรเลยอุยโรเปลี่ยนเลยเจนงาเต็มยาปารีอุยโรมาเล่าไหนเนี่ยเลวจันนรุเล็กแค่มาเมนิมังทำมาเอริสกาจารย์ใช่ไหมเอริมีตาสุริมาอตีตีแต่เพียงชาในจารีเลยไอ้ลูกตบจูปียาเนี่ยนิมังอ่ะเป็นลุงเอเจไปเกเรงวยตะเท่าเนี่ยมาวยลี่ยากูเพียงปีเอน่ะแต่จีอุบวังเลทเทกูเทปีไรยะแต่จีอ่ะไอ้ลูรีกงวยเปียนแอมปีไรโดเลยเก ทีนี้อาซาบิโรเอริเลเน่เลมีปอมาชีเดตีเป็นเหมือนมันเนี่ยอุบาเชโนไปใส่ตัวบาบีใจตลอดอาซาเล่เล่ากันจ้าบาร์โรเจ้าไปใส่เนี่ยเลียนี่เชตอนยาเล่แต่เนี่ยต้องมารอพี่ขมยารูไปเนี่ยพี่พิทามาบีแต่จีอุบมองอ่ะอะคุมาใส่เล่ปอบาตัวเร่เลดันเน่อุบาเชโนเล่เอริโรเร่เอริคานิมองอ่ะอุจิอะคุส่วนขมยารูเล่เล่มาฮอดเอาอุจิโรบาจังสามลูกตัวเร่จังกูจะใส่เล่ตีพี่อาศัยเอ้ยอยู่ตามมาไล่เด็กขามาเอริลูจิอา มาตีเจมานี่รอมาเย่ต่อจากเซนเอาเช็ปชนีบ้าเม่มาเปียวพี่อาศัยนี่รอจะนอนรู้ว่าตีจะลงมีดาแต่รู้ที่อามาเล่เป็นรู้ชาวเม่เป็นรู้สละว่าเมื่อสุดที่มาบ่เปียวตาเปียวบ้าจะนอนรู้ว่าเต็นยัยน่าเล่จะเอาเรามาเล่าหลังปีมารอพามาไม่เจ้าเท่าเบาอ๋อเต็นยัยน่าเป็นรู้เงี้ยเลยกว่ากูเล่าเว้นนะมาโน้กูเว่เข้าไปเลยแต่ที่อารมณ์เนี่ยเล่าเว้ยเว่แต่รู้ส่วนเล่เจ้าดูเจ้าด้วยกี่อะไรเรียแต่คุณนักคุณเล่าตอบเปียวพี
ပေါ်လူတို့မှာမိသားစုခြောက်ယောက်ရှိပြီးတော့ကြုံပြောရွာကြီးတကြီးဥပိုးမောင်တို့ပိုင်ဆိုင်တဲ့ဧကနဆယ်မှာရှိရဲ့လေကြီးကိုတနေ့တခါငားရလောက်ကန်ကြတယ်သူတို့မိသားစုဟာပေါ်ကလေးနယ်ဘက်မှာရွာတရွာမှာနေကြသူတွေဖြစ်တဲ့အတွက်ကြောင့်အဲဒီလေကြီးရဲ့တရင်ကိုကောင်းစွာမသိကြဘူးတို့တော့တဆင်စကားတဆင်ကြားတဲ့အတွက်တရင်တချို့တော့ကြားရတယ်တချို့ဓာတ်တိမိတ်ဆွေတွေကတော့မလောက်ဖို့အတွက်ဖြစ်ကြလိမ
ตาจ้าปะตูมาเนื้อจ้าไม่รู้ไหนเจ้าจ้ารอปะตูมาเนื้อจ้าไม่รู้ไหนเจ้าจ้ารอปะตูมาไม่รู้ไหนเจ้าจ้ารอปะตูมาเนื้อจ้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 าไม่รู้
อะไรก็แล้วไปส่วนน้ำมาลงไม่ถูกไม่ใช่เลยอยู่อะคือข้าเจ้าหนุ่ยเนี่ยง่ายยังแล้วก็ไม่ถูกเลยปล่าร่าโร่เห็นจ้าร่าไปผิวแต่จีเจ้าตัวเราทำไมจะน่ารอดจุดที่มาเรียบยาชาวมาเรียกว่าเมนูอะไรกูรอดทางเช่นนี้ไว้จุยหามาปอได้ไหมเจ้าตัวเราเอริลูริวต้นอะไรเรียบยาตัวเราเชียร์ลูริลูเว่ปนัยยาเราตีบีเราปลุกเปลี่ยนที่ห้องเลยไม่ถูกเฮ้เจ้าจ้าลีจ้าสกัดเวลาจีบยาจ้าบากเว่ตัวจ้าเสียบยาตัวเปล่าเปลี่ยนที่ต
ဥပုံလူလိုလေလဲငါပြရနဲ့လဲနဲ့မနေမဝေတောဆက်နေရာမှာရှိတဲ့ကုန်းတန်းတနေရာမှာတဲတလုံးထိုးပြီးတော့နေထိုင်ကြတယ်။တဲဆောင်နေစဉ်ကဘာမှပြဿနာမပေါ်တော့လေအိနာကျင်းတူးတဲ့အခါမှာပြဿနာကဆက်လာတယ်။ဒါဘာတရီအိနာအတွက်ကျင်းတူးနေကြဆင်မှာနှကံမွေးကားကရောင်တစုံထုံထားတဲ့လူကြီးတယောက်ကရောက်လာတယ်။ဒါဘာလုပ်နေကြလဲ။မိနာကျင်းတူးနေကြတာပါ။ဒီနေရာမှာမိနာကျင်းတူးလို့မရဘူး။ဒီနေရာမှာပိုင်
ตัวคุมาไปนะดินยาเชื่อเรียไปสังเกตุเรื่องสิเดโกเทนได้ชาลูเนียโนเชียลูเอตันตุกัดด้วยใจเลยเอ็งเมย์ไอ้ลูกพี่ตัวเรื่องพี่วันตัวเรอุบลูรูมาจะเวสมาพี่พี่จะเงยเลยแต่จีอุบมังพี่รองอารอดินยาตัวไอ้มาเชื่อเลี้ยงยืนมันทำยาตัวเลี้ยงยืนจีเวลูพี่เรอะกูดีลุยอะไรดินยามาตัวไปเนสระน้าพี่นี่เป็นมีบลูไฮเลมตีบ้ากว่า ไอ้เราจุดตอนไปรอแต่จีอุบมองยังเอ็งอุตานเลยแต่จีอุบมามาอุบลูกก็จุดเรียกมาเนี่ยสิเนี่ยน่าเปียตัวเลยเลยรำเล่าว่าที่เป็นเนี่ยเปียตนาปอบิโลเทลามีเดียตรวจจับเมื่อเช้าอุบลูบ้าบ้าเกิดซาชิโลเลยจ้าแต่ชาเราไม่เข้าเบาแต่จีเอไม่เสียเลยชิโลลังเกล้าบ้าไม่บ้าแต่ชาเราไม่เข้าผู้บ้าเจ้าตัวอุคุเราได้เลยแต่ไว้มาแต่ชาลูเราได้ไปเนี่ยเลี้ยงยิ้มยาปาดีตลาลูลามีลาบ้าไม่ใช่บ้าอู้ไม่ใช่บ้าอู้ ไอ้หน้าตัวไอ้มาชิดมีอาเมียนมีอาเมียเรียรีฮะเจ้าไปเนี่ยเลี้ยงมีเรื่อยไปเขมยารู้แล้วกูอัฐาพิมารู้เขมยารู้ใส่ใจตาเราจ้ามาแต่ถ้าบ้าจ้าคุณลูลามีอะไรบ้างโอ้บ้ามารู้พี่เปล่าเลยแต่ชาลูรีไปใส่เนี่ยมีอาไปพี่ว่าสุวรรณเชนีมาสู้ลูกว่าไอ้ลูกพี่สู้พี่รับพี่น้อยเลยไอ้หน้าไอ้หน้าไอ้เนี่ยมาไปพี่เอาสับพี่รับสาวเลยดีถูกต้องไอ้หน้าต้องพี่เรียกมามาจ้าขนาดพี่ตนาปอลีดีไอ้หน้าตันนี่เสมาเกลือเน
ไอ้ตัวไอ้น้าเรื่องเลยที่เอาไปที่อ่านในไทยมาคำพิจารณ์เองไอ้ข้าตาตมีเรียกเฟ่ไอ้น้าตาตาที่เย่ชอบแค่นี้เลยฮัลโหลจีลาเบียวตัวลูกไอ้เรื่องนี้มาไอ้น้ามาสาวสาวสุราหูเมื่อเทนี่แต่ท่านนี้มาช่วยสาวใจกันเลยไหมไอ้หลวงวันวันเบียวสาวใจด้วยน้าตานี้มาช่วยยังไงต่อมาตาตาเกวียนยาลีเลยตัวตัวเลยกี่สาอะไรเนี่ยไม่ได้ดูแต่เป็นวิสัยเปลี่ยนยี่เจนตัวเลยที่นี้มาจูเน่ฮัลโหลนี้มาเล่าเนี่ยไอ้หลวงมาจากนั้น
ตัวมาเอาขาเท้าจีเลยถ้าบาลูกตาเลยเอ็งสาวโจ้เห็นที่เฮียใส่ผิวตั้งใจดูนี่นะวะนี่รู้ที่รู้ยาต้องยายเนี่ยตุ้มยี่แม่มาตีก้มยี่แม่มาตีลูกอาเมนี่อาแม่มาตีมันเล็กก้าวเนี่ยนี่อาแม่มาตีสักเท่าไหร่ลูกนี่จะรู้อะไรถ้าเจ้าเลยทุกข์ยากจะบอกเลยมีอะไรบ้างถ้าตัวดีนี่อามาบ้ามาลำลูกจ้าเนี่ยไอ้ลูกพี่สาวพี่เอ็งอ่ะตัวเองก็เปลี่ยนวันตัวลีรู้เลย พากันเพื่อตัวเลยได้มาเจอลาบีแต่ไม่เพื่อตัวก็ตัวเป็นสายพิวยามาพิลุยากข้างล่างสูบีรอมีจงพิวสูรีเลยเนื้อว่ากูสาวอุปนิสัยดารามาปีสี่ยามเลิกเชียวพี่อะไรจะมาเลิกเชียวเลิกดามาไม่เข้าด่าเช่จะมากูรันเจนตุนีรามาไม่มาเจอยาลาบีรอไอ้เนี่ยมาเลิกเอาลูลาบีรอมเลิกว่าลาบีเอ้ไปรู้ว่าตุ้มยี่กูมีเต้เต้ชาชาไม่มาทารอคุลบพิดาปอดีเนียดงอาทารีเลมีเดมาปาราเวลีแต่ไม่เอาไปตัวลาบีรอตัวอะไร จะมารู้อายุเราชีเดไม่เลยเดียวกันลาพี่ตัวน่ะดีเนียบาลเลยหัวหาเลยมันเล่นเนี่ยดีหาเลยมันเล่นเนี่ยประตูเรียนลาตาเนียเลยดีเนียคุณเจ้าตัวง่ายยันปีบีสุรดีเนี่ยจะเนี่ยการเจ้าตัวไปเนี่ยเจ้าตัวใจตาเล่นไหมดีจะข้าลาตาให้ลูกเราทุลุจังกางเอาตีไหมเฮ้ดอตาทัดทันเนี่ยพี่สุจะมาไปรอเป้าโจทย์ทะเลกูสวยไปรอเสนอเลยอาจารย์จะให้ใช่ไหมจะเนี่ยสีมาทุลุเดียสู้ๆว่าอาจารย์จะให้ด้วยเอ็งดูเอ็งนาฬิกาพี่ตัวไปรอจีจารีค
ဘာဖြစ်တာလဲထွန်းလူရဲ့
ไอ้หลูเนี่ยวันวันช่วยไปปีรอไอ้หมอคนละใจไอ้หมอยาวตัวมาจึงไล่เด็กหาทุลุ่ยฉลามมาเป่าตูเข้ามีเด็กทายาจีมามีมะกาหงชินีโนเร่ทุลุ่มมาเอริทายาโกกูตานียาเร่ด้วยจ้าเล่เร่อุรามเซนไอโนบีเอริเทมาซาปีรอุบลูรุมาเล่ลูกเนี่ยมาบีแต่ชาแนลเชดเวตคูเวตคูเนจวานเร่ด้วยจ้าซาปีรอมาเล่เวนจ้าเอาไปเนี่ยจะคู่แก่ตัวยาที่มะกงแก่มาเล่เปียนอาจารย์เอเชนิโกยาจ้าเร่ นิมานุฮะอุโบลูกงวยลี่ยังแอมบิโรเอริเลจิโอตันเนปิอังลูโปรเจงานยังไรลี่เลยมาเอกาเนเซคันชิบีแต่ชุดเลกวัดดีมาสบายสบายบีพี่ตัวเลยแต่ชุดมาเลสามตัญญาทีบีแต่จำมูลาบีอยากบีพี่ตัวจ้าแต่ยังสบายเกินหนุ่มมาพงษ์จับอยู่ในทีบีอุโบมังงาเลเอริเลโกนิมานุสั่งเลือดด้วยจ้าวันตานี่เลยตัวมีตาสุกุลูลาเรตุริยารอตัวเต็งยันน่าจับลุงกันดีชีเลจ้าวรามาเลลุยันทีละ ทีเลวเลยลุยยามาว่าไอ้หลูเทนเจไปบีบอ่ะพี่สุจารีมันน่ารู้เรื่องตัวยาจ้ารู้อันนี้ถ้ารู้ปุ่มตีบ้ามตีเนี่ยเว้นเราจ้าบีเบ้เชยบ้าแทนจ้าบีอ่ะทับยี่ห้ามันไม่ตีอยู่ไอ้หลูมีสกายเนี่ยพี่จ้ารีตัวสีกามูนิมานัวเราท่องแสนได้ประตูออกมาก็ยังไม่ใส่เป้เอริเลจิโกสั่งเราจ้าอย่างเปลี่ยนเส้นชาลีเลยเลยอาจีเอ็ดด้วยจ้าน่าจะลุงงานเอาเทศยานี่ ตัวอาม่าไล่ไปรอบมาเล่นเว้นเนี่ยชิลิอ่ะน่าเศร้ามากแต่ชายว่ามาโซที่เนี่ยงั้นไม่เอาโน่เนี่ยกูง่ายยังอยากชิลิโรดีโซที่มาเกี่ยงลูมิโอพี่ไปรอเงินไม่เอามารักใครลูมิโอพี่เลยดีเอรีเนี่ยกูง่ายยังอยากชิลิด้วยนี่มาหมาโตอาชิตอนนี้เลยตัวเจ้าที่แบบมาเลยกว่ามาเพื่อนเนี่ยไม่กูทักแกไปรอตัวต้องอยากกับอุโบลูโรสังทักแกได้เจ๊กูยังช่วยนิทานชายเซเซนี่ ชาตุยาดาริยาโรตัวต้องยาเหตุตัดดีกูเชื่อตัวเลยเป็นเอพยังพิลามเลสูบิโรสังจินีเดตัวเลเลพยังยังเจสเซนิเซยัติยานเอเดียตัวตัวมาไม่เดกุนิมาเลเลพยังหนีจามลูซูเฮาเจมยาลีเอโฮต้องยาเทเนพิบามลายไอ้ลูเวตัวนี้ยามาเวเลมามาปีดีราลูอาเลชาลูมิอาอูไอ้เนี่ยดาวมันเนี่ยเอาไรชาทาราลูจีเดียลาปาราปูกาวนาโปกุนิมาเย ชาวบ้านเรียนยาลีเอมาพิจารณาเลยเดี๋ยวเว็บพิจารณาเนี่ยแล้วว่ามาปอกูนิมาเหตุตัดดูรออารมณ์ชิจูนิจาราอภิรู้ว่าตัวเจ้านิจาราถ้าเทคุนิมาติยัยน่าเลยเราต้องว่าจับลุงเนี่ยแต่งเงินสู้นิจาราสุระเฮาไหนเอริสกาจาร์ไอเทมานิมังอาเจรีย่าลีอุปถัมภ์พิจารณาเลยจะมาสารมีเยาว์มาอูน้ำมาอภิรู้พิจารณาตียาราอะคือเอริจับลุงจีชิดีไงไม่ใช่รอว่าอูตุนิยาพิจารณาบี เอริสกันเปลี่ยนเสียงนิมาอุสิเทมาจับลุงกันที่อยู่ตรียาเอ็ดด้วยจ้าเสียงมาเก่าพิมีเลยคนนิมางะเอริบลูมาจับฟูลาตัวจะโน่บ้ามาแม่เอเนมาปีดาเจ้าเสียมเลวเลยที่เกี่ยวกับเราเก่าตาเรศุราเจ้าเสียเถอะแต่น้าเสียผู้กองจาราเปลือกแต่น้าเสียเก่านาเลยตัวใหญ่เยอะเสียงเอ็งอาริยะเพราะว่าปีแก่มาเก่าจารุสุนีจาวิเมตัวลูรีอยู่เจ้าไม่รู้เอเนมาปีจ้าอูทับเชี่ยแต่ยังเช่าเดชเสียเช่าเดชุราเปลือกหามิเลย ตัวลูเรียน่าเอาลาบิโรโกเทนพิจารณาสุรากาอาศัยจากดังเจลูเวพีพีอันนี้อาจารย์ลูเจลูเวพีพีถ้ามาโม่ตัวจะพิจารณาลูเวพีพีอะไรจะลาจาราถ้าพี่เมย์ตัวเนี่ยยุ่งเส้นเอ็งอาริยาสุนิโรตัวเอ็ดวานแล้วพี่เราพิจารณาลูเรียเลยมากาตัวจะเล็กแค่จาราโปลีถ้าพี่จับลูเงติรงอากุนิมามีบุราปนอืมมีบุเรเจ้าเสียกังนั่นไงตัวเอ็มูลายกุมมีอารอเจ้าเสียกังนั่นลาบาลารามติวู ฉันเอาที่ทำยาเราบรรลุกันดีฮะเจ้าเสียเถอะเขมินเสียปูพี่เราเก่าเนี่ยกูนิมาสกาเลยบรรลุเขมินเสียเก่าอะไรลูกจะเนี่ยพะเพะแต่ถ้าตุ้ยเราเงากูนิมาเงาในได้ทำไมตัวช่วยสุรายอเฮาล่ะเฮาเตลีตัวกูนิมาพับยันไปเลยทำไมโมพยันไปเลยฮึบรรลุว่าทำไมน่ากับไปบีรถทำไมสายเฮาล่ะเฮาเตจะมาเราเชื่อเปล่าลูกตายยังว่าเลยแต่ข้าว่ามันจะบูบูอ๋อเสียอีเบนอ พามยาเอออย่างชิลูเลยมียาลีเอปลาล็อกกาตาเรียเลยลูน็อกกาลูเอโปตะคุโลเจนตะคุกุโรเปียนปิยามาเวลีถ้าเจ้าอภิรู้มีรัวเปียวจาราลุงเอเดมารุกุนิมาลุงเอมิวาโรชาเรเดถ้าเจ้าตบหัวจานิจารีจะนอนอะไรตบหัวจามาเรกุนิมาปะทุตบหัวจาเรอ๋อมียาลีรู้มีตาสุเอกุนีเปมูจาเจเนรจิยาลาเรจะนอนรู้มีตาสุดรีอะคุโลเจนียาลาสุโรอาลุงโอเจสุเจนีมิยาบา กูนี่มาสกับพี่เราเราเจ้าเก่าเนาะถ้าเจ้าลุยเรียนมาเก่าไปเนี่ยปลาล็อกกาตาเรียมาเขมินิจานิมาโปไอ้ลูกพี่สุริ
นายยามานิมาสอดทิ้งไม่เอาหนูตรงยาเลยเดี๋ยวพี่นี่จ่ายเอ้ยลูกยาวใจขามานิมางะจะเนี่ยกูพี่เลยสอดทิ้งยังไม่เอาเมนูเนี่ยกูงาพี่เสียชีเลยพาพี่มาเลยทีนี้ก็ไอ้จีเลยทีนี้เมนูเนี่ยอะไรพอสนารู้จะเนี่ยกี่สาวอยู่ที่ไหนไม่รู้จ้าบ้านเองอีบ้านาบีเนี่ยจ่ายอยู่อะไรจะกังเวียบีว่าชักว่าพาลูกไปเลยเลยเดี๋ยวมูลาเลยอาทิตย์เดียวมาบ้านมาหกจ้ามาหกผู้ ไอ้นี่จะหนูไม่พูดอะไรเนี่ยหิ้งกว่ากันยามเอกว่าทีนี้มาเป็นไอ้นี่จะชิลเลยทีนี้ตัวไอ้มาดูเหตุเดือดลงมาชีดามเฮาพูดละเฮาต่อเลยเฮาไปชัวร์ที่ว่าจะช้าอย่าลุ้นเด็ดเดียวนายกูไอ้นี่จะหนูเนี่ยไม่พูดอะไรเลยทีนี้มาจะช้าลุ้นเนี่ยเต็มชีวิตเมย์นี่เอ็มนี่แอปเปิลกูยังไม่ให้ชิจานเลยตัวเนี่ยไม่สวยพูดยามเอกว่าไอ้ลูกพี่เลยอะสอดที่ยองไม่เอามาน้ำเลยอะมึงยานเนี่ยกังกูจ่ายนี่เลยว่ามาสอดที่อะชั
ตัวเองขามานี่มางะเฮงโอ้เจ้าเอ๋ยคุยไปเปลี่ยงโอ้ยตัวเร่ดอนซักกูยังเจ้าขามะงั้นเบี้ยวไปจะใช้กูเข็นไปรอทำไมเนี่ยจะตาเฮงโอ้ปงเนี่ยอีนี่อันไหนสุดอ๋อมีเอ็มมีเอ็ดต่อเอ็นี่จะยังกูจันนารูกะไม่เพี้ยสวยเพี้ยเฮงกว่ากันมาเร่จันนารูอ่ะไม่สวยเพี้ยตีมาผิวละขามะกะลูกอัดดาวิวเล็กกูยิ่งสั่งชอบไปจ้าวะไอ้ลูกเบี้ยวสวยเพี้ยน่ะชาร์กเร่เบี้ยน่ะเล็กกว่าสักกูตัวกะพักเข็นไปรอทำไมเนี่
Mama, Tatayne Tamego Nisha Sasa Tapiana, every day Mare Etaya, and now Shek Kinsone, Gamonsa Eset Daya Lady. Not the name of Nelene Kama, Nimanga, but when sent away go Lilan to Shureka, Ubo Ludo Piotone die, the Pensayan do Satai near Hamiko Triari. Nilevetting out de Kama, Sotin and Mayano Niaga, Lego Senatani. Erika Nimanga, Pau to Lego Ubi, Eric Gona Niago Danabi, Nirego do Sapi or Pauti. Kanazaro, now Pama, Luye Lulum in Edra Legilai Deca, a session that you can shoot at Migli to Ugo Triari. Migliya Dota 20 Nanane Nimanti. Shepalo Dali. The best I will meet in Tunidaba. Shinonia Daria, do Katabe. A yintakarawale, the Loma Simitim Lolo Pizari. A cool lobby amila. Tonorua looted resort, Dinia Zango Matillo Lomia Quilobiba. Elo Dama like Dekama, Mingli at Yanaboma, Dota Hedri, and Enga Yota Dolidori. Tonorua say Darisuro, once I dress on Luaraba. Tame, Dimashini, Luigo, Kimmy Yeni, Tenu Yaldeni Mabe, Hingra Gamino Mesui Petamari. Tonogane Hingra Guyarim Hola. Shari, now let Hingra Sabiro Gambiba me. Tame, Tano, Penny Arimam Luau. Penny Arima Loame Suraro, the sale of Yapi Giva. Elo Dama Piosure Kama, Miglia. Tomorrow, Alongumatiru, Shantitanari, a Bayamaroma, Mitibiro, a Kulalose, Diniamaro, Mitin Sabatune, Hokeva. A Kulashi Santare in Aule, a Napaku Shibila, Nabi. Eric Miglia, Penny Ama Pamalune, Penny Amaro Palupa Supiena, Unebeni, she did Dose Pago Tatariori. Every Mingle Pianore Kama ni Mama Wantatore. Mingle Pioget Niarego, a data matata piena, sortine and may ano pianareka, a dancing of Pianite. Pea Mingle Legua, Dua Villa. Mahopu. Mena Tilu la Jurala. Mahopu. Tapietu apemaniale. Dinata Waimabe nida Timabo. Me as a carle, show I dagua. Tu Malone so in Malone po, mea alosheme, mima tile, bidabe. Elo Pioso Biro Nyasa Tamesayan Piesaneka, Nimanga Triare Dra, Hintoka Kayu Biro, Nilia Mingle Winare, Unebe Ago Dabiro, Dinama Tasaya Bogurigo, Tonoruka Hingwa Gamare, Tonoruko Mesu Yen Tapia, Dima Puy Lakantaba. Elo Pioso Biro Hingwa Go Tara Gabi, Deshiago Piana Kelly Elone Unebe Ama, Hingwa Gambiro, Donya Nyate Niniba Tin Pede. Sorting and a meano niaga, Legret Emma Catin Pony, Papo Drat Dani Taya, Dema Nima Diaute Janidi Nima, Deshi Trapiro, Tondari Conizi, Napama Adan Tire Dret Lady Light Dating, Adan Azeta Yakan Shide, Luzi Diago Diari, Eric Luzia, Nakamwe Gaga, Chantazango Tondabio, Shimbo Inine Basson Quatongo Wissent Tali, Tono Conid, Made Hobari Uzi. Kidwa Edesro, Dede Wimbiro, Shivu Yi Itang in it when I wowla. Nimanga Eri Luzio does ain't the Kama Mammy and Boomer Dre Buddy Red Out, is ain't the yellow Tim Abiro, Loko Sagasto Lady. A Nero Muinova Gue,
ဒီနေရာမှာစကားပြောရင်လည်းရတာပဲ Manga any jenga baby datane, he quack canago, don't yes along yamare. A coolo, he quack can be at Dracula, Jesu de Mare. Hokeva uji. Jodo de Rile, Manolo any jenga in it, Messu Piara, Kamare. A yinga lare to Riaro, Mayane, Yaldane, Pavanyam, Sinjanyau, Tia Lotaro Rabe. Ailo Loto, Lujimine to your Kesamashu. Dika Nile, Dika Arabogue, Quillo Nile, Quillo Yarabo. Dabime. စိတ်မြန်လမ်းမြန်ရှိရဲ့လူငယ်ရင်းနဲ့တွေ့တော့ဒုက္ခမရောက်သင့်ပဲနဲ့ဒုက္ခရောက်ကြရတာပေါ့ဟုတ်ပါပြီလေဗျာဟိုတနေ့ကလာပြောတဲ့ကျောက်ရဲ့သမီးလေးလေး အဲ့ဒါဆိုတာအင်ရှင်ကိုမစော်ကားရအောင်လို့ကျွန်တော်မိဘတွေကတုံ့တန်မှကြားထားပါရဲ့ဗျာ။ဟုတ်ပါတယ်ဟုတ်ပါတယ်။မောင်ကြီးရဲ့သဘောမနှောင်းကယူတာဖြစ်စင်ပုံရပါတယ်။ကျွန်တော်တို့မိသားစုကစင်းရင်လုံးတော့အညာဘက်ကနေဒီရက်ကိုဆင်းပြီးတော့လောက်ကန်စားတော့ကြရတာပါ။ဒီရက်ရောက်တော့ဘယ်သူမှမလုပ်ဘဲနဲ့ပြစ်ထားတဲ့လေရန်တစ်ခွက်ကိုလောက်ခွင့်ရတယ်။အဲ့ဒီနေရာမှာလေဘလူးငတ်တွေနဲ့မိ
ตีนี้อาม่าชีเรอุจิโรเน่ไม่สวยเพียงลูรานเน่เห็นกว่ากันยิ่งพิบารีแต่ลูกตัวมีชีอาเก้ามาเรกเว่ถ้าเจ้าจะนอนรัวลุงเอริจิสุโรมาราชินเน่ตีแข่งคนละบาไม่ใจด่าชินเน่เพียวว่าบ้าไอ้ลูกตีอาม่าจะนอนรัวช่างเน่มาพิบารีแต่อุตบอแต่อุตีลาวิสุโรนี่ทายสัสสันลูกพิบารีเกว่ตีนี้อาเน่ปัตตาลูเซนเจียมาเรียวเล่แต่ไม่เอาไปเปลี่ยวใครเลยป้าเม่ แต่มีอาเปียวสูนในเนจันนี่รอตัวเนปตาตาเรตัวเล่ในนี่รอที่แข่งปีจ้าวชาวมาเรอุจิเอตัวลาเปียวเลยจันนี่รอกูยี่ปีเอลูเอตัวท่ามาเมอีบ้ากูเอถ้าแท้มังนัวเอ็งนี่จะเอาไปบีเห็นกว่ากันฮาโตเล่เจ้าดูปากกาเราพามาไม่ต้องยังอาเดียวมันแท้แท้มังยังนุยานให้อุปยานยาอุมาลาโอเคแต่นี่จะเข้าดอกยามาเร่พามีอาลูชิวันเล่อุจิมังตัวเมสุยเห็นบุญเฮลี่อาลีเปียวมาไล่ฉลุบ้ามาบ้าอุจิ รู้เราเลือกไปบ้างไหมจริงเลยอยู่บ้างเฮียมีอะไรจะไปรอมาโน้ตเอาไว้อยู่เจ้าดูรอแต่ว่าตาไปบ้างถ้าเจ้าดูเอ็นยังจะงานเห็นกว่าแกไปรอไม่พ่อเราและแค่ในตัวเนี่ยเห็นกว่าเพียงแค่หน้ามาเว่ยเจ้าสุดที่มาเลยเลือกไปบ้างไหมบ้างถ้าไม่จะคุยรอมาแกบ้างสิที่เจ้าหนูรอมาโน้ตเอาไว้ไปรอประตูมาไม่ตีบ้างสิเนาะใช่ใช่ว่าอุจิน่าจะคุยว่าเจ้าดูเห็นโบเรคามาอูกาอูเตสว่างป่าบ้างสิเนาะโอเค วันนี้เป็นสิ่งที่ฉันชอบอยู่บ้างยันนี่เป็นมาลาบูปีบ้างไหมเฮียอุปเรฆาเป็นยาปูปีกี้ยามเลสวาตาแต่สิลาปีบ้างปีกี้บ้างเอริกาลูจิยาโตซานามาชีเรอุเนเบงุลันยูทูบยาบีเอรินิยามาตาชาดาปีกี้บ้างลูซูบิโอปยานวาลีโรเร่ยันนี่เป็นเช่นยาเจคามาโซทินยังไม่เอาโนปยานาจาเร่ปลุเลฮีเอรุลูวาราเซนทีเกจายลาเซนอปีบ้างเอกว่าตัวนี้เอาลูลงนี่รอลูที่เอาอย่างลาปีโรฮุนิยาเราไม่เล่นเน่ ทีนี้เราเล่าสูบบุหรี่ลาบอยู่เนี่ยในจานวันละเอ้ยไอ้ลูลาบอยู่ละก้าวเนี่ยตัวเราเปลี่ยนใจน่าเล่าแต่ชาพามาปูเปลี่ยนมาเล่าจานเนี่ยเดี๋ยวว่าเลยไม่เปลี่ยนทารุที่แต่เราตีทายเลยพามาเปลี่ยนมาเปลี่ยนนี่เราตัวเปลี่ยนใจมาเล่าจานละวะเว้งั้นสิอยู่เลยลาตัวพี่บีกว่าไอ้ลูนี่มังงะเปลี่ยนใจด้วยโซทีเนี่ยก็ไม่เอาโน่นเอาสโลงเส้นเวียนสาตัวจานเลยบางทีเปลี่ยนตัวเลยอะไรเนี่ยนี่มังงะจะเอาส่งเงินเปลี่ย
မင်းတို့ဟိုတနေ့ကလာပြီးတော့ရန်တွေ့သွားတဲ့မင်းကလေးရောမပါဘူးလားအေးမပါဘူးကွာအဲ့ဒီမင်းကလေးကတော်တော်ချောသလားချောတယ်ရွာလေးကညာလေးနဲ့ဘသူကပို့ပြီးတော့လှတယ်လေတယောက်တစ်မျိုးစီတော့လှတာပေါ့ဒါပေမဲ့ညာလေးကသဘောကောင်းတယ်ဒီမင်းကလေးကတော့စိတ်ကြီးပုံရတယ်ရှောက်ပြောမနေနဲ့တော်ကြာကြားသွားလို့နောက်တနေ့လာပြီးတော့ရန်တွေ့နေုံပဲမိမဒီတကအဲ့ဒီမင်းကလေးနဲ့တွေ့ရင်နာမည်လေးပါလိမေးထားလိုက်ပါလားဘာအတွက်လဲမေးဖြစ်ဆွေဖြစ်သိရတာပေါ့ကွာငါတော့မမေးချင်ဘူးမင်းနဲ့တွေ့မှပဲမင်းကိုယ်တိုင်မေးကြည့်ပြီးတော့
ฮ่ามาลุงเนี่ยมาลุงเนี่ยงานเนี่ยดูยังไงคะเมนเนี่ยดูยังไงโลชอชอลาลีมาหอบไปเนี่ยเจ้าเสียงเก่าเนี่ยปงอีพี่นี่มาพี่บอกมาเนี่ยเอาไหมกว่าต้องยาวตาเย่เย่มามาเปลี่ยวสูบเปลี่ยวยาสาสาตาจับไปเอียงเวนจ่ายนาตันี่มานี่มากรายอยู่อะไรเปลี่ยนตัวเปลี่ยวอภัยเนี่ยไม่รู้กูเจ้าส่งเปลี่ยวไปอะไรเดอริสก้าจ่ายใช่ไหมอเมียเมียรู้ลีอยากได้เนี่ยมาเปล่าโลกาตาเรเน่ไม่สวยหรอกพี่ป้ากูเอ้ดูเนี่ยมานี่รู
ตัวเบี้ยวตัวดีเนี่ยก็งาตานี่มองเนี่ยเพราะว่าเสียชีวิตตัวเองชีลุกเชื่อมาบอกว่าพากันเชื่อตัวมาเช็ดชารีนี่มองอ่ะงูจะเซลเอาไม่อยู่ไปไหนเด็กขามาไม่อยากจะตายให้อุดโอชับไปไหนเด็กเดี๋ยวเบี้ยวเด็กขามาเนี่ยนี่สาวเชงอยู่ยาวในเจ็บีสาวที่เนี่ยก็ไม่เอาหนูอ่ะหรอกเลยไม่เปลี่ยนอะไรไปหรอกมาเช็ดชารีเดี๋ยวอยากเด็กขามาเฮงอ่ะต้องยอมสาดรอเราตาเพื่อทำเก็บไปโอ้ไล่มาอยู่ตัวไปหรอก ตัวเสมาอุณหภูมิสี่ห้าตัวเลยค่ะอุณหภูมิเอามาเมงกลีเดียวสองหนึ่งดาวจุยารีอะไรเมงกลีอะตัวละว่าตัวนายยังตัวตอนนี้เมงกลีเว็บเช่เดดีดีใจมาหรอเมงกลีมาเช็คเองดีใจด้วยเนี่ยมาดูเวเน่แต่นักข่าวปรากฏจานเลงพี่รอตัวแม่หนุ่ยแปลงพี่รอลาลาป้าป้าวิเศษทารีฉันรู้พาพี่อมรู้สาวนี่อะไรดีดีข่าวเราพามาไม่พี่รู้คนนี้อาจจะไม่ตีเว็บพี่แกสู้เกมีอะไรอยู่ลาพี่รอตามมาเลยช้ามาเลยพี่ฉันรู้อันมันมาทำเอาทายไม่เอาบ้าจะ
ตัวเราทำอะไรกันมาเลยจันทร์รู้อะไรไม่ตามมาเปียไม่เป็นสวยแบบเช่นมาเลยคุณเลยอุ้ยมาเลยแต่หินจะเปลี่ยนลาบุปีราวะก้ามาเลยท่านเอ๋มันนี่อาเชนูจะมาจ้างกูเปลี่ยนใจมั่งล่ะเช่นเช่นเปลี่ยนลาบะเปียที่กันเนี่ยน่าเสียรู้เลยทั้งหมดเนี่ยเปลี่ยนมาเข้าเปล่าตีมาเลยจะมาเสียมสู้เอาจะมาเนี่ยไม่อยากหนีมามาคนเดียวกันสอดที่เนี่ยไม่เอาลูกเข้ามาเลย คุณรู้ที่อะไรวันตาบาร์เอ้จะน้อยเนี่ยไม่อยากหนีมามาคนเดียวกันสอดที่เนี่ยไม่เอาลูกเข้ามาเลยตัวนี้เอาการเลยเสกังชิจาบาร์เอ้ตัวเราเล่าได้ขามาอามาอยู่ไม่เชี่ยวรู้จะมารู้สิยาลูรีรามาลูกพี่รับยกให้ท่าเลยคุณรู้กูยี่ปีอาจจะสุดมาเลยจะน้อยเนี่ยปัตตาเด็กกูยี่ลุยเลยพี่ว่าลูกพี่บ้าเม่ไม่ก็เลยอาพี่เนี่ยกางยี่ปีอะไรขามีมังงาเหี้ยวปีทางเก็บพี่รอเต็มบ้ากูพี่ลาเกลี่ยปังเว้นเจนตัวไอ้มาอามาอยู่เป็
ไอ้โลเนี่ยยามาลาตัวกูหลานเอกามีมาเนี่ยอุดีบารุตรีมาเลยที่ยาวจ้าวที่ยาวตีจ้าวไปเขมีเย็นนี่เลยเสงอยากจ้าเลยอุดีบาสุดอลูจิยาเลยมาจากคณะยาวลาไปรอมีมาโน่จะลูกเอเจกุญยีไปจ้าตัวมีมาโน่เลยตัวจะลูกเอเจกิสารีกูแล้วกันไปจ้าเลยไอ้โลชินียากันเนี่ยจะนี่ตัวข้ามาแล้วก็โน่จ้าวเนี่ยกูเปียบยาเลยที่เลี้ยยาเอียจูบไปสังเกตเลยจีบาเว เชียดีเนียตัวไอ้มาดีเอ็ดเด็ดเอเยเล่เพื่อต่อยายนุยาเล่มีเอาจ้าเดียวเอริเชมาเว่เจ้าก้าดีเนียอสอสองยาลาบีดีเลวเชลเลนเปียร์ลูกกันเกราเว่ดีเนียริยามีสิ่งเนี่ยในใจเขาเนี่ยเลมียังเรื่อยสุดสวัสดีเนี่ยโตยากเกเรถ้าเจ้าเจ้าตัวมีตาสวยเลยช่วยเวอสาเรตอลิวสุสามีเกเรทวิเม่ลูดูมันนี่เอเยสุรอดมีอาตะโคยันมีอาเซมชายานีเอาสาบเยสิเรโกอุเนเวอามาเมียวทากเกเรโอเคบ้าอุจิ แกสู้มุมมองจ้าจันนารู้เจ้าตัวจะมีตาสูงลงไว้ก็พิบิร์อาลงตีสองตัวจ้าพี่น้าเมื่อไหร่ทารีเอาสาพี่สิริอยู่สวยพิร์เอรินี่มาเป็นนิจารีมานุปีเดงวิริยาเลยจะชาอยู่พิรามเฮาผู้เจ้าไปใส่ในวิริยานี่ไปอยู่พิร์ปีดาไอ้ลูกพี่อาพี่น้าไปยัดดีมาเลยนี่มานุมาอันเอาเช็คเกมส์ส่วนในแล้วกันยาเลยตัวจ้าเลยจีมาเนี่ยสาพี่ทองลีดี อุบลรู้เรื่องตัวเรศและสาเรโกสั่งเล่าใจตัวจ้ามาจากเกมาเวปีสี่เจงอยากจ้าลีดีชาตุยาตาเรียรถเทนเจมิมิโอเปปิโรพิโสนิจารีเป็นอะไรนิมานุรีคุติบาดามาจ้าติบาลาตัวจีอาเชนิฮันิบอมเอเมลีปียงเมซังจีบาโอดีเลจีอาบดุมยานเนปังสั่งเล่าในลุเลตัวโอปามลุเลทามิเมนิมังอาลูดังเงวิเมตามิญารมเฮาปูโนบดุมาลุลุมิยาเรตินยานาเลวยางลูปิโร เอริยาสาวเนี่ยบรรลุในรามาไม่สวยพิจารณ์สุลาบาลาไอ้ลูกพี่แต่จ้าไล่ตีดีทายเมตชานี่เอาตาลูลุยาเฉยยาลีเมมาเล่าเก้าเนี่ยเลยอยู่รอลูลุยามาเข้าป่าวสาวหน้าจีบ่าวทายเมเลี้ยงรอดูเก้าเนี่ยเนาะสบายเกินเวสุรานิวไม่เนียเวปีเอาหน้าลูกอายเนาะแต่ในเทนเนี่ยหันจ้ามาเวไอ้ลูกพี่สุจารีนิมานัวรอประตูพาเปียวเปียวเกี่ยวไซมันนีโรเบเน่สั่นละเล่าการจ่ายยังแต่พี่พี่เนี่ยสบายยิ่งเตยเจงอย่างละเกวี
เอริเฉินดีนิมานุมาบามาเฉินดีมาชูเทเบเนเอเซเซเนชินีเดค่ะเจ้าหลงอาอมส่งอาชีจารีนุยาดีสบายเต็งเจ้าเจ้าค่ะเลนเปวยสลงมาสบายชัดเจนกันเลยด้วยจ้าเลงอากาจวงอากาแล้วตมากาเปปีเรียบีนิมานุเลเรมาสบายเจนยามยาเจงเกลียเอริสบายรีโกตเนด้าดรอวันซาแชมป์ยอดยามชาไลเลียงวยเจ้าเต็งสุซามิจารีอาลงอารอ เลยเว้นเปิดสลงกูแต่ในแท้จะอ่านเล่าตัวเรื่องนี้มาโนกูชี้จุ่มส่งอาชีจารุเร่ปนเนี่ยเลยตัวจีจะดูยามาอาศัยสักการะดึงมาเมลวันเนี่ยเล่าลู่เลี้ยมยาเร่จับลุงกันเตะชีเร่เลยเนี่ยเมลูกเขาเนี่ยเลยอยู่ว่าแต่ในแท้พี่อ่านเล่าตัวจ้าเอ๋อเสียไปเนาะถ้าแท้ตัวเราเพย์ยากาลาจ้าเลยพี่อันนี้พี่อ่านลาจ้าลูกพี่เร่เสียจะอุบะงังคนละเบลีดิลูเรียเนี่ยเนี่ยลุยรำเฮาผู้พี่ขมยาดิลูเรียเราเล่าเมลเต็มู ตัวมีตาสูงมาตัวตาเลียดีกาจ้าบงยาเร่เอริกังเลียเล่าเหตุการณ์เลยมาสู้เล่าเลยเอาจูจาร์เร่ขมยาเยสิมจ้าอุลาตจีจีฮันารอดิงลุงเอเลียมาสู้บ่าวขมยาตมีเลยเอวยังลาวิสโรแต่ลูกอากุยาเร่กลิมยูเนเนียชาทับปีมามีบารีเซียมาบ่ขมยาเซกุมลอยเนนอเอลูเยนีเดไม่สวยจะสู้กับอาจารย์ปีจาร์เร่ค่ะแต่จีอุบงมามาเอริจางูเขาเนี่ยที่อาลีโดเร่ สบายยาวชาปีเรขามานิมังะเสียใจอุบะกังอุกรอเรงวยใจเวทเถสาเต้าตัวเนกามอนสวากรอเยเนเสียใจเจจูจ้าจนรู้ทะลุเชนิมิวยังลากีราวาเสียใจเจจูเปรอมามันไม่เบาชาวมาเรนิมังเยดิเกซ่าเจ้ากาลันพี่อาเปียงปีนายราวาดิเกจูซาอารากะมานุบาเวทัดเถหูเลยเจ้าเงาเปียเปียวดารอมยิ่งถ้าจูรู้สัวมาเวลูเวพี่เพี่ยปราโลกาตาเวพี่เพี่ย ดูมีตาตัวอุศตุลูมีตาในสัสัยอารมณ์ยานในเนื้อสุรตาลกาเวดิเลียร์ไม่นัวเลยบีจะชอบดูมาลุลุยารมเองไม่เทมูไอ้ลูเทนจีไปจากลีโรเร่เอรินาตจีอุบุมานุมีตาสูตรเวจีเวเทสาตาตัวเนตตัวยาครอเร่นิมังโอตรีเรคามาตจีอุบุมังาทัดแทมังนิมังโนเปลือกซีเซียชิจัดเลกเวจนารุเลงาทาราจเนตคาสุโรอคุเลเลปิวิสุโรตจีเมลกุวุติอาตันพิเอียมาวา จนเราเล่นเลดี้อันนี้ว่าเรื่องพี่ยังนี่ว่าไม่บ้าจังมีอะไรเล่าล้นยาอะไรมังนี่มังเหี้ยดีเลยอ่ะเช่นนี้ก็เลยสั่งเอามาสู้เมนูเป็นสั่งเอาจากมังหัวพูลาจนเราเล่าเช่นมาเลยถ้าไม่เพื่อไม่รู้เป็นลูกซีเซนจะเอาเมลมาตีดีรอมีบ้าเรื่องไหนได้เมนจีบ้าเอาไหมเจเล่เลยมาอีท่าชีเด็กลีเบกเว่เก๋เก๋เก๋ตลอดได้เมนจะต้องมาสู้เลยได้เมนจีอุ้งบ่งานเราหนังนี้ก็เมนูอะไรไปประตูมามาชาไปรอวุ้นส่งพี่ทารีสก้าวชีบีเต้าบีเปล่า
ไปเอาไปเอาไปเอาเนี่ยนี่ไปเชียวเจ้าค่ะเดี๋ยวเชื่อกูมีอะไรเนี่ยสุดเลยไม่กลัวยาลาเลยเอริเชงอ่ะสาวที่เนี่ยไม่เอาโน่เนี่ยมาจ้าเรามาไม่กล้าสาวตะคุกตัวนี้ด้วยจ้าเดี๋ยวมันนิมาเดียวเทจันนี่กันเซ็นพี่เจ้พักกี้ซาชิลูเลยเชื่อไม่ใช่ชิลูลากันอ่ะพามีมาเลยฉันเอาคู่สบายเต็มบีบีสุโรฉันเอาอย่างเร็วเปลี่ยนแปลงจ้าเราไม่สู้ฮักเจ้ดีเลยฉันเอารูปไปมาพูดเลยแต่ซาลูเซียงอะไรวะนะสุโร อคุจะว่าเต็มบีอันนี้เลวเปียบีโรเดียนี่เนี่ยช่วยบีอามาฉันว่าสมเราโดนละไปเชนเนสกาเตติจะทำแบบพี่ว่าดีโรเลวเพียมเลวเพียมเตจ่าเดียวเดี๋ยวลูกจะนอนในมาเต็มเลยจะทารุ่ยลาจ้ามาปอทีนี้ฉันว่าเลยไปจะทาประตูมาลาเลยลุไม่เอาจะมารู้ว่าเลยนับถ้าลาเมลูเตจูแล้วมาแข่งเสมอถ้าเราเลิกไปละฉันว่างาเราหนีเดี๋ยวเราไปตั้งในที่ขาเปล่าเนี่ยมาทีนี้ไอ้ลุงมาเปล่าอย่างเอาไปไว้ไล่มาการมุลา ก้าวหน้าไปมาลีเอ้งาบีเลวซาแท้สายอไปเล่าไหนเนาะผู้ก้าวหน้าปอทวิเม่เลวอไปวยาลาเอาจะนอนรู้มังวิจิยามาพี่ส่งเดียวบีอาไอ้ลูกสุยเชื่อมาปูเน่จะมาอภัยเอาเปียวบีโรเชนเลวเอโบจวงวิปเม่เชนเลวอไปนาเวไลบีโรไอ้ลูกสุยเชนโนเอดินยามาพี่ย่างจ้าร้องฮอบุลาอมาลีอังวิทเอาไปหาร้องฮอบาวีไอ้ลูกจะนอนรู้ปลุกเปียซ่ามาลีไอ้ลูกอยากเปียซ่าเสียมาลูบูจะมารู้ว่าเชื่อคนละกุญย์ปีอา ทะลุสุยน่ะเจสุจะมาเรมาลีเอ้งวยยาเนาะดีเลยอยู่อภัยเวบีเลยได้มาตะคาเรียบยาวนี่เนาะเม่เก๋ทะลุสุยเลยบุ้งวีเปล่าจ้าทะเลสุราดาเชื่อไม่ได้จ่อปีอ่ะจะมาสิมาลูเรนวยอยู่ลาดาอยู่ปีอ่ะปะจะโน้เบนิยามาลายัวมาลีแต่เราเลยมาเจ้าหนีมาเนี่ยเช่เชื่อจะมาเราเนี่ยยาวเนาะมาขอบ่าวเช่เช่ไรเอ้โหอุเนเป็นลีอากูตาลาเก๋จะมาลาปีมาปอเจสุจะมาเรมาลีเอ้ ไอ้ลูกมีวันตาอายาเปล่าเลยยะมีอะไรเนี่ยตู้โน้ตสับเปลี่ยนเอาเปลี่ยนนวลเลยอะไรไอ้ลูกใช่ไหมไปวันจันทร์จะไหวไหมอามาเฮ็ดด้วยพงเล่นดีใจบี
อุบะมาโนเองอูนิมาโนตาพายาวตัวเรค่ะอุบะมาอยู่อะไรตัวเรตัวมาดูอะไรตัวจ้าขณะสั่งนิจาร์เลยแต่จีบเนี่ยยังลาเนี่ยตัวรู้กุมยันเนี่ยค่ะวันตาอายาอามุยานเนี่ยฮะอุบะเชนโนตาพาวาลาบยาเจ้ากาเลยขมยาวเนี่ยดุยเจนียาตัวเวบิวแต่มีเอ๊ะอาจารย์อยู่เนี่ยก้นเสื้อผ้ายุเกะบ่าวกุ้ยเอ๋ลูกอาจารย์ผิวปีร้องเอ๋อมาชีเรกุเปียบ่าวขอดาปีร้องทันจาร์เลย จะรู้ด้วยเจเนสุราพลูกเกษาอยู่ชิลูเลตจิเม่แต่ชาฮูบายูลาอุบาเชย์เลมีเกษาด้วยยังเวษาจบออกมาแล้วมาทูเกษาด้วยสังนิยามยาเอริสกาจารย์เฉยมาอุบาเชย์ยอนิมามาอันอตัวจารย์ตัวอักคุมาเลเกษาสกับยอยันลาจารย์แต่จี้ยังเวล้วมาทูบูตัดดังเปลี่ยนนี่เลยพลูบาลิลุดวยดอนนี่เลยยังเวษาจบเกษาฮอลันตจิเม่ฮอบารีขมยารูบยา น้ามาแต่ละงวยใจต่างเดนเนสวยมือตาเจนุยชิบาลีเน่เลี้ยงง่าลงนี่ไงลูกโตตัวเว้ยนี่นายจ้าไปเลยไอ้ลูกเบี้ยวเลยใช่ไหมนี่มานุมาจะคู่แต่งสโลยันที่เบลมาตีอะไรด้วยสวีสวาพเช่นนี้จ้าเลยไอ้ลูกใช่ไหมมีอะไรกะแล้วพี่จะไปกูลายอัพชาปีเอด้วยสกังสาพเช่นตัวเลยตุ๊บยันทัวตัวเลยใช่ไหมอุบาเชงอ่ะแต่จีเบี้ยวนี่เราจะนรูปามาน้ำเลี้ยงพี่นี่เดจะนรูน้าเลี้ยงเลยจะเสียเราเชื่อใจไปบ่าวมีอ่ะ ขมยารู้ตาผ่าตะเกียบไม่ตีดีอะไรไม่ตีเจียงสาวนี่อะไรหรอไม่ตีอยู่เนาะมันน่าการอ่ะขมยารู้อันยาตาเจนุ่ยเจ้าสิวลาตัวเรียบยาบยาไม่บยาเน่ไม่บยาเน่พูดเดียวเน่แต่ไม่รู้อยู่แล้วชีเดไม่เคยเดียวเลยขมยารู้เลวเวไม่ตื่นใจลูกตัวลาลาเร่อะไรขมยารู้เน่ใจเมย์ไปลูกอารมณ์เสียงที่เรื่อยจ้าเต้นเงี้ยวตัวลูกปีบ้าเมย์ลูกพี่ตัวจ้าเร่เอริสกาจ้าเอเชียมานี่มองอ่ะตัวเบาตัวเฮนี่เข้าไปตะจีเม จนรู้คู่ลาจาราเลยไอ้ลูกเกสาวตายเหม็นจะลุลาราเวจนรู้สนารู้เลวงามเลวเพเนเสียนงามเลยเบ็ดเต็มยามเอไว้แม่ตุเลชีรงอภัยนาเวจนลุลาพิราบามีมังสกังจาราเฉยมาแต่จีอุบมามาเต็งที่สุจีเป่าเจ็บยานามิวมิมิเลเฉยมามาชาลุเรียเจสีจุกุกุแต่ยาแดนเจเนย่าไรเด็กกงเนตียงเยวันตาเดียวเฉยมุมยูเนเปียงพีพีพิจารีกล่าวมาบีเจ้าเย่เลยการนั่งเซวงวยนัทเอาเนสีพิจารทาร์โดเลอุบาเชโนยูเมสุย ท่องอาเนสิพี่ไปบ้างไหมเป็นไงเลยเต็มยาไปยังมาเหรอแต่จีเมย์พี่เดชียาเต็มยาลาวาเร่จะรอให้ตาเจนุ่นเนี่ยทายเมย์ไปรอเซมพี่ยานเนี่ยงวยเชียบีรอไว้ยี่บ้างไหมไอ้ลูกพี่สู้กับยานลาจ้าไปรอยันนี่บางยาวเจ้าค่ะยานลีเนี่ยมาทายได้อุเนเป็นลีอากูตัวลียายานลีหน่วยเนี่ยแค่นาตุยารีเซมพี่ยี่มาเหรอโอเคเซมพี่เก็บไว้เล่นนะเพื่อกูท่องอาเนสิพี่ไป จนเราไม่พลุงเงยไปทายงวยสบายยังลูกปูเรศเนงวยจะทำเราต่อสู้ทาราชิบาร์เอริงวยอาเชนุลูโบดามุทาไลปาเลวเอโบจ้างวยจะมารัวปีบาเมทำไมเชิงกรีตคุโรปียาเมปลุกกรีมิวเลดีเลวเอปีเย็นประตูมาปียาวไม่ยาวเอาเชเมตตาลงละวามเอริกรีเบปีบาเมียดินิยามาอัตตาทัศน์นิบาเมลูกกรีปีบาร์เอกามิมันนั่นเลยเชนีเรตเตย์กาวยิมเปม่า ไอ้มาชีเร่เงียบเอาไปเอามาเงื่อนกูชาร์บิทามีไอ้ลูกพี่สูบีรับยานวารีไอ้เรียนยากันนี่มามาญาลีเนี่ยพี่ตัวเราเข้ามาเข้าบ้านเราด้วยตัวปูแบนนี่เรียกตัวจ้าตัวเราเนี่ยไอ้พี่เวชียากันนี่โมเลงกันนี่มาไม่เงี้ยไอ้พี่ตัวเราไอ้เช่นเปล่าจังไอ้พี่ตัวเราไม่เที่ยวนารีอันนี้ทารอทารอดีนี่อ่ะเลบุงวิตัวเชียมาเข้าบุลาไอ้ลูกลานูเรต์จารอมาลานูลาเร่ ตัวเอี่ยมาโนราเน่กับยากระยาทับไปเขายังไปกู้ตัวเจียค่ะมาพี่อ้อพี่เชียมาปุ๊บปุ๊บวันเนี่ยเท่าไทยเท่ากูด้วยอะไรเอริเท่ากูอยู่ลาบีเทเจียค่ะจุ๊ยมาเงยตาเท่าไงเอาด้วยด้วยวันตาตัวลีเร่เอริเงยยาพี่อ้อนี่เลยวันเชียวเจียค่ะมาช่วยกูตัวเร่เสียใจอุบังเก่าเนี่ยพี่อุบาขอบีแต่จีอุบมองยังเงยตัวบีเลยยังเวสาเจ้ากูเล่นแม่ยี่ทูจารีสาเจ้ามาเวยุตุนิยามานิมาเนี่ยเมตบีตุกุรันเล่นแม่ยี่ทูปี่อะไร สาเจ้าปีโลงวยเชยเจงเกษาปีเสาเนคามาท้องแสนชีเดตันมูลาปันเชนเทเดอุบูมังะน้าปันเชนเทเดนิมังละกูเอรีได้ทีนี้สาบีโอเจ้าตัวปันสังเกตเลยการนั่งเสียฮอริยาอุบาเชโนมังนิมังนุหาพิทวาบาวิบยาสาเจ้าปอมามังนิมังปังสังโตเลลุยทาบารีทีนี้สาบีโอทีเลเนปัตเตเดกามุสมุมันเนียมังนิมังนุเนตัดทศัยมารุเรียบยาไอลูกพี่สูบีเอนามาสาเจ้ากูเอเด ชาดาริยาโรแต่จีโร่งาเลกาลุยปีโอลุยปีนิจาราเทวีเพียงสี่สี่เนี่ยเช่นนี้จ้าบ่เอริกเกษาริปีเอเชียมาญาติยานในตุเรคามาตุมากะคือกุนิมานุมีใบเลใบเชตัวจ้าบีซีไวเลดอหุตลาจาริ
ဒီပဝင်းကျမှာရှိကြတဲ့ပရာလောကဒါရီယာလေးကိုနီမောင်တို့တော်လေးချစ်ခင်မွန်ရရနော်ဒါတော့မေတ္တာနဲ့ဆက်ဆံလို့အခုလိုအစဉ်ပြေတာဖြစ်ပါလိမ့်မယ်လူဖြစ်ဖြစ်ပရာလောကဒါပဲဖြစ်ဖြစ်ဒိဋ္ဌိဆိုင်ပဲဖြစ်ဖြစ်ဘယ်လူဘယ်ပုဂ္ဂိုလ်ဘယ်တရားဝါပဲဖြစ်ဖြစ်မေတ္တာနဲ့ဆက်ဆံရင်မနဲ့တသက်သူဘယ်သူမှမရှိပါဘူးကျမအမြင်ပြောရမယ်ဆိုရင်တော့ကိုနီမောင်ပြောသလို
po. Aku lo pernah lo kau tari ya aku ni tabah biar miro. Ya cuma ya ma poli mau pula. Dah lo luar no biar ni mamle. Ayo lo ya esurale pasang ni. Jangan tempio ame soi no. Bawa je ni sama silo pime tene. Tercu terbawa ka, nak terbawa aku laya bime. Tua bawa hanga canggih le turu ame ya ni dulu. Canggih le turu ya le. Tu ti ni cari, mami ni cari. Ada apa wajah sih lo pio ama po. Kau ni mah biasa lo soi. Luwe zari ha, ayo lo muri po, hala. Hala po, luwe zari tau mami ha. Canggih le bawa hanga luru ame ya le si cari. Bawa hanga apa dia dia mami cari. Nasong tu ye tau sah niule terku macam mami cari. Ada apa cang le? Ari hari ya, kau tu ke jauh pe kau jalu. Tapi wah ni nak tu wah kau ye cakala tinggal jalu pih metene. Beralok ama tiga jam ni abe ni. Tapi wah cerdane, nak tu wah cacing kujaram yupo. Dia terus dua cakala ha, beritahu ni dia ye pelu. Elu cari lupa wah dia ada kama, alamu pih pih mera pih mawa. Tapi kau ni malay kau kau ni luar tema para pono, balu le. Konima bawa gumya luda, canggih bawa hanga luria mamilu, aku lo kuni peni apa mabo? Dahle pame, cenderung ni dia di ni ni kansa dahle pawali me. Ni arai ha, kuni acung pejau, kuni acung pe ni arai mana ni ye, belau lolo acung pe puli. Cenderung aku ni kansa de ni ama, tetapi ni tua bu sopya lai pi. Tiga pula lah konima, tiga pula bahaya, telu ceh cahai bu. Koma siwai tangan lain, bawa la dua bodi alat dosham eh. Kau ni mau ngah dua tapi bila? Hote dua tapi bi. Betul le, cuma biopi am lain. Nyali aku biopi am mahu bu, kau lain sampai biopi am. Si? Hobe, jono iwe tarah nyali ba, nyali uwe netade, nyali tabo tu resui, luji biu pun biopi alat cene. Ayo pun biar lagi deh cima nyata ramah, belu biar biar amat mesti ampih tuari. Tuma kurang kawin le, ni ma apa masih wen samu si dole. Jika kita gaya kesian kurang apa pun biar lari ka, cuba tuapi lo, ni nak biar dekulah penuh yang tanarori. Jono sesu tuapi lah nyali, ni nak tapi lo kui yang urai luram terlai panai. Jono ye ini masih ada pun biar mira ba. Jema kuni ma usai mesu bau, jema senar biar seusi, kau ma biar. Jono apa mak aku luna lepi ya Yesus temari, nyali pimai piu jono sauni bama no. Ayo piu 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 lagi ni, nyali tema apa pimai ya ti dole, piu lu resa kau piu la ya redua, sini mak bawa balik sini. Lu surah nyali jene atas sini cara beli, mau pula. Tergero ni mana ni awak ni tahi ma, cara mak anak saya apa si cici mama ramah masih gebe, ni mak bama tu ye tepuk aku pun piu lagi ya no, nyati dah senari. Amano ni mau ni baca biro tu mana ni ni si amu si baji, alau jasa biro yudar lunge dia api, atau ni yu iya le, api susi amu si bi, dah api nyati ya ane le, ni mau apa masa pun samu si ni kiri, eri dua jaw, lama dua mabe, ni mau ni dua biro, tu lo jene api mau pinai deli, kau hantar lagi dah nyali ye, telo soye, kau mibar yo pun biro biro, wah mewen kema mengalami cemana yang si jalan itu meno, kau mau tahu apa? Ayo time ini biro miba rego pun dia lagi dekama, lagau nu ale makan kuat cari dia, tawi dah tahu cari dua. Siang ini ubang kau wa kosong bi, kerja ubo mau tengok tua bi, tawi demi ye kisah biro so cari ka, akak kau mesti cari bi. Ubo mau kurang ame lulu lala ni lekang cang biro ni. Aku lo mida pada bibi layak kau nak nak wan tawa ni. Mau ni mau lulu ni dia ko jodoh ni ni nyesi ame siu. Kali ni ye mingla boiro cici cici lebih ali meno. Tiada orang bahama semua buat ni. Lusi meno sedang jalan lebih bahame. Terus soye kakak nanat dia, betul siari pari kuame. Nyoba cuma suri sih. Ayo biar so time cari ye nak. Mengalah pegu kesal lari macam bayan time cari. Ni mau net nyati jalan ni ama. Lusi miba real itu baru. Lusi jengal itu cari dua jah. Ni nela suri ni apa masih liru.
มิงลาป่วยเนี่ยนี่เลยค่ะมาเพื่อใช้ไปมิมิโอยอดามะกะชวนนี่เจนเวทีน่าจะเอาเวงะจารีเลยนี่มามาตุยเอ็มมิงลาป่วยด้วยเอเยจีเด็กไม่สวยนะอูเล่เพื่อใช้อะไรเลยอูดีบาร์ลูจีบีบีอินลีมาวันนี้มาเล่เอเชนเดียร์ยุ่ยยับไปสโลอินเอาเยต้าพิวอาไปรอมาปอเจ้าตัวไม่สวยเวทีอันเนี่ยนี่เพื่อใช้อะไรลากี้อาไปมาปอเอเรจางูมีอะไรเนี่ยตีเลยค่ะทอดบุ้งทารี เชนที่เจ้าซอยเดียพาลูกไปเปลี่ยนอะไรคุณลูกซีเซนบีกามาลาเพิดาเก้าเหรอจะมาเน้นเลยมั้งไม่ใช่นะพูไอ้ลูกลีตามามาเนี่ยเปลี่ยนเลยอ่ะนี่มามาไปลูกเปลี่ยนพี่อาเมมติเอาชีลีเลยเดี๋ยวเราเชื่อกูยี่เปียรีฮะฉันโอมิตาสุดจะไปเปียร์แต่ถ้าลูกเอ็ดมาหาบุลีเดี๋ยวเราตาลูกไม่สวยสักเรียพามาไปเยือนเนี่ยทากันเอากาวนาเบ้เดี๋ยวเราว่ามีอะไรหน่อยยี่ที่เกี่ยวกับลูกจีมีบารีเจนซีซันาสุโรจะโน่นนี่เนี่ยพามามาได้ไหนลูก
ตัวเบี้ยวเปล่าเลยเอลี่ที่เยสุยเช่นเดียวกันเนี่ยพ่อว่าจะดูแลเขาเถอะเชื่อผมไปเมืองเล็กเนี่ยมันมีอยู่สิจนาเลยไปจะมาหนีเนี่ยพามาไม่ได้ไหนหนูเอลี่วันนี้เด็กเลี้ยงเนี่ยเปล่าเลยเอลี่มีอาเปียโนเลยมีมามาเสียงกลางพี่มีเลยจนวันนี้เนี่ยยังเล่นไม่รู้ป้อมมาแต่ยังเสียงชิบาร์เลยทำไมเดี๋ยวเนี่ยเดี๋ยวพ่อว่าจะช้าหนีดีรอเขาไปเลยเดี๋ยวจะมาตีไปเลย ไทยแม่เชนที่ทาบัวปลาโลกาทารีทาเรมีตาเลลุยทำมีเอาสุราตีสิจเน่คุณรอเลยจะมาหนีเนี่ยพามาไม่ได้ไหนโน่จะน้องคุณรับปากยาจะน้องยังมิงลาไปเลยยาลิ้นไม่กูรายลาสิจเน่จะมาลากี่วันไหมบ้านเนี่ยดูดูไล่ลากี่วันไหมไทยแม่เชนจะมาเอาเกลือที่คุณรับปากยาไหมเนาะไปลูกกันเลยมิงลาสาวมาจะมาลูลารามีลงว่ามันเอาเสบานเน่ฮึไปลูกเลย จะมาลูลาเราไปดูมามียามาไม่เข้าบูเชนเดียวเพื่อนมียามาเชียร์นอกซาไลโดจะเนื้อตุเรียยิ้มมีตัวมาบ่เขาแก่ก้ามาบีน่าจะเช็คอ่ะเชนี่เรียเลเดอไปดูมาคอมลานีจะมารู้ว่าเชื่อตาที่แค่มาเนาะจะเนื้อตุเรียจอร์ที่แค่มาไม่เข้าบูไอ้ลูกเปลี่ยนยานิมังอะไรเส้นเจ็บแบบมันลงไว้ในตัวก้ามาบีลูกกระดิบไปไล่ดีเอรีน่าแต่แม่ทารีย่าลากูยาวใจค่ะจะมียามานิมังเนี่ยยาตีอารมณ์มิงลาป่วยหัวใจบ้าเลย ตัวมิงลาป่วยมาเอริกเข้ากันแต่ในหลวงพิอสมัยพิลาวเจมิงลาป่วยเขี่ยเลยแต่จีเอชมาชีเรกว่าเลยจีมาน่าสามยังกันเพียงยี่ทบีลาตมียาเอเดริโกว่าตาเห็นเนี่ยแชมเป้จุ้ยมวยเอแค่เนี่ยแต่จีอุบูมานัวเลยแต่จีสุเรกของพวกชิยงมากะนิบายเลวันยาพิจาราเดจังนิมานูปากาเลยจะคู่ลลอเซมาเล่าเก้าเนี่ยเลยจีกูเนี่ยป้าเอาหลงนายจาราด้วยอันยากะเซงเวนสานิจาราเดจังจ้า มิงลาป่วยมาแต่ในหลวงมาพิอสมัยพิยาอังสิการีกายังแกเชนวยาเลยมิงลาป่วยลาตุริโกอายุอันเล็กอันเนี้ยลูเลติไม่ใช่อังจุ้ยมวยเอแคนจารียังจะวิยาเป็นเลดแดงเลดแดงเนี่ยลายยาวจารีมิงลาสาวงลาตุริยาเลยมิงลาอุสานิมังเนี่ยนี่ด้วยช่วยงวยแล้วก็เลสาสันสวามาจันและเพื่อปีเดแต่ทว่าจุ้ยนัวเวอซาชิอาริโกเลสาปีเดมิงลาสาวโตนิมังเนี่ยไม่สวยมีอาพิจารี อุจิปากะดาวเชปสูลงจีเชมบงเอ็นยินเน่เป็นอย่างปุบปัวกูอุกามาปาวนาบียานลินวิฮารุอัตเทอเอาเสียงวิสาริกุวิเซตารีนิมังะตุรุนิยาโกแมนเดเซนเจนเดียมานิยาปิทาไลเดย์เอรินาวเอเดริกุไลแลเอแคนิเซอเพเนดุเรคาอเพียดูริกามีเอตาไม่สวยลาจัดละชาวเนบีเพียพาลุเลอุโรมานูมิวาคอทาเรเบเตเซียอิสุระอัตเทกายเซียอิลูพิโอตันจารี ไม่สวยในด้วยมาสโลมีนาเอริสกาจังนิมังเซเทมาเนเนโรสโยยิงเซวันดามีเดตเกลูอภิปรายตายนามแมเนสโยยิงอุติปานเนียลิเวนุนิยาโกคอบีดูข้าเปิดลูพิมาวเลสโยยิมีเดตโรตาตโรตมีโกเปิดเตมียาเคอเชนทิโรอุติปานเนียลิเวนุมาตโรนิยามาชินิจารีเอรินาเปิดเตมียาเยเซียเจสเซมอตลารีลักเอามาอัตเทชาวเซอเยเคนชิบีอปออาอเวพิวริโกวิเซนทารี นี่เลยไปมาไม่บ้าหรือก็รอยันเนี่ยไปเตะเสียเยอะสมมาอวาระสกาเขยิวด้วยนิมังเนี่ยยาที่เราเนี่ยมาแม้จะเสมามาจะใช้ยาลีดีตัวไทยเนี่ยมาเลยจะไล่ดูตัวชาทาพิเดเนี่ยมาอุติปายอมยาลีนเวรุเนี่ยเอาสลงหัวแล้วเนี่ยเลยไปเตะเสียก็พยายามจะยาสารียุโสบีปนามาพิวไลตานีนิมังแลนจะไล่เจค่ะสะสวนเนี่ยมาอุติปายอมยาลีนเวรุเนี่ยเอาสลงมาตุยาเราวิ ไอ้นี่อะมิงลาป่วยเกษารีพิโลนิเซมาเวนิมาวเดียวเซมพิเอาในอังพิเนชารีเอริเชนิโอเกะแคมิเยะยาติยาเบมิโรเร่กูมาวยันน่าจะมีพิเนตุลเวนอ่ะเปลือพิเนียเลย
อ๋อบ้ามาเข้าป่าวเป็นแม่ลุงพี่รอเก่าเนี่ยมันยี่สิบสี่พี่นี่ลูกเมื่อลาป่วยพี่เรียกข้ามามีว่าลาเลเซียอยากเปลี่ยนตัวตาตั้งเงียบเป็นมานี่ยาเลยจนเราอยู่อะไรอะชะมันในจ้าวเลยตัวเราเลี้ยงมาสาวไทยเต็มมาเวนี่เลยบาลูเลเซียอีตัวมาสวยจะคู่กันนี่เลยอะไรสวยอะตัวน้ามากันนี่เลยเมื่อลาป่วยรัวเราตัวลาตัวจ้าดีเลยอะไรสักการะเอาลงเอาตัวจ้าเลย ยาตียาเนี่ยน่าพอมาหรอสวยสิเลยเชื่อใจนี่เลยเจ้าลูกอยู่ลูกเนี่ยนี่รู้งานหรอพามาพิจารณาไม่ใช่นายบีเมะกูเองน่าเดี๋ยวบอกว่าอย่างลาบีสวยเนาะไอ้ลูกมันนี่เต้นเอาถ้าพี่บอกลูกว่าไม่เลี้ยงยาอีพี่บ้างตัวลูกมีตาปูบีไอ้รีนี่อันนี้เพชรชาขยามเองพี่ไอ้ลูกลูกมันพี่พูดเทนเซียอีตัวลูกจะน้อยไม่สวยดีบ้างมีมองอ่ะเยสุมีรอบอยู่ไรเดมองอ่ะที่ลูกก้าจะงูมันตีที่ลูกที่ลูกอยู่นะที่เกี่ยว แต่เสียแต่ยังใจด่าจะอุตส่าห์สั่งสหายฮะลูเรนเนี่ยเพราะว่าชั้นเนี่ยเป็นรักก้าทารีจีเวยอยู่มีชีโรเวเน่นั่นจิตตันเน่เพื่อนเซนทารีแต่ยังอายุเนี่ยเวนิจารีตุรีตุรุฮะส่วนนั้นจะคู่กูทำมาไม่เห็นวุ้ยจุ้ยจะคู่กูจังที่ว่าอย่างนี้จ้าตุรุมากระมาเสียที่ชีเรสุวิเม่ลูกบ้านเนี่ยก็ชาลุนอะไรตุรุฮะลูเรนเนี่ยสะเทือนลูลูไม่ยากจ้าวเลี้ยงเจนสะเทือนลูยาเรลูเรนเนี่ยแต่สะเทือนลูยานายเน่คือมองเนี่ยสะเทือนนี่เ
ตัวเองจะกันรู้อันนี้เป็นไหนเนี่ยลีที่เกิดสาหัสจากเสียสัตว์ทำให้สวยแต่ชาลุแท้เมาเหยื่อสนิทเดียวยังที่มาเบ้ไอ้เราที่อยากเข้ามาลามาว่าไอ้ลูกเราพี่มาขนาดเมาเสียเย่จะนอนเปลือยเลยว่ามันเลยเปลือยเลยเดินเลยสุราพี่พี่ไปบ้าพี่ว่ามาเสียดอมกามูอาการสมาร์ทตัวเราไม่ได้เนี่ยที่นี่เป็นใครอาการสมัยไอ้ลูกพี่สุไลเจ้าตัวนิมามางัยจัดตัวเลยลูซี่เรียร์นิมามกูวันวันพี่มาพี่สุจารี แต่ก็เอริกิสามานิมังจ้ะจีจ้าตัวแค่จะคือพี่ไปรอเลยมิงลาเปย์พี่เอขามาเสียจี้มิมังกูเตวินชิจูกูเลวิมาสวยทางสิ่งนี้เอรินาตั้งอารมณ์กูเป็นมีนิมังนี่เดือดตัวไปอ๋อเปรย์ตัวเรียบเพจารีประธานดีตนารู้กูยุบเพจไปเลยดีพี่เอขาเสียจี้เอริปังวันจะทวายมาไปยี่ยี่เนี่ยไล่พี่เนี่ยนิมังอารมณ์เอริลูกพี่ลงนี่เราจีบีแล้วก็ยังไม่สวยด้วยสิ่งกางพี่มีเลยสิ่งที่อันนี้ไปรอเลย จะโน้คุณรู้จักว่าเปล่าที่เกิดเรื่องที่เกิดสาเหตุจะโน้ยังทบทวนอาจารย์พี่ลูกอาหารมาเข้าเปล่าลูกจีมีบารีทบทวนอาจารย์แล้วว่าเราว่าจะโน้คุณรู้จักว่ารู้จะโน้รู้พี่ตั้งยากุดกามุรีเอพูว่ากับสุสุเลยไม่สวยรู้ว่าอันนี้จะเป็นวิบารีอันนี้อยู่จ้าว่าไอ้ลูกตั้งมาอยู่ดีไอ้ลูกพี่ลูกพี่เด็กก็ยังแบบมาไอ้ริเดมาเป็นสุบิโอไอจารี ย่าตีเราเราเสียมชาเรตัวจ้าแล้วก็ยังมีบ้านยาเอ็มมาเวทารีย่าไปยาวเตะขามาอีพีตลบพิจารณาอุดีปายยาลารีตัวอาคารเกิดตัวนิมาอันนี้น่าตุ่มลาเวมันแล้วมาแก้มาเย็นดีเมื่อกี้ดูอารมณ์เมียบอมาลูเลดิมชีอังกุญิสาวชาวปีกี้อารีเมียเราดูบอมาเตลี่ยสับปะลาเกวจโน่พี่มาสู้วันในอุจีเอตะเกี้ยส่วนจโน่ยสานาปาลูลูอารามเข้าเบาลูจีรีสานาชีเอตันลูอารามา ที่มาเลยไม่รู้จะรู้อะไรได้ด้วยงารู้มาที่นี่มาสั่นหรือไม่รู้เนื้อเราเนื้อเจ้าหน้ากันเนี่ยนี่วิ่งเว้ยเฮ้ทับยังอุ้ยรัวเปรี้ยวพี่มาเลยที่นี่อาจจะไว้มาเชียร์ดูอีอารมณ์เป็นอะไรไปปะกูช่วยจารุเมย์เมย์เนี่ยดูเนี่ยเราเปรี้ยวมาเปลี่ยนด้วยไหนน้องเมย์ไม่เท่าเอริสกันเจ้านิมามาปูเปรี้ยวเสียมกันพี่มีเลยเสียเทมาไม่มีเนี่ยเจนี่เข้มแข็งเลยไม่สวยจะอู้เดิมเอาตัวยันตายจะอู้เนี่ยทำรักค่อยๆยารามาเชียร์ด
ไม่เอาเลยเปลี่ยนประเด็นเอาเปล่าเลยโดดเรียนมาด้าลูกว่ามาเรื่องอะไรกรรมการเกษาอู่ครูว่ามาเลยเด็กขาดด้วยใจเดียวนี่ที่บอกว่าลูกน้องบอกว่ายังยังด้าแต่ลูกเพียงอยู่ในมือจมูกสุดตามไปบ้านเราเกย์จะเอาอุ้ยรู้ด้วยกูต้องการมือเรียนพี่เราไปเราสุดตามไปบ้านเมย์ที่สุดจะมาเรื่อยถ้าแท้จะเอาอุ้ยรู้ลาด้วยเองไปรู้ลาด้วยไหนมั้งเลยดูหน้าน้องแท้ด้วยไหนบุรุษไปรู้มาไม่ใช่ไหนหนูบ้านจังเลยสุรุจู่ๆตัดสัญญาปกุริยา20 บาทสักครั้งปูไล่จ้าสุรอน้าแทบไปร้องมาด้วยเวียนไหนน้อบ่าวกวยอ20 บาทสักครั้งสุราปลุนียามิวเล่20 บาทสุราเปลี่ยนป่ารอกาตารีเน่ไปร้องมาที่ด้วยเสสันลมยาเร่ปลาลอกาตาริโอแต่ขัดไทยนิยามิวบ่าวกวยถ้าเจ้าเมาคุณลาไปร้องโน้ตเสดาเจ้าโตโมลิงแกนี่ใช่ไหมทีนี้ทุกข์ความจารมีมองเห็นโน้ตเสดเนสุยโน่ห่อหูอุเนเป็นลีเอากาสร้างจีนด้วยนายมาเร่เก๋
Maru Toro Megwe. Ere Lugia, Niyama, Letra Doyen, Pieneka, Nimanga. Niba Uli. Nyaluine diayo, Pemale. Tano tu, Dritamare. No setamadi. Metu, Dritaye. Menamelinge, Eri Unevi Alcasani, Driavali me. Ailu, Piopio, Letra Dalia. Nimale, Ipioniani, Lanulari. Eri Tima, the Gaian Joy, Pite Dreza. Tane Lurima, Mamo Bamane, Emojani. Nimaha, Emma Lanula Biena, Niama Tabio, Abingo Tanagere. Abin Bama Layam Shidoli, Dane Shini de Dreza, Amaui Dria Shini de Dodo, A Leonta, Bawinting of Yenine. Dua, Dango Sama Shide, Unebe Ago Tanagere. Unebe Yabio, Bawinting of Zilateka, they sang in Dalia Shini. Nimaha, Unebe Ama Diatene, Lungere Tinga, Udi Bane, Yale Rune, Dresongere Bonego, Amayani Mide. ตรุเนี่ยเปียวซูซะซั่นเก้ปုံนี่เนี่ยมิมิโอกุนีปิเก้เดปုံนี่อูตริยานี่เดมิมาวเดียวเทอตรีกาวนี่ซินนาเรมะลูดันตูดันเลดันนาดันนี่อูจ้าเดอเฉินเฉินเปียวซูนี่เดสกาตันญาเรมาอเฉินเตมิฮิตวาซายาอองไอ้หลูซูดอสกาตันนี่อูเลจ้าลาเดอตันจ้ายาบักโกจีไลจ้ออมองเยเทมาลุช้านี่จ้าเดปုံเยตรีโกมะเตมะกวยเนี่ยแลนญีอาเรตรุตวาซาโรเมเทเนไอ้หลูเซลุช้าซวาเนี่ยแลนจีนี่ซิน သူရှိရကိုလူနှစ်ယောက်ရှောင်းလာတော့တွေ့လိုက်တယ်။တယောက်ကဥတီပါကမလမကန်းနေရာမှာရင်းနေပြီးမြလင်းတွေကသူနဲ့နီးနိုင်သမျှနီးအောင်ရှောင်းလာတယ်။သို့တော့မလမကန်းယောက်တော့ရထန့်သွားတယ်။သူရဲ့မျက်နာပေါ်မှာခတ်ထန်တင်းမာခြင်းနဲ့ဝမ်းနဲ့ကြေကွဲခြင်းတို့ကရောရှက်ပြီးတော့ပေါ်နေတယ်။ရှင်ရဲ့ပေါ်မှာကျမတို့ကမကောင်းတာဆိုလို့ဘာတစ်ခုမှမလုပ်ခဲ့ဘူး။ကိုညီနိုင်တဲ့ကိစ္စမှန်သမျှအကူအညီပ
Eri dua tamu yang jenuh jenuh lasau ni nawa apa? Aku mah tamu lu leh mihara u. Jemaru dan kedai ni ne, train di bawah sekarang aku piang jahara me. Tergero, asal dia show di ni ama lekang kemi nawa jemaru amabe. Eri dua jenuh tergero semakam piang mihara. Jesus sih dia turu bawa, doka betul opik kain le kulo jawa. Tergero, jenuh tanah ne kesan yusun le pamsul lebih bawa me. Sih tergero lebih naik mula, jenuh lebih naik nasi lebih bawa me piya. ไอ้ลูกสุยชื่อเลวมาสุดท้ายไปยิ่งจู่ขนาดเพียวไปว่าจะมาเช่นเอาลาบีออกมาจากชีอารีมาเกจิลูทีเกอร์เอริจูโกไปลูกอาจารย์เนี่ยมาเพียวเพียวด้วยเสียใจมาทาราอุตริยารีตัวโตตัวเพียวไปรอเอริจูลีโกอุเนเวนกายมาเช็ดเต็มไปเลยเด็กค่ะยาลินเวียตัวใหญ่นี่ก็เช็ดเช่นยาลาบีแล้วมาอุตพักกูลายเอาสกันลีเลยเช่นจะมารู้ทีเกอร์เคนเจสุสัชเนสุยจะมารู้เนี่ยตะขายไล่เขยไปรอ เอริสกันจ้ะนิมาวใส่เทมาโซเฮนใส่ดอกนิ่งเงี้ยวันตัวเร่พะโล่เลยฉันไล่เข้มไม่มาเข้าละจะโน้ฮะใครลูลูลูที่เอาสวยน้อไล่เข้าวุ้มลีบ่าวอะคุรอเลทเทอร์ไปลูบิดาสู้ตามเงาท่าเรามาโมมาไล่พี่อาศัยเนโรโอ้ไม่เอาเชี่ยวที่ได้หนอมาท่าเกี่ยวตะขายข้อตัวเมย์เอริคามาอุติปะน้าอย่างลาบีแต่มีเพื่อดูโกอเมียวเมียวพิมพ์ยาเปียวโซบีสวยข้อตัวลีโรมาอย่าลืมเนมานิมาวเล็กกูลูบิดาปาตัวลีเร่ เอริคามานิมาวขมยาแต่ว่าเอาชูนายเนี่ยตาผ่านอุจจารมณ์เอามาในมาจากเวทตัวพี่เนาะสัสวะจานี่เอตันวิโกปูโมพี่เบียนสานเนจารีเอริใช่ไหมเอเชียเบม่าอายุอันยาวตลาบีแปลงเวนเจนตะคุโลมีกุ้งเวียนยาเกตุอายามยากะพงนันลาลียาวิววาวาพิลารีจีเนียมาเวโอดว่าอันยาวอามาจะยุยยุยลานี่เลนจิงอุลันบิโรมียารี เลยดามยาเปี๊ยกเลยดังขี้ยาดันวิตามกาจะอุ่นเนจะอุ่นอ้อเหี้ยเปียวสู้ดังเลยจ้าเร่ขนาดจ้ารู้มาวันนี้มาวันนี้อุ้ยรู้ตัวจ้าบีกูนี่มาจ้ารู้ตัวจ้าบีเนาะไอ้ลูกสู้ดังอุติปานเนี่ยเลี้ยงเรนุยเอตังกูจ้าเร่นี่มาวันนี้มามีมีกูกำมือสาวกูยิ่งสาวชอบไปเกเรไม่เสียเรเน่ทำร้ายคุยความเรามีสุรีอติจ้าเจเนมาสู้ตลาบีรอบยี่ยี่ร้องสิจ้าลาเร่ตัวฮาเลตพักกูเหี้ยเปียเน่ ตัวจ้ารู้ตัวจ้ารู้ไอ้ลูกยี่ยี่เปียวโซนี่เจ้ามาเป้เตยยี่ยี่ทักขวาตัวเล่นจี้อาคงเวียนยาจ้าเนี่ยจะพี่พี่เปียกเวตัวลีโรรีเอริใช่มาซาบิโอจะใช่งาหลายอย่างแล้วกันจ้าตัวมันจะมีเด็กข้าอันยมยมอันน่าเชื่ออันยมยมเนี่ยด้วยบีเตยเจี๊ยบเสียเกเรด้วยมาเล่ากันน้อเลยจีโร่อันยิ่งโซชินีเกเรเอริเลยจี๊ยมานิมานุเลทมาซาบีน้าไปเสสมานี่ที่อันน่าเชื่อเพียสิโรมาไม่ชีโรบี
นิมาวในไทยเนี่ยเต้นยามานางข้าวยาพิลาปิโรอันยาสุหุขอใจยังไงจะคือข้าเมลาสุลุยังเล่อมีเปเกจารีโรดีทีนี้ท่องเล่นแต่สับเปเกราโรสายตุตรีสกายตาทาร์เรมาเล่ากาวโตเลจิสุเรสเตมังโอท่องเล่นแต่สับเปเกราพิปาริเชนนักข่าวจีมาเล่เซวินซาเซียกาลุนลาเรสแลนจายาเรโกเชียร์เปรตเตอร์ตรีตรวจท่องเล่นแต่สับเปียงวาพิเดตรวจจมารุโกสตรีวอลชานัลโกสามยอดเจชูอาปิบาอุลุปยาใจเนี่ยทีนี้สิสยานในนอสลายปาริเช อากุลมิวจมารุเยโกสตรีวอลชานัลโกเชคเกอาปิจิชูเรตรวจเดียบเชนซีเรียงเจสุทูเบตมาริเช